ใสเสียงแก้วแก้ว เสียงหวานหวานเสียงอ่อยอิน ละหนึ่งเดียวในแผ่นดินแดนสยามโชคโลกฟ้า บ่มีหน้าผู้สิคืน ละคนทั้งหลาย อาจได้ยินแต่เพียงซื่อกับเสียงปอยทั้งอ่อนแอ คักละแม่ยามเพิ่นฟัง นั่งนอนกะเปิดไว้ ละฟังองค์ใดกะบ่คือ พิมพาน้อย เสียงโอยโอยโอยแล้ว อิน ละยามวาทาวาทศิลป์ บทแสดงออกท่าดูเอา หน้าบ่แม่นลำ ละบ่มีไผสิคือซ้ำ ทำนองอ่อนในหูคอ ละมาละหนอมาพันพบผู้นบมือให้เศร้าไว้ ละผู้อยู่ไกลเซวเซว เว้า ห่วงให้เบาลงจักหน่อยละหัน มาฟังพิมพาหน่อย สิค่อยเว้าให้ม่วนใจ ละแม่ครัวจ๋า แม่ครัวจ๋า ขอเสียงแม่ครัวที่ถืกเลขแน่ บ่แม่นแม่ครัวบอกนำเพิ่นบ่ที่นี่เว้ย เพิ่นบอกแม่ครัว เพิ่นบ่แม่นบอกแม่ ละแม่ครัวจ๋า แม่ครัวจ๋า หยับเข้ามาใกล้ใกล้ ไผอยากเบิ่งโตเป็นๆ นะ ละไผอยากเห็น ไผอยากพบ ให้ด่วนมาทางในพี่ ละไวไวตี อย่าหลงเอสา ไวไวนะ ไวไวแน่ เข้ามาเลยเด้อ พ่อแม่นำตรงกลางรอทอนา มาดูนะ อย่าหาลืม นี่ละพิมพาน้อย หน้าที่คนซาอยู่จนเจอ โอ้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  ว่าเทศมวนเอาเหลือหลาย ละมาละเด้อคุณยาย นักเทศน์ดังมาถึงแล้ว ละขอเชิญเด้อพ่อแม่แก้ว หยับเข้ามา มาล้อมน้ำนะ ละมาแต่แม่ มารับฟัง ละนั่งเบิ่งหน้าอยู่ใกล้ๆ สมใจท่าน ว่าอยากเจอนั่นพ่อนาง แม่นบ่อยู่ มาน้องมาแนงบับ ว่าคือโลกจังสันไม่ได้ติ่ง แม่นพระบ้าคือพระพ่อบ่ใหญ่ ข่อยนี่ละบ้าก็มั่ว เดี๋ยวคิดว่าพ่อใหญ่สมานม่วนพระดีมาได้อ แม่ใหญ่บ้าคักๆ เด้ พระดีมันก็อยู่ทางบ้านเนาะยายเนาะ ฟังเอาเด้อ จังได๋ก็ลูกหลานเจ้าของดอก ฟังขนาดนี้แล้ว ปีหน้าก็เอาขนาดนี้เด้อยายเด้อ ดีบ่ดี ลูกเจ้าของได้ผู้ใดบ่ม่วนพิมพาน้อยมาบัดทีนี้ จ้างก็บ่ถืกเลขจักคนบัดทีนี้ สุขเสมอมัน เสมอมันเครือใหม่ สุขสวัสดิ์เด้อแม่ใหญ่ สุขสบายพวกพี่น้อง ผู้แลจ้องเบิ่งกระผม สำนักเทศน์เสียงร่มโพธิ์ทอง สองฝั่งโขง ชื่อเสียงดังต้ม เอาไปปลูกเด้อ เอาไปปลูก ไผกะจมบ่อยากเจอ ซื้อยาหยัง มาละเด้อ ได้มาพบประสบกันแล้วเด้เน่ เอาเชิญเลยเข้ามาพี่ เข้ามาตี เข้ามาเบิ่ง คิดอยากพ้อมานานเหิง โอกาสดีมาถึงแล้ว เข้ามาแม่ อีแม่เอ๋ย ผู้ฟังเอ๋ย ในมื้อนี้เป็นมื้อดียามกะได้มหาชัยสิทธิเดชพระผู้เทศน์ถืกมื้อว่าง ทางโยมเจ้าจึงนิมนต์ มามื้อนี้ขอเสนอพวกแม่ส้นตามเข้าเรื่องนิทานธรรม เรื่องบุญแก่ผู้ทำ กรรมแก่ผู้สร้างเด้อ คุณโยมมารับชมรับฟังได้ ฟังฟังไปหากสิฮู้ เราฟังฟังดูหากสิออก ฟังให้จบพบบางอ้อ อย่ารอช้า มารับฟังพี่น้องเอ๋ย พุทธมณฑลอีสาน ถิ่นฐานอารยธรรม ผ้าไหมล้ำเลอค่า ตักกศิลานคร มันแกวมากเหลือ เกลือใต้ดินมากมี ผ้าไหมดีล้ำค่า งามสง่าสวนหนองบ่อ ศักดิ์สิทธิ์พ่อปู่จุมคำ รสหวานล้ำบักแตงโม พวกเจ้าจะมาพากันหัวเราะนะ แม่ใหญ่ก็เทศน์บ่ออกเด้ แต่หมู่บ้านผู้ขาตกเข้ามาไม่ออกจัก 300 คนนี่แหละ ไปเอาฟังซีดียาย เทศน์ก็บ่ออก ไม่ออก เหี่ยวหยอดยาย แงดเหี่ยวตั้งแต่ขึ้นจนมาจบยายเอ้ย ไม่ออกทั้งมาปีแม่จังว่ามาแงดเหี่ยว คักก็แงดเหี่ยวงัวบัดทีนี้ ผู้ฟังเอ๋ย เรื่องนี้เกิดอยู่เขตค่ำเขตถิ่น ถิ่นอีสาน พวกคนพาลนั้นมีหลาย บรรยายไปบ่เบิดท่า คนดีมีเสมอหน้า ปะปนกันกับคนชั่ว บ่แม่นตั๋วหลอกต้มหรือเดาด้นแต่อย่างใด เรื่องบุญแก่ผู้ทำ กรรมแก่ผู้สร้าง นี่ละได้ให้เคี่ยวเข็ญเป็นประจักษ์ ผู้ใจหนักไปทางหลงทรัพย์สินดอกของเก้ เลยเกเรหลงบ้าลืมธรรมาพุทโธสั่ง เลยสร้างบาปปาปังหวังแต่เพียงอยากได้ สั่งเป็นอ้ายละนายต่าง บัดนี้เนาะขอกล่าวอ้างตามเข้าเรื่องดอกมันมี เฒ่าทองมียายทองมา ผู้ลูกดกเอาเหลือหาย มีลูกหลายจนเกินบ้านเขา มีสามตัวมีสี่แม่ใหญ่หนูเอ้ย เฒ่าทองมีผัดแห่งบ้า 11 ยังจังอยู่ยัง เกือบแม่นแกบเนาะสั่งมั่งเป็นสังกรลูกเติบกาย เกือบแม่นวายดอกขี้ว่าย้อนเจ็บหลายบัดย่ำคลอด ปากทองมีเล่าว่าเศร้าอยู่ตลอดตั้งแต่สองดอกสามสี่ จวบจนฮอดบัดนี้ได้สามเต้ากับแปดนาง ข่อยนี่อุกพ่อปันฟ้าสิแตกม้างได้ขาดแรงเนาะตรงกลาง หายังเนาะบ่เคยมีใส่พุงดอกเต็มท้อง นี่ติเนาะเพิ่นว่ามีลูกหลายเลยเหนียวน่อง เลยบ่มีคือบ้านเพิ่น อุกหัวใจเหลือเกิน บ่มีคำสิปากเว้า มันอุกเอาดอกอยู่ในดอก แม่ใหญ่ใหม่ แม่ใหญ่นาง แม่ใหญ่ดำ แม่ใหญ่ท่า แม่ใหญ่เงิน แม่ใหญ่ลี่ แม่ใหญ่รอ แม่ใหญ่ปุ๋ย แม่ใหญ่สวย แม่ใหญ่บ้าน แม่ใหญ่เขียว แม่ใหญ่ดอกไม้ แม่ใหญ่แปะ แม่นหันใจบ่หันใจก็ว่าไปโลด หมู่เจ้าจะมาฮ้องนำข่อยเด้อแม่ใหญ่ มื้อนี้พ่อใหญ่สมานมนต์ข่อยมาฆ่าคักๆ แล้วแม่ใหญ่ ลาวว่าลาวสิมนต์มาแก่ข้าวลาวอยู่ ลาวขายที่ได้บ่ล่ะ ลาวสิแก่ข้าวกันแม่ใหญ่ ใครอยู่ลาวบ่แก่เมียลาวใส่นำแม่ใหญ่ เมียลาวเป็นเจ้ามือเลขเด้ มักเล่นเลขขนาดเอาไปหานั่น ผัวบ่ให้ถือฮอดเงินเดือนลาวเล่นเลขหลาย สมน้ำหน้าบ่ เพิ่นเรียกว่าจังซี่เด้แม่ใหญ่ แม่ยิง แม่ย่าง แม่กระถางก้นหัว แม่ใส่คว่ำผัว แม่ขนขั้วลงลาง แม่ย่างตีนเหาะ แม่สอพอสับสอด แม่กะมอดจอเฮียน แม่นายจี โอ้ย มันละบ่เป็นจังหวะสีชมพูจังว่า สมาตอกมัดก้าดำนาแล้วเหยียบในตุ่มเนาะ โอ้ย เมื่อยหลายแม่ใหญ่ ชีวิตผู้ข้าจะเป็นทุกข์ยากปากหมองแม่ใหญ่เอ้ย ข้อยสิเว้าเรื่องผัวให้ข้อยฟังยาย ถ้าแม่นข้อยจับผัวข้อยแลกคู่ได้คือจังแต่ก่อนเด้อ อันแม่นแม่ใหญ่จิต แม่ใหญ่ดาว แม่ใหญ่เกียน แม่ใหญ่ใส พ่อใหญ่หำ หำน้อย หำใหญ่ ก็ซื่อแปลกๆ แต่บ้านเฮานะ ชั่วเฒ่าแล้วๆ เขาสิเอิ้นว่าบักหำย่าน แม่ใหญ่ จะเกลียดเนี่ยข้อยเด้อ อีพ่อเด้อ บัดนั้นว่าสิพาข้อยไปหั่งไปมีแม่ใหญ่ โอ้ย พ่อใหญ่บ้านน้อย แม่ใหญ่ พ่อใหญ่ แม่ใหญ่บ้านน้อย ขี้ลี้ เขาละพากันรวยอยู่บึนๆ โอ้ย ก็แม่นจับผัวแลกคู่ ข้อยบ่เอาแม่มันพอหาบดอกแม่ใหญ่ ข้อยเอาเครื่องตา ข้อยก็เอา อันอ้ายสิพาไปหั่ง อ้ายพาสิมีพะนะ เบิ่งพ่อใหญ่สมานว่าซั่น ลาวรวยบึนๆๆๆ ผัวข้อยละพา กินข้าวแลงมายามใดแม่ใหญ่พาไปสักตั้งแต่ยามมีลูกมา 11 คนพุ้นล่ะยาย เอ้ย เว้ามาละเบียร์ เบียร์ เบียร์ เบียร์แฮง แต่เบียร์โลดแล่นอยู่นี่ก็บ่แฮงแล้ว อ้าว มันจ่มมีหยังเดี๋ยวนี้เฒ่าเอ้ย เว้านำพี่น้องดีๆ จังได๋พานมาหาข้อยล่ะเฒ่านี่ ข้อยเครียดว่าข้อยบ่ถืกเลข ข้อยว่าสิล้มเมียพ่อใหญ่สมานจักงวดก็บ่ล้ม มีแต่ลาวล้มข้อย ข้อยคือพาเจ้าเฮ็ด พาเจ้าสร้าง พาเจ้าทำ พาเจ้าก่อ แต่ว่าวาสนาของเฮามีบ่พอ ก็เลยทุกข์ซักไซ้ เมื่อใดแท้สิโทษแต่ฉันละเท่านี้ ว่าแล้ว เรื่องเสียไปหาไปนี่แม่เบิ่ง ทุกเจ้าหัวเกียด คันว่าข้อยบ่ดับบ่ดี เจ้าเก็บเสื้อผ้าแล่นหนีตามข้อยมาหยัง นี่ๆ เจ้าสิมาเว้าความอันนั้นน่ะ ข้อยบ่ได้แต่งเอาเจ้าพอบาปเด้อ เจ้าแล่นหนีนำก้นข้อยมา โอ้ย ข้อยเป็น คันว่าข้อยบ่ดับบ่ดี นี่ทางไหน โอ้ย ข้อยว่าสิบ่ให้แม่ยายอบ แม่ยายก้าว แม่ยายแขก แม่ยายบัว แม่ยายตวน แม่ยายนง รู้จักเจ้าก็ยังมาเว้า โอ้ย มัน ข้อยบ่ได้ว่าสิเอาเจ้าเด้ ข้อยว่าสิเอากับแม่ยายปุ๋ยพุ้นนี่ล่ะ เชิญเลย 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 ปุ๋ยหยัง ปุ๋ยขี้ไก่ ปุ๋ยขี้งัว ปุ๋ยขี้ม้า ปุ๋ยขี้หมา หรือปุ๋ยขี้คน ปุ๋ยเดียวนี่ล่ะ เจ้าหักแล่นหนีตามข้อยมาก่อน ข้อยก็เลยบ่ได้กันกับลาวซ้ำ แสดงว่าแม่ยายปุ๋ยบ่มีบุญวาสนา เห็นขาดำลาว เกี่ยวกันอยู่ว่าซั่น 5-6 ปี บัดสิได้มาได้เจ้านั่นตั๊ว เจ้านี่มันแต่แถมเลี้ยนแต่ฟ้า เขาแต่งมาให้ข้อยแล้วเจ้านั่นน่ะ เฮ้ย บ่อยากได้พอดี คันข้อยบ่เมาเหล้าจ้างก็บ่ได้ข้อยมื้อนั้นเจ้านั่นน่ะ คันเจ้าบ่ติดว่าเจ้าดำจ้าง เจ้าก็บ่เห็นขาอ่อนข้อยคือกันล่ะ เฮ้ย ภาษาหยังลองเบิ่งเถอะ อาจสิดีเหมือนว่ามันคือบ่เป็นจังซี่วะ มันสิเป็นหาสแตก มันสิเว้าหลาย จะไปเว้า ข้อยประกาศแล้วนี่ เออ ข้อยประกาศแล้ว ประกาศหยัง ประกาศรับสมัครพระสองอัตรานี่สิมาเข้า ส.กวีโปรเจกต์ ตายแล้ว ห้าเรื่องข้อยสิเอาลงซีดีเนี่ย เจ้าสิโลข่อยกับวงนั้นเสียเท่า แม่น ไปเลย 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 บักแหล่ ให้บอกเล่นบ่เป็นตาสแตก โอ้ย ปกติได้ ข้อยสิฝึกใหม่เฒ่าเอ้ย ฮะ เป็น ส.กวีโปรเจกต์ ฟังแต่ว่าโปรเจกต์ อัดลงซีดีซื่อๆ แต่ว่าบัดรับงานก็ไปสามองค์นี่คือเก่า ก็ 5 ขวบก็ได้ เอ้ย เขาก็ฟังแต่ว่าโปรเจกต์พิเศษเนาะ ไปนั่นเด้อ เขาก็เผยแพร่ผลงานนั่น การเขียนของเขาเจ้าซั่นตั๊วเนาะ เอาก็ธรรมดาล่ะเขา ก็ฝากชื่อฝากเสียงไว้ซั่นตั๊ว เฒ่าเอ้ย จ้า ข้อยบ่ว่าดอก เอาคือหันใจใหญ่ปานคักสิไปนำเยซูสีติ ก็บ่ล่ะ กะปู ว่าจะคือหัวคักจะไม่ใหญ่ เจ้าชื่อหยัง อ้อยกะตัดแล้วเด้เฒ่า ฮะ เอาแม่ดำจะคือบ่ดำคือผัวข่อย ดำขี้ดีเนาะ อ้อยก็ขายแล้วเด้เฒ่าเอ้ย ขายอ้อยแล้วแล้ว ส่วนไฮ่ที่เฮาไถตอเก่ามันออกได้สามตอแล้ว สามหุ่นแล้ว ข่อยก็ไถออกแล้ว ข่อยปลูกแล้วเด้ล่ะ แล้วเบิดทุกอันแล้วเฒ่าเอ้ย ข่อยเลยอยากไปค้าไปขายหงายมือคือแต่เก่า บ่ได้ไปโดนแล้ว พี่สาวเป็นตัวบ่ได้อยู่ด้วยเนี่ย เตรียมไว้ได้ไหมนะ ได้ยินบ่เฒ่า ได้ยิน จะบอกหลานเจ้าว่าหยังเฒ่า โอ้ย บ่แม่นหยังดอก บอกไปโลด บอกว่าแจกโลดว่าติ อย่าซ่าๆ เด้อว่าติ แม่น คันซ่าเพิ่นก็บ่ได้ตัวเนาะ เอากะเด็กน้อยเนาะเฒ่าเอ้ย คอยบอกเอา คันบอกบ่ฟังก็บอกกอกทำหัวมันโลดเฒ่า มีแต่ก็สิเตะกัดคอมันล่ะเฒ่า เอ้อ โอ้ย สิแม่นย้านแต่แม่ออกบ่ได้เนาะ อันนี้ก็ได้ ก็ย้านเพิ่นบ่ได้ไปปลูกเนาะ จับเอาเองโลด ผู้ใดอยากได้ก็ได้ เด็กน้อยมันบ่ฉลาดปานใดดอกโยมแม่ เอาอีหยังล่ะมาแจกเพิ่นน่ะนะเฒ่า มีแต่สากกะเบือยันเรือรบ ในบักฮุ่ง ในบักบวบใหญ่ ในบักแปบ โอ้ย สารพัดได้ก็จื่อบ่ได้ มันหลายโพด มันสิคุ้มค่าของแจกบ่ล่ะเฒ่า คุ้มค่าบ่คุ้มค่า มื้อนี้มาแจกแล้วล่ะ เฮ้ย ข้อยก็ว่าอยากไปค้าขายหงายมือคือเก่า ไปทางเมืองไทยเมืองลาวพู้นแหล้วเฒ่าเอ้ย แต่ว่าอัน ข้อยสมัครคิดยากแท้บุล่ะ คิดยากหยัง งัวนี่นะ มาสมัครถือคักแท้ ขาลง ลงแล้วลงอีก บ่มีขึ้นจักเทื่อ ข้อยละคิดยากหม่องนี่ล่ะเฒ่า คันไปซื้องัวเขา เออ ไปขายน่ะ ข้อยย้านมันหลุบทุนว่าเฒ่านี่ แล้วเจ้าสิเฮ็ดจั่งใดนี่พ่อสู ข้อยว่าอยากของัวนำเจ้านี่นะ เอาจักโต เอาจักห้าแม่ก็ได้ดอกเฒ่าเอ้ย ให้เจ็ดไปเลยงวดนี้ 57 บ่ คิดว่าอยู่ เออ นั่นน่ะ บอกแม่ใหญ่ตีของนั่นน่ะ ลาวเป็นเจ้ามือเลขนั่นล่ะ เมีย นั่นนี่ติ เออ นั่นล่ะ นี่ติเมียพญาสมาน แม่น เอา อยู่ในกระเป๋าลาวบ่มีเงินได้ มีแต่กระดาษกับปากกาเด้อนั่นน่ะ มีจั่งใดเนาะ พญาสมานลาวหยิบไปหมดแล้ว 9 เดือนลาวบ่ให้จับเลย เขียนไว้ในละ 57 นั่นน่ะ ลาวบอกไปว่า อันอาจารย์เตะใส่เมียผู้ข้าเนี่ย ลาวมักซื้อเลขเล่นหวย เพิ่นว่า เขียน พู้นๆๆๆ แม่ใหญ่นี่หากระดาษกับปากกาแล้วบัดเนี่ย เออ แม่ยายดำนี่ล่ะ แม่ยายดำนี่ล่ะ แม่ยายเต็มกับแม่ยายดำ เขียนไว้แน่ ดำเต็ม ดำเต็ม เต็มดำเต็ม แล้วก็ดำเกินตัวนั้น 57 58 59 60 61 62 63 64 65 มันสิบ่ได้ขายหน้าไปซื้อบ่ได้บ่ซื้อ ซื้อแม่มันแต่ 00 ฮอด 99 โลด เฮ้ย เฒ่า เออ สมมุติว่าคันเอางัวห้าหกแม่นี่ไปเนาะ ถ้าไปฮอดทางเมืองไทยเมืองลาว ราคามันขึ้น มันบ่พอสิรวยย้อนดอกว่า ขอเติมอีกแน่เถาะ เอาหยังอีก ข้อยอยากได้ควายอีดอนดังแข็งกับบักตู้เขาเล่สองแม่ลูกนั่นนะ เอาแล้วแต่เจ้าเป็น ข้อยบ่ว่าดอกพ่อสู คันมันสิร่ำ คันมันสิรวยเนาะเฒ่าเนาะ ข้อยซังมันว่ะ ซังหยัง มันดังแข็ง ยามข้อยเอามันออกคอกไปล่ามอยู่ตรงไฮ่ตรงนาว่าซั่น ดึงกึ่งจึงกึ่งจึงกึ่งจึงก็บ่ไป มื้อหนึ่งมันแก่ข้อยข้ามคันแท่นาเขา เออ โอ้ย ข้อยละสิดึงมันไปทางหนึ่ง มันละหิวน้ำ มื้อใดบุมันดึงข้อยไปทางหนองน้ำ เออ ข้อยดึงกับมัน มันเฮ็ดข้อยหัวสัก โอ้ย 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 ข้อยก็ตื่นเพิ่นหาผัวบักแหล่อีเหอะ โอ้ย ก็กล้วยหัวกันแล้วไม่ใช่ที่นี่ บัดนี้ละแม่ออกสิเหี่ยวแตกก็วันนี้ละ ข้าก็นั่นเมียพญาสมาน ปล่อยพญาสมานเดี๋ยว เอาซังมันเฒ่า เอาเปลี่ยนคอกซะสองแม่ลูกนี่ เอาแล้วแต่เจ้าเป็น แล้วแต่เจ้าเป็น เออ คันจั่งซั่นข้อยสิโทรใส่พวกเขาก่อนซั่นนะ อันเจ้าว่าจั่งซี่เด้อพ่อสู จั่งใด เจ้าเคยไปค้าขายหงายมือสู่เที่ยว สู่ครั้ง สู่หน สู่เทื่อเนาะ เออ ข้อยบ่เคยผูกคอต่อแขน ข้อยบ่เคยบายศรีสู่ขวัญน้อยให้เจ้า แต่ว่ามามื้อนี้ข้อยเลยอยากบายศรีสู่ขวัญ ผูกคอต่อแขน แล้วก็เว้าความทุกข์ความยากให้เจ้าฟังแหมเฒ่า เอายังบอกบ่พออยู่ติ ความทุกข์ความยากก็ได้ บ่ ก็ยังสิเว้าอยู่ เว้าสามมื้อก็บ่พอดอก เอาเว้าก็เว้า บ่เป็นหยังดอก เป็นหยัง เพิ่นมาเบิ่งหยังน่ะ อยู่ข้างกำแพงนั่นแหม ใส่ นั่นแหม ใส่ นี่แหม โอ้ย เคยเห็นบ่หลอกบ่หลอก คือจั่งเบิ่งหนังกลางแปลงได้เฒ่า คิดว่าอยู่ ข้อยเห็นสมัยตะกี้นะ คนมันบ่มีเงินซื้อบัตรเข้าไปนะนะ เออ ในง้อยหิ้งหัวเบิ่งจั่งซี่เลย ใครตัวข้อยแม่นขึ้นบนเครื่องพวกต้นไม้อยู่ตัวเบิ่งอะ สมัยคือโบราณเด้ เอ้า เขา ข้อยโทรหาหมู่หาพวกก่อนเด้อ แล้วบัดนี้ ยาวเฝ้างอยดอกเงาง่วง ชนทั้งปวงให้ฟังก่อน แม่ใหญ่เอ๋ย ลาไปฟังเทศน์ นั่งอยู่โน้น สิได้เกิดเป็นขี้เกียมกับแก่ดอกแม่เอ๋ยนะ ละเชิญศรัทธาทุกท่วนนา ถ้าอยากให้ฟังดี ละเชิญเจ้าจกเอาใบแดงๆ เขียวๆ ตื่มแถมใส่บุงทองเหลือง ละเมื่อยแขนขาลุกกระป้อน ไปนำกันให้ถูกท่าเด้อแม่เด้อ เพื่อกำจัดโรคา บรรเทาทุกข์ผู้เดือดร้อน มาฟังเทศน์ดอกใส่กัน และในตอนนี้ อัศจรรย์กระใจโอ นายข้าวสารอยู่ในหู สิยอคอขึ้นตอดไก่ ละไม้ไผ่อยู่ก่อ สิยอคอขึ้นใส่สาง ดอกปลาย่างทะยานเต้นตะคุบแมว ละผู้ฟังเอ๋ย ละยายท้องอายุ่งปันแล้วเนาะ ถือแควสัมผัสเราติดตังบ้าน ละไปเด่นโอ สิสงสาร ปล่อยแล้วออกจากแคว ละแนวว่าเขาหวังได้หวังกินเอ้ย จังอ้างบ่วงเขาหวังเสียง จังเฮ็ดบ่วงเอามา หลอกดอกแซวลง ละยายต้องมา พออยากคุ้งกลับกายตอนเป็นสาว สิบ่เอามันเลยแฟนกันทุกคนจนตัวมวยนะ ละถือคนสวยเจ้าสิแย่ เอาบ่เป็นสิเป็นเนา อย่าคิดว่าแต่สิเอา เอาพวกผิดโอแล้วตี เขียนวิบ่เจริญ ละว่าแล้วจึงเรียกเอิ้นลูกสาวใหญ่คนที่สาม กะเจ้าผู้โสภางามมาแต่งเตรียมมาถุงเป้ อันใดเด้ที่สิให้เตรียมไว้ไว้ เฮ็ดให้พ่อลืม บ่ได้เลยเนาะ บั้งปลาแดกแต่เทื่อนั้น ให้เตรียมไว้ยัดใส่ถุง แล้วเฒ่าเฒ่านี้เอ๋ย ไปแล้วฟ้าวต่าวโค้ง กลับคืนถิ่นดินอีสาน กะอย่าจะไปโดนนั้น ผู้อยู่หลังสิค่อยเก้อ ละห่วงคุณเด้อ ผู้ไปค้าขายงัวควายนำบ้านเพิ่น ทุกข์ครอบอยากได้เงิน มาจุนเจือดอกจ่ายใส่ ยามเจ็บไข้ได้ใส่ยา ละแม่ดำเอ๋ย สิให้รวยกะบ่รวยดอกนา คือปานเดินดอกเมืองไกล ละเขาไปไกลคือละมา ดอกมั่งมีดอกดีได้ ละแสนเหลือใจละทั้งคอย ละยายต้องมาได้นั่งจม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  โธ่ พระอินทร์ดาพระพรหม โอปันแนวโอเกี่ยว คือบ่เหนียว ใส่ผู้มีดอกเด้หนอ และสร้างอย่างเด้ ชาติก่อนที่จังได้ถูกทรกรรม จำต้องมาเอคนถูกจนบ่มีแล้ว หัวใจแล้วหัวใจเศร้าเหงาทั้งในยามที่ห้ามละกามเว้ยกามกำแท้แท้กำแล้วบาดบ่แบ เหลือใจหลาย เหลือใจแท้ เหลือใจหลาย โพดไปนาย นายสินคาถา สร้างเป็นไห้แม่นหาได้กะบ่มี ได้แต่เพียงใส่หนี้ บ่มีลื่นเกินหนี้ไป ละมาอุกใจเด้นอ มานายสินเจ้าของเด้นะ อุกใจเด้ บ่อยากเว้า ย้อนชะตาของเฮา บ่คือบ้านของเพิ่นนี้ ทุกข์คักคัก ทุกข์คักคัก ทุกข์คัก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  ทุกข์ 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 คักคัก คัก คัก ทุกข์อีหลี แต่ว่าถ้าแม่ญิงเป็นบ้า ก็บ่ใช่ดอกนะ มันเป็นบ้าว่าไง แต่เสียสีชมพู เสียสีฟ้านะอีแม่ แล้วว่าพระอีหยังจะมาทุกข์คักทุกข์แน่เด้อไง อันแม่ใหญ่ เด็กน้อยแก่กัน หมู่เจ้า หมู่เจ้าก็สิบ่สงสารมัน บ่ให้มันผู้ละบาทได้เป็นใหญ่ จังกล้าเอาแท้ สาธุเด้อ ผู้ใดบ่ให้สักกะลีไปผู้ละบาท 2 บาท ซื้อเลขงวดใดมันจะถืกจักเทื่อเด้อ ไปฮอดไสแล้วล่ะพี่แม่ใหญ่ ทุกข์คักๆ เด้ ทุกข์คักๆ ทุกข์อีหลี เฮ็ดจังใดล่ะพี่น้อง อดลองเว้าดอกเบิ่งดู ละในตอนนี้ จับได้ฝ่ายแล้วสิสู่ขวัญให้ผัว ว่านะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สีสี มื้อนี้เป็นมื้อสันวันดี สีอโมทโศก โศกไม้นี่ละเป็นโศกไม้กัน ขันไม้นี่ละเป็นขันไม้แก้ว พอแต่ตกแต่งแล้ว สิย่อมาย่อมา ฮ้ายพวดหนี ฮ้ายพวดหนี ดีพวดเข้า ดีพวดเข้า ขวัญเจ้าไปอยู่ไสให้มาสา มื้อนี้วันนี้ ขวัญอยู่ภูอยู่ผาอยู่ไฮ่ให้มาสา มื้อนี้วันนี้ ขวัญไปเก็บมอนให้มาสา มื้อนี้วันนี้ ผู้ใดเอิ้นขวัญซอยข่อย ซื้อเอาซะเด้อ 75 ว่ามาเด้อ ขวัญเด้ย แล้วขวัญเอ้ย แม่ใหญ่ใหม่ แม่ใหญ่ใด แม่ใหญ่นาง แม่ใหญ่ดำ แม่ใหญ่ทา แม่ใหญ่เงินละ แม่ใหญ่สี แม่ใหญ่หลอด แม่ใหญ่ปุ๋ย แม่ใหญ่สวย แม่ใหญ่วัน แม่ใหญ่เขียว แม่ใหญ่ดอกไม้ แม่ใหญ่แปะผิด เทิงแปะเทิงผิดปานนั้นแม่ใหญ่ ผิดแปะเทิงแปะผิดละมึงบัดเนี่ย เออ โอ้ย ข่อยเมียหลายแม่ใหญ่ ข่อยบ่ลงแม่มันดอก ข่อยลงส่ำนี้ล่ะยาย ข่อยเตือนใส่ผัวจักบาทก่อน อันพ่อสวย พ่อสวย เบิ่งทางนี้แหน่ พ่อสวย ยกมือ ยกมือขึ้นบายบาย ให้ยกขึ้นลอย อ้ายเหม็นขี้เต่า ไปเป็นเจ้าของใหญ่เด้แม่ใหญ่ มันเฒ่าเอ้ย ไม่หยังครับ โชคดีเด้อพ่อสูเด้อ ไปค้าขายหงายมือ ให้ค้ำๆ คุ้นๆ ให้ได้ 2 ล้าน 3 ล้านเป็นที่ตั้งเด้อพ่อ รักนะจุ๊บจุ๊บเด็กโง่ โอ้ย เฒ่าห่านี่จะแม่นขึ้นเสียงสูงคักซะ ติดต่อเสียงได้บ่น้อแม่ใหญ่ปุ๋ยเอ้ย ปกติข่อยสิร้องเกี่ยวกันนี่ แล้วขึ้นสูงปวดข่อยต่อแล้วบ่ได้ ข่อยเลยเมดเอ็ดเลดเลย สูงบ่ได้ดอก เสียแต่ซุมไทยนำกันละ ซุมตาแตกนี่ก็ได้ ซุมลาวนี่อย่าสุดเสียเด้อ ไปใส่บุปลาหำก็บ่เห็นมาจักเทื่อ ใส่ละปลาหำน่ะ เป็นผู้จังไหนล่ะ ฮะ เพื่อใส่แว่นตานั่นติ มันตีปลาหำน่ะ โอ้ย มาเด้อปลาเอ้ย อย่าไปเห็นเรื่องมาเสียกันนะเด้อปลา ก็ปลาตัวอายุรุ่นนั้นล่ะ เขาก็เอิ้นปลาแล้วเนาะ ไข่แน่อยู่แต่หำบ่ย่านพร้อม ใส่เนื้อยาม นี่ เอาผู้ละสองสาม สามหน่วย ผู้ละสาม เอาใส่เนื้อยามมาหน่อย เฒ่าทองดี ได้ยินเสียงเมียเอิ้นละฮ้องส่งมาตามหลัง น้ำตาพังลิ้นตก ทั้งซื่นใจกำปานนาละ แต่ละเอากันเอง มันเกี่ยวไปไอ้ เนาะปานนี้ 30 ปีได้ข้ามล่วงเวียกการงานทั้งปวง เมียเป็นคนซอยสวนบ่มีเน่งละก็อยู่เสย เว้าก็เว้าซะเถาะเว้ย บ่เคยว่าสิผิดเถียงละ ตั้งแต่มาเฮียงหมอละ จนว่านอนละเนาะปานนี้นะ เจ้าย้ายตู้มาไว้หน้าเสา ผมมักหลาย ผมเบิ่งตอนเช้าเด้อ ไว้ระหว่างขาเต็นท์กับเสา อันนี้เอาใส่ดี ๆ ถือละว่าดี ดียิ่ง ดีจริงๆ ดีคักแน่ละ พูดว่าดีเอาแท้แท้ละ โอ้ย ก็จะไปตั้งบังหน้าไม่ออกดีนิดหน่อย ครับ ผมเบิ่งแต่ใน บอกให้ย้ายหนีเพิ่น เพิ่นเอียงคอเบิ่งพระเทศน์ ตาแตกบ่มึงติซะได้ซุมื้อก็ได้ ไม่ออกเพิ่นสิคอเคล็ดแล้วก็บ่เบิ่งเพิ่น พอได้ยินเสียงเมียเอิ้นละฮ้องส่งมาตามหลัง น้ำตาพังลิ้นตก ทั้งซื่นใจกำปานนาละ แต่เอากันเลยจนปานนี้ 30 ปีได้ข้ามล่วงเวียกการงานทั้งปวง เมียเป็นคนซอยสวนบ่มีเน่งก็อยู่เสย เว้าก็เว้าซะเถาะเว้ย บ่เคยว่าสิผิดเถียงละ ตั้งแต่มาเฮียงหมอละ จนว่านอนเนาะปานนี้ละ ถือว่าดี ดียิ่ง ดีจริงๆ ดีคักแน่ละ พูดว่าดีเอาแท้แท้ละ ดียิ่งกว่าสิ่งใด ถึงสิทุกข์ยากหายละ แต่เมียของเว้าถืกกันละ ส่ำสวรรค์ประทานพร พูดว่าดีเอาเหลือล้น เฒ่าห้องมีได้บุกหมดละ กะเที่ยวทางไปตามวางละ เขาบังเอ่ยส่องสำราญ ชัยภูมิบ่อนนั้น ได้เที่ยวหั้นละ ผู้สู่กอง คาราวานพวกนายคอยละ ก็เลยได้ดอกไปปองส่องตาหนด ลำพญาจนไปถึงลำสนธิ แทบสิตายนั้นไว้ข้าง หนทางเที่ยวแห่งตายาน พวกซุมโจรก็มากมี ละถือวันโศก เฒ่าพร้อมเองเดินทางลุลาบล่วง จนกระทั่งถึงที่หมาย ไอ้แม่อีดอนดังแข็งเอ้ย มึงมาก้มกินหญ้าหยังอยู่นี่ มึงบ่ฮู้จักอีลำสนธิ รัดใส่ลำเจ้าพญา หม่องซ่องเขาขาด โจรมันมักดักปล้นนายฮ้อย หมู่ฆ่างัวฆ่าควาย มึงเห็นบ่ ฝูงเขาไปไกลแล้ว มึงสิมาก้มกินหญ้าหยัง ไปเลย กูแฮงย้านโจรเลย ไป นั่นแหละ กูก็อยากให้มันมาขายขาอยู่นะเว้ย ย้านอาจารย์พิมพาแงบเยี่ยวไม่ออกอยู่ พัดลมมันปินไปทางนั้น ย่มดีๆ นะเด้อ หมู่เจ้านะ ย่มเอ็นย่มดีๆ นะเด้อ เออ ละเฒ่าทองเฮงกับพวกได้ ละไปถึงไทย ข้างัวตางละจูนไปฮอดดอกเมืองลาง ลพบุรีบ้านขายขา หมู่นายฮ้อยก็มากมี พวกนายฮ้อยแวะพักนี่ละ พวกสลุงบ่อนจำหน่ายละพานขนานิคมเดินไกล สระบุรีเป็นที่ยัง แก่งคอยพี่เป็นบ่อนเต้า สระบุรีนี่ละเจ้า เป็นเขตด่านละตอนไป ต้องขายหมูนแต่ที่เดียวละจังค่อยคืนดอกเมือบ้าน คาราวานขายขาก็งัวควายแตกหมู่มูล พวกคนไทยเข้ามาดู เอาเงินมาจ่ายใส่ มาหาซื้อแม่นหมู่คู่ หน่อยหนึ่งนั้นละ เฒ่าทองมีกะลูกอยู่ เมื่อเฒ่าปลาเดินมาถาม ควายตัวงาม เขาเล่เล่ สีดอนแดงเท่าใดนี่ มีเศรษฐีมาถามซื้อ ละปงราคา ว่าไข่แน่ละเพิ่นอยากได้แทนแทน ตูดอนเน่สิว่าได้ เอาเท่าใดกะสิให้ละ ว่าตั้งแต่เนาะเจ้าขายว่าเท่าใดว่ามาเลย เพิ่นสิเผยอย่างเต็มที่ละ เฒ่าทองมีละจึงได้ปงราคาให้ละ 200,000 ปลาย บ่หวาดหวั่น เอาแต่เพียงดอกส่ำนั้น กายไปหั้นละ แล้วแต่เธอ สุขหัวใจแล้วละเด้อ พูดขายง่ายละ กำไรงาม ควายตัวห้ำ ราคาแพง ย้อนถืกตาเศรษฐีทานละ คิดเห็นดี คิดเห็นคำ ที่เมียตานละอวยพรชัย นอดแถมสูงละสูงใจสิดอกจำนง ทุกประการจริงๆ แล้วละ หาหม่องแป้วก็บ่มี เฒ่าทองมาเอ้ย เอ้ย เป็นเศรษฐีละเด้อแน่ละ สิมีมาสมใจหมาย ขายควายเพียงตัวเดียวละได้เงิน 290,000 ละ ผู้ตีของว่าบางทีเราบอก 20 บัดนี้เราบอก 29 พอนะ ส่วนจบเลี้ยงยันได้ 20 ตัวอยู่ รวมสองตัว ตามเปิ้นเว้า ตกเข้าไป 540,000 เอาอีกแล้ว 54 พะนะเรา ซื้อโลด ซื้อนำเมียนั่น พ่อใหญ่หยังก่อน สมาน พ่อใหญ่สมานนั่น ตีของแล้วก็ซื้อเอานำเก่าซะ เอ้ย ตกเข้าไป 540,000 เพิ่นอยากได้ดอกอีหลี ฮอดบ่ตีทอก้อย สมใจข้อยละแม่มาเลย เพิ่นบอกว่าสิซื้อไปทำพันธุ์ ขายเท่าใดก็บ่เบา สิเอาแน่ละจริงจัง ทั้งงัวควายรวมเป็นจิต ข้อยได้เงินเกือบเป็นล้านละ ขาดแต่เพียงน้อ 150,000 ละ ปรุงราคาให้นายเป็นพวกนี้เขากล่าวเอิ้นว่านายอ้อยติดต่อคุณ ต่อแต่นั้นละเฒ่าทองมีก็จึงได้ดอกปันผล จากเขตที่ดินทางไทย เดินทางไวขึ้นกลับสู่สถานเมืองบ้าน สุขสำราญก็หัวอยู่ ยามได้เห็นดอกมีเมงละคำอวยพร เจ้าเป็นจริง หังมีแล้วล่ะเจ้าเฒ่ายายเอ๋ยละ อย่าหัวเหงานั้นดอกเด้อแม่ละ ลูก ซอย ซอย แม่ยายไหม แม่ยายดำ ฟังซอย ซอย ซอย แม่ยายจำเริญ แม่ยายรอ ฟังซอย นกกระแดดเด้าบินขวมกกสะแบง พระนักเทศน์หาน้ำแข็งสิกินน้ำเย็นๆ ก็บ่มี อันนี้ก็ว่าซอย โอ้ย หิวน้ำ มีบ่น้ำแข็งล่ะนะ คันมีล่ะฟ้าวเอามาเด้อ บ้านหมู่เจ้าบ่กินน้ำแข็งติแม่ใหญ่ เฒ่าเอ้ย โอ้ย ค้าขายหงายมือมาแล้ว ครับ มันคือเป็นจังซี่เนาะเฒ่าเอ้ย มันเป็นจังใดพ่อสู เป็นมาล่องจ้องแจ้งอยู่ในกูอยู่ในคิง เป็นหายใจบ่ทั่วท้อง หายใจบ่อิ่มเฒ่าเอ้ย ข้อยย้านข้อยได้ไปนำพ่อใหญ่ทองอยู่ แน่ บ่เป็นหยังดอกพ่อสู บ่เป็นหยังดอก เฒ่าน่ะสิอายุยืนอยู่ ข้อยเป็นบ่ส่วงบ่เซาเฒ่าเอ้ย ไปหาหมดหาหมอแล้ว เขาฉีดยาให้ก็ไคแน่อยู่ ตอนฉีดได้สองสามมื้อ เบิดพระอายยาแล้วก็เป็นมาดอกคือเก่าเฒ่าเอ้ย ข้อยย้านบ่ยืนบ่ยั่งอยู่ดอก โอ้ย อย่ามาเว้าไปตัวทีบตัวแดนอยู่นี่เด้อ เจ้าต้องอยู่อายุยืนเป็นร้อยอยู่นำข้อยเด้อเฒ่า แต่กี้แต่ก่อน ข้อยต้อนงัวควายไปขายข้าตั้งหลายร้อยหลายพัน บัดนี้บ่แม่นเขาสิมาเอาชีวิตฉันติละเฒ่าเด้อ คันเก้าสิไป 10 สิไป ให้แม่ยายเสือกับแม่ยายตา แม่ยายอินไปก่อนเด้อ เสือตาอิน มันห้ามบ่ได้ดอกเฒ่าเอ้ย มันบอกบ่ได้ใส่บ่ฟังดอก อันความตายนี่แขนข้อสู่บาดยาง อยากจะว่างก็ว่างบ่ได้ มันแขนห้อยอยู่คงยามเฒ่าเอ้ย ใจแข็งๆ จักสิยืนสิย่างย่างได้ ใจแข็งๆ ปั๊บๆ ก็สิพาไปหาหมอพ่อสู ไปก็บ่ส่วงบ่เซาดอกเฒ่า แน่ ข้อยฮู้โตข้อยดี โอ้ย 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 แม่นหยัง พ่อใหญ่พจน์ตัวนั้นน่ะ ข้อยคิดออกแล้ว แล้วว่าเทศน์ให้คือจังได๋อันนั้นซีดีนะ ผู้ข้าฟังบักนอนฟังผู้เดียวเนี่ย สุดตอนปะนะ นี่ติ นี่ล่ะพ่อใหญ่พจน์อะ นี่ติเฒ่าพจน์น่ะ เดี๋ยวเรามาสั่งไว้อยู่ ห่วย ว่าสิเทศน์มาหล่อมมาไหลไปก็บ่ได้ตัวสั่น แล้วรัดก็บ่ได้เด้ รัดก็บ่ได้เพิ่นแล้วว่าน่ะ นอนฟังเพิ่นแล้วติ แม่น ฟังจนแกบแล้ว อาจารย์ อาจารย์ อย่าลืมฮ้องไห้เด้อครับ โอ้ย เจ้าจะมาฮ้องไห้ เจ้าก็มาเบิ่งแต่เลี้ยงไก่ข่อยอยู่นี่ เจ้าเพิ่นเลย เฒ่าเอ้ย จ้า เจ้าไปแต่งบังสุกุลให้งัวให้ควาย ม่วนอาจารย์ใหญ่อยู่วัดป่ามาสักบังสุกุลให้แน่เปียง อันหลวงพ่อแดงนั่นติ จักแดงจักดำล่ะ เดี๋ยวบ่ยาก ตัวเฒ่าบ่ยาก บ่ยาก ข้อยสิบ่ส่วงบ่เซาอยู่ติ ก็เฮ็ดบังสุกุลให้เขานั่นเขา เอา คันเจ้าว่าจังใด๋ก็สิเฮ็ดแต่งตามเจ้าหมดล่ะ พ่อสูบ่ยากดอก เว้าเรื่องน่ะว่าแต่เจ้าบอกมา บ้านนี้ให้ไปสั่งจักบาทในเฒ่า สั่งหยังอีก เฒ่าฮ้องมาเอื้อง เอื้องเอื้อง เฮือนกับนา มันสิเป็นบ่อนใดล่ะ ประกันว่าล่ะ ลูกสิแยง ผู้ใดแพง ผู้ใดห่าง จั่งค่อยหาหนทางบัน ปันให้มันเสมอหน้าล่ะ บุตรธิดาให้เผื่อแผ่ละ ไผฮักพ่อละ ไผฮักแม่ ยามเมื่อเจ็บป่วยไข้ละ มันสิส่วนดอกซอยสู ไผเบิ่งดูผู้นั้นได้ละ ปันให้กว่าละ คนทั้งหลาย คันไผใจโลเล อย่าแบ่งมัน เด้อเพียงก้อย มันสิว่าละปันให้หน่อยละ ก็ตามมันบ่ต้องโอน เจ้าบ่ต้องดอกไปสุด กับคำโอนสิเว้าปืน ตั้นควรอ้างสั่งแม่มัน ได้ยินบ่ละเฒ่าเอ้ย ได้ยิน ไฮ่เฮา นาเฮา ทั้งของเจ้าทั้งของข้อย ลูกผู้ใดมันมาเบิ่งยามเจ็บเป็นเอ็นอุ่น มันแล่นลัดแล่นสวน พาไปหาหมดหาหมอ เฝ้าผีเฝ้าไข้ เจ้าให้มันหลายกว่าหมู่ คันไผบ่มาเบิ่งบ่มาแยง ยามเจ็บเป็นเอ็นอุ่น แม้แต่ค่ากิ่งก้อยข้อมือก็อย่าให้มันเด้อเฒ่าเด้อ เอา พ่อใหญ่คำหำสิบ่ว่าติเฒ่า ฮะ พ่อใหญ่คำกับพ่อใหญ่หำก็เลยเอิ้นคำหำ หรือว่าแม่นคำหำ คำหำ พ่อใหญ่โพด ผู้ใดก็ นั่นล่ะ พ่อใหญ่คำกับพ่อใหญ่หำ พ่อใหญ่โพดอยู่นั่น คำก็เอิ้นว่าคำหำ เพิ่นสิว่าหยัง เฒ่าเอ้ย พี่น้องเพิ่นสิบ่เอิ้นว่าฮักลูกบ่เกิ่งกันเด้พ่อ จักแล้วเอ้ย พุทโธ ธัมโม สังโฆ มันก็โลดที่สอนหาหัวคน นาก็นาเฮาตัว ไฮ่ก็ไฮ่เฮาตัว บ่แม่นนาเขาตัว ผู้ใดสิเว้าส่ำใดก็ซ่างหัวปอดมันแหล้ว จักแล้ว แม่ใหญ่เสือดาวดำกับแม่ใหญ่เสือดำจ่อยหมู่นี่ ไผก็บ่ย้านส่ำแม่ใหญ่แปะดอก ว่าลาวมักเว้าพื้นคน คืออยู่ ระวังแม่ใหญ่เสือลาวกินเด้อ ลาวกินคนจนว่าจ่อยหมดเด้ โอ้ บ้านนี้ซื่อโครงกันขนาดเลย พ่อเฒ่าเอ้ย ข้อยคัดออกมาแล้ว วางแล้วคันเลิกละเจสัน หางตีนมือลืมยืนเลือลา เอาหันใส่ไม่ออก ไม่ออก กายานนเนื้อหลุดยินจอยละ เป่าแต่ลม ใจแข็งๆ เด้อพ่อสูเด้อ หันใจเลิกๆ ตั้งโต ลาก่อนเด้อแม่ยอดองค์ที่สิทางดอกละดี ให้อยู่ดีเด้อคำแพง สิห่างไปดอกไปวิน คืนและเวนเคยเห็นหน้า ยากนำสังกะลาบ่เลยวอนแน่ละคงเก เดี๋ยวต้องตายละ กลายเป็นผี บ่อาจหนีดอกไปมุม คุณโยมเอ๋ย ขายคุณ โอ้ย ใจเอ้ยใจนะ ใจ ใจ เร็ว เร็ว มาเบิ่งแม่สูซอยพ่อคุณนะ มาเบิ่งแม่สูซอยพ่อคุณเนี่ย เร็ว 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 ใจ ตายแล้ว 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 แม่สูตายแล้วล่ะ แม่สูตายแล้ว โย่ ตื่นหมด แล้วบอกแม่แม่อยู่ผู้เดียวอยู่อีกเนาะ ผู้ใดเป็นอีหยัง แม่สูตายแล้วล่ะ เร็ว เร็ว ฮะ แม่สูตายแล้ว อีแม่ตาย ใ ชัยโย ว้าย อีแม่ตายแล้ว โอ้ย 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 มึงเป็นบ้าติ กูบ่ทันได้ตาย นางโคโง่อยู่นี่ พ่อสูมันน่ะตายแล้วอะ อีพ่อตายซะ แม่มึงตายจะได้สิมาแซงกูติ สิห้ำกินห้ำมีห้ำมึง เจ้าเพิ่นว่าอีแม่ตายแล้วเนาะ ก็สิได้ไปใส่เงินประกันเนาะ โอ้ย พ่อสูเร็วๆ ไปค้ำเบิ่งหน้า ไปค้ำเบิ่งเร็วๆ เร็วๆ ๆ ไปถ่ายสิบ่ทันการเร็วๆ แม่ อีพ่อเนาะบ่หายใจเลยได้แม่ จักเปอร์เซ็นต์ละ เต็มร้อยได้แม่ ชิงเย็นมาฮอดคอแล้วได้แม่นี่ แท้นะ แม่ ขาลาวแข็งแล้วแม่ แข็งฮอดหัว จะหัวไปละ แข็งเบิดโตแล้วแม่ ว่ามันเสือมันยายจอยมากินเหล้าตี แล้วบ่หายใจเลยเด้แม่นี่นะ คือเสือตาหิน โอ้ คือเสือไปกินหามคำ ตายแท้ทีละ ตายอีหลีแม่ กูเทศน์มา 20 ปี กูจะเห็นบ้านนี่แหละซื้อของกัน กูแต่งมาเลยล่ะ จะรอพอจนว่าสิไปค้ำหำพยาสมานกูล่ะ ตายแท้ทีละ ตายอีหลีแม่ ชัยโย ชัยโย ผัวตายแล้วบัดนี้นี่ มึงเสร็จบัดนี้กูจะเอาผัวใหม่ครับ พญาหาญ พญาสมานแล้วจะมีลูกยากแล้ว กูจะไปมีลูกกับเราบัดนี้ล่ะ แต่ว่า 17 ปีก็สิมีลูก 5 ขวบมานี่ มันเป็นสักยันต์บ่เป็นเตะ แม่จ้า เจ้าสิมาชัยโยโหหิวจังได๋ พ่อตายทั้งคนแม่แม่ ให้นำผัวแต่ว่าหัวนำซอง แม่เอ้ย ก่อนอีพ่อสิตายลาวได้สั่งความอีหยังไว้แน่บ่ โอ้ยหล่าเอ้ย หลายอย่างหลายเรื่อง เรื่องไอ้ พ่อลาวสั่งว่าจังได๋นี่แม่ เอาเอ้ย ยามข้อยตายไปแล้ว ผู้ใดเบิ่งเจ้า ผู้ใดเมี้ยนสถิตรากซากศพไป ยามเจ้าไข้ ยามเจ้าป่วย ผู้ใดบ่มาเบิ่งเจ้าอย่าให้มาเด้อ ผู้ใดมาเบิ่ง ผู้ใดมาเฝ้า ผู้ใดออกมาหลาย เจ้าให้มาหลายกว่าหมู่เด้อพะนะ แม่ พ่อลาวฝากลาวฝังความในใจจากเจ้าไว้จังซั่นบ่แม่ อย่าลืมไปทวงหนี้นำพ่อใหญ่ป๋าหำเด้อ นี่ อีพ่อไปเป็นเจ้าหนี้เพิ่นไว้ติ แม่ใหญ่เสือตาหิน แม่ใหญ่เสือดำดาว แม่ใหญ่เสือดำจ้อย มีหมดเลยหล่าเอ้ย ติดผู้ละ 500 ผู้ละ 100 ว่าให้ไปใส่เลขนำเมียพญาสมานแทนเด้อพะนะ ว่าจังซั่นติแม่ เราเว้าเรื่องไฮ่เรื่องนานี่ล่ะล่ะเอ้ย แม่จ้า เป็นหยังคือบ่เบิ่งบ่แยงพ่อเฮาแน่ เจ้าเป็นหยังจังไปปล่อยลาวถิ่มจังซั่น ลาวกินปลาหมึกตายบ่มื้อเว้น ปลาหมึกบ่ ลาวกินปลาหมึกตาย ปลาหมึกกล้วยติแม่ แม่น คันมันกินปลาหมึกตายแสดงว่าลาวเป็นเป้า คันลาวกินปลาหมึกเป็นน่ะ แม่จ๋า ไปหล่าไป เอาจังซี่ซะ เจ้าไปบอกพญามคธายกมาเมี้ยนสนรากซากศพ มาผูกมัดตาสัง แล้วมึงไปมนต์หลวงตาหลวงพ่ออยู่วัดมาให้บุญเด้อหล่าเด้อ แม่บ่รู้จักคำเฮ็ดแล้วล่ะ ถ้าซั่นเอาจังซี่ซะ แม่ไต้ธูปไต้เทียนถ่าอยู่เฮียนนี่ ใจสิไปเอิ้นไทบ้านไทเมืองเพิ่น ไปบอกผู้ใหญ่บ้านให้เปิดหอกระจายข่าว ไปแจ้งบอกว่าพ่อของเฮานั้นได้ตายเสียจากแล้วเด้อแม่ ถ้าซั่นน่ะใจสิไปมนต์หลวงพ่อแดงวัดป่าพร้อมเด้อแม่เด้อ ฟ้าวไปฟ้าวมานั่นล่ะ พระเณรมีเท่าใดมึงมนต์มาให้หมดเด้อ แม่ มึงจะเรียกที่ฮักจากที่ซังเด้อล่ะเออ มนต์มารูปเดียวก็พอดอก เป็นหยัง โอ้ย มนต์มาคำเดียวก็สวดกุศลาคำ บ่ได้ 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 เอามันจังบ่ปิด เพิ่นสิว่าศรัทธาหัวเต่าบ่เอา มนต์เบิดวัดบ่แม่ มนต์เบิดวัดเลยมีเท่าใด แล้วพระกับเณรใส่ให้ทั่วกันเด้อล่ะเด้อ ถ้าซั่นน่ะใจสิเฮ็ดตามแม่ บอกไปเด้อล่ะเด้อ กูย้านผีหลอก จ้าแม่ มณี ลาพอได้ยินเสียงเอิ้น เดินมากะฟ้าวแล่น กำลังปาดผักแป้น น้ำตาย้อยดอกยาวไหล ยินแต่เสียงฮ้อง ให้ยายทองมาผู้เป็นแม่ พ่อสูตายแล้วคักแน่ ฟ้าวมาเบิ่งพ่อหล่า อย่าคาดตั้งดอกแต่งานนี้นี่ โอ้ย เจ้าสั่งอาว่าอยู่สั่นละ บ่ทันว่าสิเกิดโดน คนเอ่ยคุณ เมืองมนุษย์ มาตั้งกันเอาเหลือหายเนี่ย ละคนเพิ่นอยากให้ตาย เกิดบ่เห็นตายเมี้ยนเสียงติเตียนทั้งปล่อยด่า คือบ่ตายซ้ำซา เสียงคนด่าอยู่ซุมื้อ คือมันละกว่าเขา ยิ้มเนี่ย เสียดายนี่ พ่อพระโบ พ่อพระสวด พ่อพระธรรม น้อสั่งขอ ความสิได้ดีแล้วน้อ พ่อมาตายซ้ำ จ่อยเหลือใจดีดอกหาตำนี่ละ ตูโลเอ้ย เจ้าผู้ผัวมากว่า ไปบ่มีวันมา แม่นของข้าก็ได้เปล่า จอบเมื่อแลงซ้อมมือ เศร้าตนเจ้าก็บ่มางนี่เนี่ย ยามอย่าคิดพ้อ น่าสิหาส่องมองทางใด ไผสิจา ไผสิคุย บาดคำแลงไผสิตาน ไผสิขาน ไผสิเอิ้นละ บาดตนนางนอนบ่ตื่นละ ยามค่ำคืน โอ้ ไผสิเว้า จาต้านก่อนสินอนนิ่มเนี่ย คิดเห็นดี คิดเห็นเขาตั้งแต่กี้ มีชีพอยู่ ข้าเป็นคนแม่นสิจนดอกทนทุกข์ พ่อบ่เคยให้ตกต้อย พ่อนั้นคอยถนอมเลี้ยงเปียงเข้าป่า บ่เคยบ่นเลี้ยงลูก มา 11 คน จนว่าใหญ่ดอกแก่กา มาตายจ้อยละพ่อกูนี่ โอ้ นี่คิดดอกคำหัว บ่เลยคุณพ่อเอ้ยถนอมนะ ตอมหัวใจเด้น้อง เองโอ้ เศร้าโศก เศร้าไห้ เศร้าเสียใจสลาเอ้ย เฮ็ดจั่งใด คนตายก็บ่สามารถฟื้นขึ้นมาคือแม่ใหญ่ซูซี่ดอก นั่งอยู่นี่จักมื้อใดบุ โอ้ย ตอมหัวใจเด้น้อง เองโอ้ บัดพ่อมาน้อตายเมีย มาเด้อพ่อสูเด้อ มากินต้มปลาคอใหญ่นำลูกนำเต้านำเมีย ย่างลงเฮือนไปหาเอิ้นละเตือนเอาสมเฒ่าแก่ไปเบิ่งพ่อของนางแน่ แล้วได้หมดหมดเมียนตายแท้แน่ละตีเด้น้อ ง มาเด้อแม่ใหญ่หนู แม่ใหญ่สี แม่ใหญ่อ้วน แม่ใหญ่การ แม่ใหญ่แปงเด้อ คิดเห็นเขาตั้งแต่กี้ ขี่หลังพ่อออกไปนา หาปูปลาอยู่ในหนองละ พ่อเงยงมเอาหอยนั้น น้ำตาพันนอแตกยาว เศร้าเอา เด้อเฒ่าเด้อ มาเอาเงินแม่ยายลี่ไปซื้อปุ๋ยใส่ดอกไม้เด้อ แม่ยายดอกไม้ก็มาทาน แม่ยายเขียว แม่ยายวัน แม่ยายแปะ แม่ยายลี่ แม่ยายรอ แม่ยายเลิ่น แม่ยายพวง โอ้ย ก็ย้านผีหลอกแม่ยาย ก็ได้ยินธรณีกันแสงแล้ว บ่แม่นลูกข่อยมันสิตายนำพ่อข่อยอยู่ติแม่ยาย หมู่เจ้าฟังธรณีกันแสงเด้อ โอ้ย ใจดีซะเด้อหล่าเด้อ ให้แม่ได้ใส่ฌาปนกิจซะ แม่สิลาบหมาสู่กินดอก ตัวใต้ตารางนี่หมาดำ เอาเลือดหมาดำ เพิ่นว่ามันเป็นยาเด้อล่ะ พ่อนางเอ๋ย คิดไปมาแล้วกาย อาลัยนำโมนกอำ บุญนี้น้ำตาไหลอยู่จนอาลัยเจ้าอีพ่อกลุ่มนี้ นับตั้งแต่น้อมื้อนี้ บ่มีหวังสิเจอเห็น เป็นกับตายคนละทางได้ห่างกันน้อไปแล้ว เบิดทุกแนว เบิดทุกด้านละ เบิดทุกทาง เบิดทุกทางนี้ พ่อนางเอ๋ย แม่นสิเอิ้นกะบ่มา แม่นสิจากะท้อเว้าโอมนี้ ตนเจ้ากะบ่คืนแล้วละนานี้นะ อีพ่อเอ๋ย โอ้ โย โย โอ้ย นานี่น้อมน้อม บัดนี้ หอมดอกจิกละมา คิดฮอดดอกความหลัง ดอกเดโน กะจังว่าหอมดอกหังละมา คิดฮอดละความเก่า กะจังแม่นหอมดอกคันเข้า คือสิเฒ่าแม่นบ่เป็น ละความฮักแพงกะดังเช่น เวรคืนผ่านบ่ได้ปะ ห่วงเด้อห่วงสามี ผู้ตายปาจากไปดอกไกลแล้ว พ่อเฒ่าเอ๋ย กำใดเด้มาแล่นต้อง สองคนเฮาจึงพลัดพราก จำใจจากปะหวนอ้ายมาลูก ค่อยได้เมื่อยมืน น้ำตาไหลไห้สะอื้น แค้นเอิกเกิกกังฟุมไฟ แล้วแต่ไผสิมองเห็น บ่เสียงอำดอกยังไว้ มาโนในมันหยิดลา ห่วงกายามันจิตอ่อน หลอนจากไปเด้อ จังสิหรือดีค่อยได้ทุกคน มาแล้วกะเศร้า เอาอ้างอยู่ในอก อยากจบใจเจ้าเองสิสามกันบ่ตรงนี้ ดวงเลือดดีฟังเมียอาย มาเลยอุ้มเปย ปัญหาเอิงเคิงสัญญา แต่ก่อนกี่ลือหนีคอยแห่งทุกทุน แต่ก่อนนั้นถึงหน้าฝนเริ่มดำเข้า ฤดูหนาวมีเจ้าเอิงหลายยาม หนาวลมมาปานตองส่องเอา นี่ดอกความเอียง บัดนี้เนาะ สร้างสิมาเบิดเกียงละ แป้นไม้ลายบ่ แหมบ่เหลือหรอจังใดแหม ลูกเต้าตั้ง 11 ผู้ 11 คนผู้ตัวลูกเจ้านั่นน่ะแหม ลูกเต้าสิเบิ่งสิแย่งกันเอาดอกแม่จ้า พ่ออาน้องดวงสมรหลอนจากไป เว้ยใจกูนะ กำอย่างนี้มาเล่นตุ่มคุ้มเอาใช้จากน้องนี้ กำอย่างนี้สาดก่อนกี่มานำเกี่ยวดอกเกี่ยวปัน พ่อเฒ่าเอ้ย ว่าแม่นได้อยู่สันสวรรค์ป่าวิมานแม่น ว่าแม่นแทนประทานพรตอนที่มี แม่จ้า อดทนเอาสู้เอาเด้อแม่ ใจสิดูแลแม่เองดอกแม่ แม่ บักพี่เข้าตาบ่แม่ เจ้าเป็นหยังแม่ กูไห้นำผัว เอ้า มื้อนี้จะคือไห้บ่คือเก่า โอ้ย สิแต่ก้มเก่ามันสิไปนำบ้านนำเมืองเพิ่นสิมันก็มีของแปลกๆมาตัว แต่ละมื้อจะคือบ่เซ็ตหน้าจะจังซี่ ดีเลยกูบ่ฆ่าขี้กระเตื้อพร้อม กูเกรงใจบ่ยายสมานกับผู้ตีของซื่อๆตัว ละในตอนนี้ บัดนี้เด้อ สร้างสิมาจิ้มปากข่อย ให้พลัดพรากจากกันไป ไปบ่มีวันคืน สิตาวมาดอกเพิ่น โอ้ น้ำตาคลองเต็มสองเบ้า หัวใจเป็นเล่าๆ มันอก เอา แม่ อย่าฮ้องแฮงหลายแม่ โอ้ย หากินตายเอ้ยหนอ เป็นหยังเด้ จังแลเกี่ยวเอาตนเจ้าดอกดวน เอาแม่ พ่อเฮาก็เบิดอายุขัย แม่ใหญ่เสือตายอินเลย แม่ใหญ่ปุ๋ย เงินแม่ใหญ่ลี่ไปซื้อปุ๋ย วางในตอนนี้ เพื่อว่าความรอดตายนี่ มันแข็งคอทุกบาดยาง วางกะวางบ่ได้ แสนสิไหวกะบ่ฟัง อกหัวใจอยู่สั่งมั่ง ได้เอาอ้างใน แม่ แม่จ๋า เฮ็ดใจดีๆ เด้อแม่ ข้าวน้ำซ้ำปลาเจ้าก็บ่ทันได้กินอยู่เด้อแม่ แม่เอ้ย แม่ โอ้ยแม่ พ่อคนไข้มาด้วยดอกเอ้ย แม่จ๋า แม่อย่าเป็นหยังไปอีกคนเด้อ ลูกเต้าบ่มีผู้ ความตายเอ้ย สั่งหมายจอง ต้องเอาใช้จากน้องนี้ เย้ย มาหาเป็นเสือดาวแม่ยายจอยเอ้ย ใจดีๆ ได้ไหม แม่ ตดแตก เป็นเสียงหยังล่ะแม่ ตดตอน แต่ก็สิมีตดตอน หล่าเอ้ย จ๋า แม่บ่ลง แม่บ่ดอก เมื่อยแล้ว เอา เทศน์ไปก็เมื่อย มีแต่แม่ออกหัวเราะห้าขวบ ตับก็นี่เป็นตาถืกเลขดีอีหยังนี่ ผู้หนึ่งไห้ ผู้หนึ่งหัวบ่นี่แม่ ปาผัวมาเลย ปาผัวมาเลยอ้าย ใจบ่ ใจบ่ เอาเฒ่าปานนี้มีผัวอยู่ดิแม่ใหญ่ แม่ เออ พ่อเฮาน่ะตายไปแล้ว มื้อนี้เป็นมื้อสุดท้าย มื้อส่งสการเด้แม่ หล่าเอ้ย เออ โอ้ย หล่าเอ้ย จ้า แม่เมื่อยแล้วล่ะนาง เอาคือว่าจังซั่นแม่ ตั้งไปโลดหล่า แม่เมื่อยแล้ว แม่บ่ลงหรอก ส่ำนี้ล่ะ ได้เงินคนแล้ว เออ บ่ลงก็บ่ลงแม่ มาเด้อ มื้อนี้เป็นวันวาระสุดท้ายของพ่อเฮา เป็นมื้อเอาพ่อเฮาไปส่งสการเด้จ้าแม่ แม่นละหล่าเอ้ย แม่จ๋า เออ เอาจังซี่ซะ สมใจว่านั่นน่ะแม่ เอาจังใด แม่ก็เฒ่าชะแลแก่ชะล่ามาแล้ว เปรียบเหมือนไม้ใกล้ฝั่ง นางไก่หวย จะสิหวยลงเมื่อใดก็บ่รู้บ่จัก เออ เทิงเจ็บหัวปวดท้องเป็นบ่ล่องจ่องแจ่งแฮงหน่อยแม่ก็บ่มี ให้แม่นั่งรถพยาบาลไปถ่าอยู่ป่าช้าเด้อแม่เด้อ เออ ส่วนสมใจกับบ่าวเอื้อน้องสินำส่งอีพ่อออกจากเฮือนจากซานเด้อแม่ เออ พี่น้องเอ้ย ตังสุตวา เอกสมยัง ครั้งอยู่มา ณ วันหนึ่ง หลังจากงานฌาปนกิจเสร็จสิ้นเรียบร้อยแล้ว อยู่ต่อมาได้เจรจาแบ่งมูล จะเป็นบุญหรือเป็นกรรมที่ทำไม่รู้ได้ การแบ่งมูลไม่ถูกใจลูกสาวคนโต จึงโมโหและโกธาด่ามารดาทั้งพี่น้อง ไม่ใยดีจะเหลียวมองผู้เป็นมารดาแค้นอุรา เพราะเงินฌาปนกิจ ไม่คาดคิดว่าจะเป็นเช่นนั้น คนที่ส่งคือลูกสาวผู้คนปลาย ส่วนคนใหญ่ไม่ส่งเสียสักอันเลย แต่ถึงวันที่วันนัดนั้น ได้มอบให้แก่ลูกสาวคนปลาย บัดทีนี้พ่อใหญ่แม่ใหญ่ มาเบิ่งบัดทีนี้สิแย่งมูลกันแล้วเด้อ บัดทีนี้ยาย มาฟังเบิ่งว่า เจ้าของบ่ได้เข้านี่ พ่อใหญ่พจน์แต่ว่าอยากได้ ผัดผู้เขาอยู่ไกลๆ ผู้เขาบ่เลี้ยงพ่อเลี้ยงแม่ เขาส่งหมดสู่อย่างสู่แนว เอา พระอาจารย์มหานั่นเลย ออกมาถามเบิ่งดู เงินฌาปนกิจที่ได้ 2 ล้าน 3 ล้าน มันไปไสหมด เจ้าสิพอใจบ่พอใจ เจ้าอยู่นำพ่อนำแม่ ตาย พ่อนี่ตายคาเข่าเน่าคาขา เจ้าได้เมี้ยนกระดูกพ่อนี่ขึ้นทุกอย่างทุกแนว เจ้าได้เฮ็ดหยังไว้บ่ ออกมาไขกับซอยปัญญาหน่อย ซ่อนลูกโอ ให้พ่อใหญ่แม่ใหญ่บ้านน้อยคิรีได้ลูกโย เศร้าเข้าในนิทานเบิ่งกันหนา ผู้ตีกลองก็ตีนำนำ ย่านฟาดหัวเมียพญาสมานอยู่ดอก ย่านผิดกัน ย้อนพระมาเทศน์อยู่ดอก ปฏินิวัติตวา บัดนี้ย้อนกลับกล่าวถึงลูกสาวผู้ใหญ่ไม่พอใจผู้มารดา ด้วยคิดว่าไม่รักตน เกิดหมองหม่นในดวงจิต คิดเคียดแค้นอยู่เรื่อยมา อัฏฐะ ลำดับนั้นผู้เป็นบุตรีจึงกล่าวตอบโต้วาทีกับมารดาของตนออกไปว่า ป้าด โยมพ่อโยมแม่บ้านน้อยคิรีของเฮาเอ้ย ตั้งแต่อีพ่อของสมใจนี่ตายหนีจาก 3 ปี 4 ปีขึ้นหลัง บ่ได้ถามข่าวแม่จักเทื่อ จักเป็นจังใดมาจังใด บ่มาถามเรื่องใดได้แม่ สิถามเรื่องเงินฌาปนกิจศพอีพ่อนั่นแหม AIA ธ.ก.ส. กองทุนหมู่บ้าน กองทุนเงินล้าน ออกมาละบาทอีเอแม่ แล้วก็ประกันชีวิตรวมๆ แล้วจะมาได้จักบาทจักเบี้ย มื้อเผาศพอีพ่อนั่นน่ะ เห็นแต่ลาวรับเงินอยู่ไวๆ อยู่อีแม่ จะเป็นประกันนั่นประกันนี่ ล่าสุดรู้ว่าประกัน AA มอบให้ 1.5 ล้านอีแม่ แต่บริษัทเดียวกับ 1.5 ล้าน บริษัทอื่นต่างหากเด้อีแม่ บัดทีนี้สิลองถามลาวเบิ่งกันนะ มันสิเป็นจังใดมาจังใด ช่วงนี้สิปลูกอ้อยกะพ่องกัน สิปลูกมันกะพ่องกันเด้อีแม่ บ่มีหยังดอก สิไปซื้อพันธุ์อ้อยพันธุ์มันมาปลูกนำเขา เห็นไทบ้านอื่นเขาได้เงินได้ทองย้อนเฮ็ดการเกษตร แต่อยู่บึ้นๆ บ้านเจ้าของนางเฒ่าจกจอบ ผมว่ากบเขาไงเอาโลดเว้ย แม่จ๋า แม่ เออ แม่ใหญ่ทองมา เออ อยู่เฮือนอยู่ซานบ่ บ่อยู่สิ เออ จังใดเนาะ ก็บ่ได้ฟังดูหูคนเนี่ย ติว่าเป็นเสียงกับแก้งัวอยู่ข้างฝาซั่นดอก กับแก้บ้านแม่มันถึง เออ แม่ยายตาย แม่ เฮ้อ มากินข้าว กับหยัง ป่นปลาลูกคอก โอ้ย แม่แล้ว แม่แล้ว อันปลาหมึกมาแต่เฮือนงานไปยังสมานแล้วล่ะ ปลาหมึกกล้วยแข็งๆ นั่นบ่แม่ โอ้ย แซ่บเด้อ ฮะ แซ่บเด้อ แม่นปลาหมึกหรือว่ายางรถในรถเดี๋ยวนี้ แน่ มีกินกะจ่ม บ่มีกินกะจ่ม หามันสิเตะขึ้นฟ้าปีหน้า ต่อยลงอยู่ ว่ากะแซ่บอยู่ดอกแม่ ข้อยก็เว้าต่อยแม่ครัวไปซื่อๆ นี่ล่ะ แม่ ว่าจั่งใด แต่ว่าตำบักหุ่งเข้มๆ เด้อข้อยว่า มันก็เข้มย้อนเมียพญาสมานน่ะ ตัวเราถือเรียกบ่ถือ บ่ เออ โอ้ แม่เอ้ย ว่าจั่งใด อันมาให้ใจถามแม่จ้าแม่ ว่ามาโลดล่ะ ว่ามาเลย ว่าไปเลย เงินคำกำแก้วนำเจ้ามีบ่ มาให้ใจขอจัก 50,000 แหน่ สิไปซื้อพันธุ์อ้อยมาปลูกซะแหน่แม่เดี๋ยวนี้ สมาหัวเป็นตาคนออกลูกง่ายแท้ โอ้ย ออกง่ายบ่ง่าย เดี๋ยวมา 11 คนพุ้นล่ะ มึงตาแตกบ่มึนติ แม่จ้า บ่ออกง่าย มา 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 นี่พระเจ้ากำลังขายอ้อยนี่ แม่ยายพวงกำลังขายพันธุ์อ้อยนี่แม่ เว้าเรื่องเงินบ่อึดแล้วก็บ่อยาก ฮะ เว้าเรื่องเงินบ่อึดแล้วก็บ่อยาก บ่อึด ใช้แต่หนี้จนตายก็บ่เบิด ใช้แต่หนี้จนตายก็บ่เบิด แม่น โอ้ย คือเว้าดีแท้วะ กะซั่นเอามาให้ใจขอจัก 50,000 เนี่ย ดีๆ แม่ อยู่คอก็มีเส้นหนึ่ง อยู่ข้อมือก็มีเส้นหนึ่งอยู่แม่ มันโป่งของโป่ง มีแต่ของปลอม มันโป่งบ่ แม่น แม่จ๋า เออ ว่าไปเลยเด้อหล่าเด้อ เออ กะซั่นเอาจั่งซี้ซะแม่ ใจสิถามเจ้าเป็นข้อเป็นข้อ ให้เจ้าตอบใจมาแต่ละข้อเด้อแม่เด้อ ว่าเว้าไปเลย เว้าไปเลย ยิ่งมาถามเป็นข้อเป็นข้ออยู่ จ้า บัดนี้ นี่ละในตอนนี้ นิทานพราหมณ์กำลังเล่งมา ตัวเต็งกำลังแล่น เปิดเผยแผนให้รับรู้ อานันต์น้อยพวมเล็งก่อนแด่ ข้องบ่ดังย้อนขาดขอน สิติต่อย บ่มีเสียงเคียง บ่มีสามขา แม่นผู้ใดสิพาเว้า กินแล้วเมาจั่งเอิ้นเหล้า ผักกะเดาต้องขมเปลี่ยน มีมื้อจั่งมีเดือน ผลไทเฮือนต้องยืดยืน ไม่ตีให้ดอกต่อกัน แต่ว่าข้อยนี้นั่นขาดผู้ยืน ไม่ตีจีด เปรียบดังคนบ่มีมิตร ได้อยู่เดียวดอกนอนเดียว ไผบ่เหลียวเห็นหน้า ข้อยซ้ำมาตัวละแม่ บ่แม่นข้อยนี่ก็แค่ แต่มันเป็นดอกจั่งซี้ เจ้าเถียงตีว่าบ่จริงแน่ เจ้านั้นฮักลูกพิง ฮักลูกพิงเอ็นเอียงละ ซ้ำต่อเฟียง ถืกลมพัดกะอ่อน เอ็นลงแจบเพิ่นนะ เจ้าบ่เหมือนตาบ่ เจ้าบ่เห็นสันดอกน้อ เมื่อเผาศพกะตนพอ เงินชมรม ธ.ก.ส. 490,000 เขาเอาให้แก่ผู้ใดเนี่ย ละเงินฌาปนกิจ ผู้ใหญ่บ้านเพิ่นมอบให้สามหมู่เกือบ 200,000 เด้อ ให้เส้นเล่นเล่นไปรับ เจ้าก็เห็นอยู่ตี้นอ เงินสงเคราะห์ของตำบลละ ได้ตั้งจิตดอก 15,000 ไปละนะ ไปรับต่อ เจ้าก็เห็นอยู่ตี้นอ แม่นเหมือนตาเบิ่งอยู่บ่ ผู้ใดนอมารับไปนะ เงินส่วนนั้นเจ้าได้ใบกะหรือไม่ กะหรือไม่ กะหรือไม่ ได้ยินบ่ล่ะครับ และเงินส่วนนั้นเจ้าได้ใบกะหรือไม่ แม่นผู้ใดเป็นคนแบ่งละ แม่นไผเดียวกำแบ่งตนเจ้าลูกแก่ใจละ คือบ่เขาแบ่งให้ ปันข้อยนำจักหน่อยแหน่ เงินส่วนนี้นั้นแม่น่าสิแบ่งให้ข้อยบ้างละ พอได้เส้นกระจายเนี่ย เลี้ยงพ่อแม่พ้นยาก ให้น่าสิคิด เห็นคูณเบามาแล้วข้อยโลดศูนย์ ข้าบ่มีพอหน่อย เป็นเลือดตายอยู่นำข้อย ไว้เลี้ยงหนูดอกเพี้ยนพำ ถึงยามเช้าฮอดค่ำ หาข้าวแลงนอกแกงหม้อ ย่อให้เจ้าบ่อนเถิงเนี่ย ยามหัวแลงทอด สะเนิงข้อยกะแล่นหาหมอนละ ผู้นอนมาลองหลับ บ่ให้หลังเจ้าจุเพิ่นเด้อ ยามกลางคืน ก่อนสิเข้า ในบ่อนนอนข้อยผูกแผ่นละ บ่ให้หลังเจ้าจุแป้นเอาแพรผ้าดอกลาดลองเนี่ย พวกพี่ๆ น้อง ผีเพื่อเอาเงิน แม่นผู้ได้กระทำได้ละ แม่เอ้ย ละมันบ่สมดอกข่อยว่า มันบ่สมดอกข่อยว่า แนวเลี้ยงแม่บ่มีค่า แนวว่าทำคุณบ่เห็นก็ตามแท้แต่สิไป นี่ อยากไปใสให้ไปแม่ เชิญตนแม่ลงเฮือนหนี ไปอยู่นำผู้เขาดี ข่อยหนีน้อจนใจเลี้ยงเจ้าเอียนเอียงบ่คงมันแน่ สายสัมพันธ์เจ้าฮักพิงละ เลี้ยงบ่ไหวจริงๆ ไปอยู่นำอีลูกลาละ คุณนาเจ้าอย่าอยู่เลย เนี่ย แม่เอ้ย เฮ็ดให้คนเขาได้เย้ยสาบแสงละ ดอกสิงสังมีอีหยังบ่อำเอียง เสียงในหัวใจไว้ละ เจ้าย่านตายสันติบ่ คันบ่จะสิแม่นเอา ข่อยบอกแล้วว่าลงไปฮอดเฮือนเขา อย่าเสนอดังหน้า เกิดมาบ้านให้มนมองเด้อละ ว่าเขาดี ให้เจ้าหนีไปนำน้อง ผู้นำของดอกน้ำดี เชิญเจ้าหนีลงเฮือนเลย คันว่าฉันนี้เป็นบ้านนี้นะ อย่าเสนอดังหน้า กลับคืนมาให้พ่อพาละ คันไปแล้วบ่ต้องกลับมาเยี่ยมบ้าน เนี่ย กระดาษเห็นเนี่ย สิมนมองแล้วละนาเนี่ย อีแม่เอ้ย โอ้ย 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 นานี่น้อมน้อม เจ้าเว้าหยังบ่นางเบิ่งหั่น ว่ามาใหม่ก็ดูแม่ได้ยินบ่ชัด เจ้าว่าหยังก่อน หนี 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 อิหยังก็ล่ะ อิหยังก็บ่ได้ยินอีกติ เมื่อกี้นี่ก็ได้ ได้ยินอยู่แต่ว่าบ่ชัด ได้ยินว่าอิหยังหนี หนี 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 เจ้าถามหาเงินหยังก่อนนาง ฌาปนกิจ ฌาปนกิจของไผ ของอีพ่อหั่นนี่ อีทองมีหั่นนี่ เนี่ย พ่อสูคือตายว่า 3 ปีไปแล้ว คือสิหัว ตายก็เป็นหยัง เงินฌาปนกิจไปซื้อไสซะน่ะ เอ้า ถามหาเงิน บ่ได้ถามมาคนตายเนี่ย โย่ เงินก็อยู่นำน้องเขาพุ้นตั๊ว เขาเป็นผู้เข้า แม่สูบ่ได้เข้าติ เอ้า เขาเป็นเอื้อยหมู่ ผู้ใดเข้าเขาก็ได้นำกันน่ะตั๊ว ไผว่า ข่อยนี่ว่า โอ้ย ภาษากฎหมายนะ มาซื้อสู่ข่อยได้ติ เจ้าว่า แต่ว่ากฎหมายเขาบ่ได้ว่าจังซั่นเด้อ ทั้งกฎหมู่มันบ่เชื่อก็ถามพ่อใหญ่แม่ใหญ่หมู่นี่ เพียงผู้ใดว่าน้องเข้าแล้วเอื้อยสิได้นำ แม่นบ่แม่ใหญ่หมู่เจ้าว่าบ่ โอ้ย เอาเฮ้หน้ามันจักบาดแน่ ข่อยละตาลาย ตาลายหยัง รถแล่น มันก็จะไปเหลียวเบิ่งตัวรถมันตาแตกกว่ามึง ไปแล้วมากกว่ากะสิเทศน์เป็นรถแล่นนั่นล่ะ จักหน่อยนี่ก็ได้ ก็ซั่นก็แล่นก็มันก็คือว่าพระเมามาแล่น แม่เอ้ย แม่นหยังลูกเอ้ย AIA 490,000 เขาเอาให้แก่ผู้ใด น้อง และเงินฌาปนกิจผู้ใหญ่บ้านเพิ่นมอบให้สามหมู่เกือบ 200,000 ไผสิได้แล่นไปรับ เจ้าก็เห็นอยู่ติน้อง ยอม เงินสงเคราะห์ของตำบลโคกขมิ้นได้ตั้ง 85,000 ไผละหน้าไปรับต่อ ยอม เจ้าก็เห็นอยู่ติน้อง เป็นเมื่อตาเบิ่งอยู่บ่ ผู้ใดน้องไปรับไป เห็น ก็แม่นี่ล่ะเป็นผู้รับ เจ้าเป็นคนไปรับ แม่น เงินก็ต้องอยู่นำเจ้า มันสิมาอยู่นำแม่จังไส แม่ เอา เจ้าเป็นคนรับแม่ แม่รับแล้ว แม่ส่งให้น้องเขา แม่บอก น้องเขาบอกว่าแม่ก็ไปถ่ายรูปเป็น ให้ไว้เป็นที่ระลึกแน่ แม่ก็ไปถ่ายแล้วก็ยื่นให้น้องเหมิด ข่อยบ่เชื่อสิมาตั๋วข่อยปานพญาสมานปานนี้เด้อ เอ้า ข่อยบ่มัก เป็นผัวกับเมียกันมันก็ต้องซื่อสัตย์ต่อกันตั๊ว เงิน 5 เงิน 10 จะไปใช้หยัง มันก็สิต้องเว้าสู่กันฟังตั๊ว เทวดาจังสิซื่นซมเหินหาวตั๊วล่ะเอ้ย จะเว้าจังซี่มันบ่ถืกดอก AIA 490,000 เขาเอาให้แก่ผู้ใด ก็ยังว่าให้น้อง ให้น้อง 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 สมาสูนครับเว้ย โอ้ย โอ้ย โอ้ ก็ยังว่าให้น้องเขาเป็นผู้เข้า เจ้าของบ่ได้เข้า เจ้าสิมาถามหา ไม่ได้ถามเอา นี่หนังสือปากกาดีกองเอเลี่ยน กองเอเลี่ยนที่นี่มันไปใส่ มีแต่หนังสือ เงินมันไปใส่เบิด โอ้ เงินมันไปใส่ ก็ยังว่าเงินอยู่นำน้องเขาเป็นผู้เข้า กฎหมายเขาตีตราไว้แล้ว เจ้าก็สิปึกปานนั่นเต ผู้ใดตีตรา กฎหมาย กฎหมายหูขี้หูดา เนี่ย โอ้ย บ่เสียดอก อีเมียพ่อใหญ่ป๋าหำเว้ย เจ้านั่น เงินคำกำแก้วบาทใดสลึงใด ข่อยเป็นคนเลี้ยงอีพ่ออีกจนว่าตายคาเข่าเน่าคาขา บ่เถียง กี่กระดูกหลังฝังกระดูกข้าง ซักผ้าขี้ตีไปเยี่ยว เที่ยวไปป่าไก่มันอีสมใจ บ่เถียง สิ้นตอนหนาปลาตอนใหญ่ ไก่ตอนโตกะอีสมใจ บ่เถียง กวาดเฮียนกวาดซานซักผ้าแพ็คเที่ยวที่ไอ้สมใจ บ่เถียง กูสามารถสูนแท้เนาะ กูสามารถสูนแทบให้แม่มื้อนี้ ลูกเลี้ยงแม่ซ้ำนี่มันทวงบุญคุณแม่ใหญ่สมัยใหญ่สมานเด้อ บ่แม่นแต่เอาลูกหลายเด้อเจ้า บ่ให้ทวงบุญคุณจังไหน บัดพ่อแม่เลี้ยงลูกเลี้ยงเต้า กูก็บ่เคยถามจังซี่จังซี่ ปาทิโท กูบ่อยู่ใกล้เด้อ แม่ใหญ่ปุ๋ย อีนี่มันมาตั้งสิฉีดยากันบ่ เข็มที่ 5 อยู่เด้อ จังไหนจังว่าบัดพ่อแม่เลี้ยงมาพาใหญ่ก็บ่เห็นทวงบุญคุณจักเทื่อพะนะ เจ้าเลี้ยงข่อยจักปี 20 ข่อยเลี้ยงเจ้าจักปี 40 พุ้นน่ะ โอ้ย จังซี่มันก็ว่าเป็นแม่ใหญ่ กูก็บ่เอาเด้อแบบ ข่อยเลี้ยงเจ้าตั้ง 40 ปีได้แม่ใหญ่ท้องมา ข่อยคือบ่เห็นว่าทวงบุญทวงคุณ เฮ้อ ค่านมเหี่ยวๆ ข่อยก็บ่เคยถาม บ่ทวงจังได๋ เว้าไปว่างั้น มีแต่แนวทวงบุญคุณตัว โอ้ย ข่อยเลี้ยงเนาะ นั่น บ่นั่นว่าบ่ได้ โอ้ย เอาจังซี่ เอาจังได๋ เงินบ่มีแม่นบ่ บ่ เดี๋ยว หยังอีก เอาเซ็น เซ็นหยัง เฮียน นา ไฮ่ สวน เซ็นให้ข่อยเบิด บ่ได้ บ่เซ็นบ่ได้ เอ้า สิเซ็นหรือบ่เซ็นมื้อนี้ เฮ้อ สิเซ็นหรือบ่เซ็น เซ็นอยู่ดอก โอ้ย หมออาหอ สิว่าหมออาไม่ หมออาอยู่นี่ หมออยู่นี่ เซ็น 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 โอ้ย เซ็น กูสิว่าลูกหมาแม่ใหญ่ก็บ่กล้าว่า เอาเตะโป้เอาซะ เออ รู้จักพวกในสัตว์ตัว ซ้ำนั่นตัวภาษาเซ็นเอกสารจะซื้อ เนี่ย เออ ขอบคุณหลายๆ เด้อบัดนี้ ไป เก็บเสื้อผ้าเสื้อแพรซะเจ้า ไปไส นี่ ตายแล้วแม่ใหญ่ เซ็นแล้วไล่หนีบัดนี้แม่ เสียไว้นี่หยังเนาะ คือทันใจกับแต่แม่ใหญ่เสือดาวดำจ่อย แล้วข่อยบอกเจ้าอย่างหนึ่งนะ เป็นหยัง เฮียนหลังนี่เป็นของข่อยแล้ว เจ้าบ่มีสิทธิ์ แล้วบ้านไหนข่อยก็โอนเอาแล้ว พ่อเฮียนข่อยโอนเอาแล้วเรียบร้อย นางสมใจบุญโฮม เข้าใจบ่ เขาบ่ใส่นำเจ้าเลย นามสกุลเจ้าเขาบ่มัก สังกาไปใส่นามสกุลคำพูด มันเราจะบ่เบิ่งหนังหน้าเจ้าของเนี่ย ใส่หยังก็สิใส่นี่ตัว เดี๋ยว โอ้ย สิไปตอนไหน กูก็สิไปตอนนี้ตัว บอกไอ้เบิ่งดู ว่าหยังเมื่อกี้นี่ แล้วบัดนี้ แล้ว แม่น ว่าต้องเทศน์ได้สองก่อน มึงสิมาแล้วตอนไหน แน่ เดี๋ยวว่าจังไดกันน่ะ เฮ้ย ว่าจังได ขึ้นไม่ว่าเปลี่ยนติ ขึ้นว่าจังได ขึ้นจังไดก็ขึ้นโลด มันบ่ขึ้นแก่ก็โกบักเท้าดอก มันคือบองเหงเหมียเต็มกูเด้มือ มือบ่ให้ไปนำเด้ สิบอกหนู นี่ เออ มื้ออื่นเขาสองงานอยู่เด้อ เดี๋ยวแต่มื้ออื่นสิไปเกียร์หมู เขามามื้อคืนงานหนึ่งงานด่วนๆ ฮะ บ่ให้แม่ไปนำดอก ด่ากูดีหมด ไปโลด รวยเบิดบ้านน้อยคีรี ได้บ่ ได้คือเก่า เสียไปนำอยู่ดอกเด้อ เย็นหน้าพุ่นละเด้อ อย่าบอกอยู่นี่เด้อ โอ้ย นี่ล่ะเนาะ โบราณเว้าเป็นสำเนา ไอ้คิดอ่านเพิ่นว่าฝัน ไปกินบักขามป้อม ผัดไปฆ่าดอกคอมัง มังบ่ขี้สามมื้อกะตายตาย คันกะตายตายแล้ว จอนฟอนเอ้ย จั่งแม่นเนาสร้างมา คือโบราณเว้า โพดคือฮ้ายละถืกหลาย ปริศนาสังคาไว้ เปรียบเปยใส่สมบุตตา และสร้างปัญหาให้หนักอก แก่ปาปมผู้เปลี่ยนเลี้ยง และสร้างปัญหาก่อแต่ แต่เรื่อง ให้เคืองใจพวกพ่อแม่ สร้างแล้วปาดบ่แก่ ให้ยืมยุงอยู่บ่ เฒ่าทองนี่เอ๋ย เจ้าสั่งตายดับไว้หาย เบิดบุญง่ายโพดตายไวโลด บ่เห็นใจข้อยติน้อมานายนี่ เบิดคำเว้า ลูกบ่ดี ความหาเรื่อง ไผ ไผ ผู้ใดบ่ดี ผู้ใดพวกหาเรื่องเจ้า เฮ้อ ซี้มาไส ซี้มาทางไหน อย่าเด้อแม่นี่ อย่าเด้อ อย่านะ เตะตกโป๊ะนี่นี่ โจ้ ข้อยแม่นนั่งสูงกว่าหมู่แม่ใหญ่ บ่ขอพักพุ้นติบ่ดี มาโพดมาโพดแท้ ลูกเลี้ยงดีปานนี้ก็ว่าลูกบ่ดี อย่าแม่นตัว สิฟ้าวไปก็ฟ้าวไปเด้อ ลูกบ่ดี พวามหาเรื่อง ให้ขัดเคืองไปกันใหญ่ เอาน้ำใสมาดับไฟ ความโทษโสโมหาบา ลูกเอาสู่ ไปอ้าปากใส่ตั้งเจ้ามันไหลให้ตอนแรกแล้วนะ เพราะว่า เลยบ่เห็นฮอดพี่น้อง ย้อนความโลภเข้าสิงใจ ละไฟโมหะเข้าแทรกแซง จึงปากแข็งดอกเสียงกล้า ละความโทสะมันมาเข้า เนาน้ำใจเป็นบ่ทุน ปัญญามีกะบ่เว้า อุตส่าห์เว้ากะบ่ดี ละใจเอ้ยใจ ไม่หยังไม่หยังท้องมา สิ่งใดควรสิ่งใดเว้น เลยบ่เห็นแม้แต่น้อย ปัญญามีต่อกิ่งก้อย แต่จะเว้าอวดเจ้าของ บ่เคยเว้าบ่อวดเจ้าของจักเทื่อ เดี๋ยวพี่เจ้าแล้วบอกให้ลูกให้เต้าอยู่ ละใจเอ้ยใจ เอ้ย คักๆ เอิ้งปากยางตายย้อนฮ้อง อวดเบ่งว่าเสียงดี ละเขามาเอาชีวี กะย่างนำตามเสียงฮ้อง ปากบ่ถืกเด้อเป็ดของ ย้อนปากมันนั่นพ่อเป็นผู้ประตู นั่นแน่ฮู้ว่าเป็นเมียหล่อ แต่สอหล่อไปสวบกินเด้อน้อง 85 มาแล้ว 85 ตัวเดียวเท่านั้น อีหยังก็ 85 คบกับพระเสียสะเสียไส้ คบกับนายเสียพันเสียร้อย คบกับเณรน้อยได้แต่หัวมันเขียวเหี่ยวๆ คือจั่งหำเณร เก็บเสื้อผ้าเสียแพทย์จะออกไปเลย เดี๋ยวบ่ต้องมาอยู่นำข่อยอีแม่ ไปอยู่ดอกจะเว้า ไปโลด ใครอยู่โลดอีอึ่งตกเขียว ขั้นแขวแม่พูดดับพอดีปานนี้จะได้แบ่งมุ่นแบ่งมั่นแบ่งว่าฮอดพอกัน อีอึ่งยืนเหี่ยว โอ้ย มีแต่เที่ยวภาคคิง นะ คือมั่วไม่รู้อ่อน นะก็รถซึ่งเคียนนี่นะ นะเย็นตุ๊บตุ๊บ นี่นะก็ต้มหม้อโป๊ะ โอ้ย ไม่ใช่เบาเดือน 5 บอกว่าเดือน 6 เออ โอ้ย นี่นะบักอึดตกรถ นี่เด้อ บ่ได้บางนาจะขอมาไม่เสาเท่าไหร่นี่ เลขไปใส่กลับไปเด้อ เลขบ่เลขก็งามก็เมียบ่ยังสมานร้อยเท่า เออ กะบอกว่ามันแม่นอยู่ติ แล้วล่ะงาม ผู้ชมผู้งามกะดอกแท้ งามก็ไม่ใช่ปุ๋ยบุญละตางามก็ไม่ใช่เสียจอยดาวเสียตาอินบุญ คักแน่แต่ดอกคันได้เบาคันน่ะ ไปเก็บเสียผ้าเสียแพรโรงเรียนหนีไป ไปอยู่ดอกจนไปผู้ใดบ่ลงแม่มดอกแม่ใหญ่ลงส่ำนี่ละ ไปแม่มันหลาย แม่มันหลาย น้องสาวหล่าก็ไปอยู่นำมันผู้เจ้า ไปเลย บ่ต้องมาอยู่นำข่อย แต่จะลูกผู้เดียวก็ไปซื้อในเซเว่นก็ได้ดอก ไปโลด นี่ก็สิลำขอเขาไปแล้ว เทียบที่เสียงก่อน ไปเทียบที่เสียงต่อ ห้า โอ้ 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 ไว้ แล้วก็เทียบที่เสียงก็สิลงเสียง โอ้ หล่นซา เถียงนาไม้ไผ่ กับแก่ขึ้นไข่ แมงดาขึ้นปัด ปัดสองเส้นละตะเวนสองหน่วย กล้วยสองหวีละขี้ซี่สองก้อนนะ น้ำบอกบ่ไหลมาต้มต้ม ควายตกตุ่มแล้วก็เอาไปล้าง ควายตกสางแล้วก็เอาไปขี่ ตีลิ้นตีลิ้นตีลิ้นตี ลิงตกสางหางสั้นจริงดิง จำหมู่มีหมู่มกหมู่มน หักคอคนก็ใส่หน้านกกด หน้านกกด หน้าลิง หน้าไล่ หน้าพี่ไปก็หน้าหยิก หน้ายอม ยอม เงี้ย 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 มีคนอยู่เฮือนบ่ เปิดประตูให้แน่ ไทเลยมาหา นี่ ละก่อนสิไขขันขอละ ย่อคำก่อนละ สอนลูกกู 85 ลอตเตอรี่มาพอดี ไผปวดข้างให้ลูกโย มาลำฟ้อนเข้าใส่กัน แม่ใหญ่เอ๋ย ผู้ฟังเทศน์ละ นั่งอยู่ทางเบื้องซ้ายละ ทางเบื้องขวาน้อนี่นั่น อยู่จังหวัดเลย ปวดกันแน่บ่น้อ อยู่อำเภอวังสะพุง ขา บ้านน้อยคีรี ตำบล ลุกขึ้นมาดอกไว้ไว้ ใครอยากให้ลุกมาเด้อ ลุกมาเด้อ พวกแม่สุนละคันนั่งโดนละ มันสิลาละ ขาสิปวดละ ขาสิซา มันสิมึนอยู่ยาวยาว คุณโยมเจ้าให้เชื่อฉัน ผู้ลางคนนั่งบ่ติงจักเทื่อ บ่แม่นดากปงหักใส่เก้าอี้ล่ะ เฮือใดผู้นั่งแตกครับ โอ้ย จะเว้าคักหลายหลวงพ่อ ละโยมแม่ละ ลุกมาดื้อทุกทุกท่านละ พ่อและแม่ละ ท่านทั้งหลาย ใบเอาเงิน จกกระเป๋า ป้อนใบซาว มาทั้งพี่ละ ลุกมาเต้น ลุกมาแม่ละ จกทำแม่ อย่าเสยอยู่ลุกแน่เด้อ ซุมพ่อตู้ อย่าฆ่าเน่งละ ก็อยู่เสยนะ เจ้าภาพงานก็ได้เว้ย อยู่ไสนอ พ่อแม่ฉันไปตายทางไหนบ่เนาะ เจ้าภาพก็ได้ บ่เห็นติงจักเทื่อ คือไปนั่งเฝ้าตู้เนี่ย อยู่ติคือบ่เห็นหน้าเห็นหนวดเจ้าภาพก็ได้ ล็อกไว้ ล็อกไว้ แม่นผู้ใดล่ะนี่ เจ้าภาพบ่นี่ เห็นตายยังอยู่ คันบ่เอิ้นก็บ่มา อันนี้ก็ได้ ให้แต่ซุมเอิ้นมาแท้ ละเจ้าภาพงานก็ได้เว้ย อยู่ไสนอ พ่อแม่ฉันละ มาทำทานแน่ติเว้ย อย่านั่งเสยไหลเด้อเจ้าละ จกกระเป๋า เอาใบร้อยละไขกำพ้อย ผู้เทศน์อู ให้เต็มตา ให้เต็มบุง ให้เต็มยาม ขอดอู้โยละ คืนเมือบ้านกำฝ่ายลาว ให้ได้ไปเว้าอ้างทางเมืองลาวเนี่ยเป็นหยัง ว่ามาเทศน์วังสะพุงได้เงินเต็มยาม ให้ว่าเนี่ยเป็นหยัง นี่ละ หายสะดือ พวกแม่ตู้ ผู้มาย้อนละป้อนปัจจัย อันลูกไผหลายสนิท ให้มิดม้อยแต่ตอนนี้ละ ผู้ฟังเอ้ย ปวดแข้งขา เด้อจังซี่ หลักหายสะกี้ ให้หายสวง ลูกลูกข้าดอกทั้งปวง ให้สวงเสาสะเดือเจ้า กะยกเท่าละ ผู้แต่งทางดี ซื้อตาหยัง สาธุ ผู้ใดมาแถมสมภารแล้ว เจ็บหัวมั่วเกา ปวดแข้งปวดขา เจ็บในเนื้อปวดในคิง ก็ให้สวงให้เซาสุผู้สุคนเด้อ สาธุ ผู้ใดบ่มาให้มันเป็นหลายตึมเก่า ละพ่อแม่เอ้ย นับตั้งแต่เด้อมื้อนี้ ให้เจ้ามีดอกเงินล้าน เข้ามาอ้างในกระเป๋าเด้อป๋าหำเอ้ย ไม่ใช่ยอดชัย ไม่ใช่ยอดชัย เอิ้นใส่แต่ป๋าหำนั่นล่ะ ยอดชัย ฮะ นั่นยอดชัย เอา ยอดไส้เด้อเนี่ย แม่น นับตั้งแต่มื้อนี้ ให้เจ้ามีดอกเงินล้าน เข้ามาแก่ละในกระเป๋าเด้อ พ่อใหญ่คำหำยอดไส้เอ้ย คำไปเบิดนั่นล่ะ บ่กล้าคำผู้หญิงดอก กล้าคำแต่ผู้ชายนี่ล่ะ ให้ซื้อเอาซะเด้อหวย คันอยากรวย อย่าลืมเด้อ ตัวใด ตัวใด ซื้อเลขอยู่บ่แม่ออก ซื้อ ซื้อ มีฮอดเจ้ามือ ซื้ออยู่ติแม่ใหญ่ปุ๋ย นี่ละโตตอนมันน่ะว่าติ ล่ะ ผู้ฟังเอ้ย ไผอยากรวย อย่าลืมเด้อ เลขสองตัว ตีให้แม่น จอจอ เด้อ ตีให้แม่น รับรองได้ว่าฮั่งเด้อ ตีออกบ่ล่ะ อันแม่ใหญ่หยังก่อน เมียพ่อใหญ่อันนั้นเนาะ เมียตาย แม่ใหญ่ตาย เจ้าตีออกบ่ เจ้ามือเลขน่ะ จอจอนะ บ่ ฮะ บอกตรงๆ โลด ตีบ่ออกติ มาสัวตายมันเด้ เจ้ามือเลขตีจอจอบ่ออกวันนี้ จอจอกับจุนจุนจองจองจับจับจีจีเจ้าเจ้าจีจีเจ้า ละผู้ละฟังเอ้ย ไผลุกมาแถมสมภารในตอนนี้ละ ให้มีมาละสมใจหมายดูแม่ดู ตีตัวใดให้ซื้อเลย แม่นแล้วเว้ย รับรองได้ละ คันแม่นโยมบ่มาแถมสมภารให้นะ ซื้อตัวใดให้ไกลห่าง อย่าได้เด้อเงินสตางค์ อย่าถืกเด้อลอตเตอรี่ หยิบมาตีอีแม่เอ้ย สาธุแม่ ผู้ใดฟังแล้วบ่มาแถมสมภาร ซื้อตัวใดก็ให้หลุยปุ๊ด หลุยปุ๊ด หลุยปุ๊ดเนี่ยเด้อ ใช่แล้ว โอ้ย เว้าหยอกผู้เพิ่นมักเลขซื่อๆ ดอก ละโยมแม่ละ คันผู้มาแถมสมภารดอกจังสีละ เถือกซาเด้ สามตัวเด่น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  ให้ได้รวยแบบเห็นเห็น ซื้อเอาเด้อลอตเตอรี่ละ 485 ดอกเด้อท่าน ได้จักโตแล้วผู้จดเอาเลข บ่แม่นยาวปานหางวาวพุ้นติ 485 พระครูบาเพิ่นบอก คันบ่ถืก คันบ่ออกนี่มาทุบหำองค์ ลาวบอกว่า 85 ว่านะ ลาวว่า สาปนปุตตาโสมานัสสะกล่าวฝ่ายลูกสาวปาย แลลัดไปยังนอกบ้าน เห็นมารดาผู้ให้กำเนิดกำลังมุ่งตรงเข้ามาหา จึงรีบออกไปรับเอามารดาด้วยความดีใจ เมื่อจัดแจงน้ำในให้ดื่มกินพอดับกระหายเป็นที่เรียบร้อยแล้ว จึงพูดเอ่ยเผยวาจากับมารดาของตนออกไปว่า เต็มตาละโพ้ยเลขสองแม่ใหญ่นางหนาธรรมะนี่ แม่ แม่จ๋า แม่จ๋า 10 ปีล้ำ 20 ปีล้ำ บ่มายามจักเทื่อเนาะแม่เนาะ จั่งแม่นโพดเอาเหลือ แต่พ่อตายไปโลดบ่ใกล้กายหน้าย่างมา มามื้อนี้สมาหน้าเศร้าเก่าหมองแท้อีแม่ใหญ่ทองมา คือสิมาขอเงินคำไป อันนำลูกสาวหล่าไปใช้อีกติละแม่ เงินคำแก้ว บ่มีค่าเปรียบปูน ของบุญคุณที่โพธิ์ไทรที่ครอบกวมบังไว้ คันแม่นโพธิ์ไทรต้นใบดกนกกระแคน กินแล้วแอะแอ่นเร็วบินเจยเจิดหนี เงินทองบ่มีค่าส่ำลูกส่ำเต้า เห็นบุญเห็นคุณพ่อแม่เด้อ ไผ ไผแม่ ลูกคนไหนมันลุยบุญลุยคุณเจ้าเดี๋ยวนี้แม่เอ้ย ข่อยกับผัวคือพาผัวอันพาลูกพาเต้า ไปสมมาคารวะเจ้าอยู่ วันเนาสงกรานต์ปีหนึ่งเทื่อหนึ่ง บ่เคยขาดจักเทื่อได้ละแม่ ฟังเบิ่งแม่ยายเลื่อน แม่ยายพวง แม่ยายกิจ แม่ยายรุ่น ลูกผู้ข้าไปคารวะผู้ข้าปีละเทื่อเป็นจะดีใจบ่แม่ อ้าว ลูกไผหลานไผเขาก็มาสงกรานต์วันเนาหมดแล้วเนาะ แม่ยายปุ๋ยเนาะ สิให้ไปซุมื้อมันก็สิได้ติแม่ ต่างคนก็ต่างมีภาระอีแม่เอ้ย เจ้าอย่าเว้าไปเว้ามาหลายเถาะ ให้ถามแน่เถาะแม่ ว่า เงินนั่นน่ะ ข่อยคือใส่มือให้เจ้าอยู่ วางวันเนาสงกรานต์นั่นน่ะ ตั้ง 500 พุ้นตั๊ว ใส่เบิดอยู่ติแม่ แม่ แม่ยายติ๋ม แม่ยายไม้ แม่ยายใด แม่ยายนาง แม่ยายดำ แม่ยายทา จนว่าสิฮอดขวบแล้ว หมู่เจ้าคิดว่ามันสิยังบ่เงิน 500 แม่ยาย เอ้ย แม่ยายแปะลาวก็ยังคือเก่าได้ละ 500 ลูกให้ลาวบ่ใส่จักเทื่อ โอ้ย แม่ยายแปะ แปะลาวขี้ถี่จังหยังนี่ ลาวขี้ถี่จังหยังนี่ แม่ยายแปะอะ แม่น โอ้ย แม่ยายแปะว่าลาวขี้ถี่แล้ว ลาวบ่ขี้ถี่ส่ำนางสาวละเอียดดอก ตั้งไปตายตั้งใดบ่ทันเห็นมาอยู่กับนางตุ๊กตานั่นล่ะแม่ ละเอียดกับตุ๊กตาน่ะ แม่น เออ บ่แม่นหลับแล้วพุ้นนี่ คิดว่าอยู่ เอิ้นหาลาวแน่แม่ ละเอียดเอ้ย ละตุ๊กตาเอ้ย มาเด้อล่ะ มากินข้าว ไม่ว่า มันมากินข้าวจังได๋ บ่แม่นเชิญแม่นยังดอกหาเนี่ย เอิ้นไปตัวทิพย์ตัวแดนเจ้าก็ได้ มันก็สิไปแล้วแม่ยายสู้เสียแล้วทีนี้ แม่เอ้ย เออ ให้ลูกถามดีๆ แน่เถาะแม่ ว่า เป็นหยังเจ้าคือเศร้าแท้ เจ้ามีเรื่องอีหยัง แม่คือคิดฮอดอีพ่อติ อันนั้นก็มีส่วนอยู่ลูกเอ้ย แต่น้อยๆ โอ้ แม่คิดฮอดลูกฮอดเต้าฮอดหลานซื่อๆ ดอก คิดฮอดหลาน แม่คิดฮอด คิดฮอดพ่อผู้ลาวจากไปพร้อม อันเจ้าก็เอาใหม่ซะเป็นหยัง เอากับป๋าหำซะเป็นหยังแม่ บ่ ข้อยสิแต่งให้ดอกแม่จัก 500 นี่แม่กับไก่น้อยแขวว่องตัวหนึ่ง ย่านหำลาวขาด ก็จะไปค้ำแห้งซะตัวเนาะ เอาป๋าหำมานี่แม่เนาะ ว่าสิมาย่านตาตานเดี๋ยวสู้ศพพุ้นติ เอาแต่น้อยๆ มันตาฮักคือหยังได้ล่ะ เออ เพิ่นก็เอิ้นบักหำ บักหำแปลว่าฮักแพงได้บักหำนี่แม่ เออ ใหญ่เป็นบ่าวมาก็เอิ้นบ่าวหำตัว เออ นี่ล่ะ ส่ำนี่ล่ะ อายุส่ำนี่ก็เอิ้นป๋าหำนี่ล่ะ ข้อยขี้เดียดคักอีแม่ ก็เฒ่าก็ คือสิแหลกอาดดาดอยู่เนาะ เฒ่าก็นี่เด้ พ่อใหญ่หำย่านเท่านั้นตัว โอ้ย เออ ไกลหน้าไกลหนวดเนาะครับเนาะ เอ้า พ่อลุงข่อยนั่นล่ะแม่ ไกลก็ไปยอดไส้อยู่หรอก เออ ยอดไส้เป็นไส้แท้หรือไส้ปลอม ไส้แกมแฮตัวนั้นแม่ โอ้ย นี่ล่ะเพิ่นว่าไส้ค้ำไส้คูณไส้หน้าไส้หลัง ดี เดี๋ยวมาสิไปนำรถ 10 ล้อ มื้อนี้อย่ามาเด้อรถสองแถว บ่ไปหยังแม่ ข่อยบ่ทันได้ถามเจ้าอยู่ เจ้าสิฟ้าวไปหยัง รถแกงงัวตัวนั้นแม่ เออ เห็นรถแกงงัวแล้วคิดฮอดอีพ่อเลยสิไปนำเพิ่นติแม่ คิดฮอดสมัยเก่าเราเอางัวเอาควายไปขาย มันมาตายไว้สิจังบ่บักแหล่นี่ก็เลย แม่ เออ เจ้าเบเฮ็ดหยัง โอ้ย อย่าสอนแม่หลายลูกเอ้ย เอ้า บ่แม่นแล้วเด้อนี่แม่ใหญ่ เป็นลูกกูอยู่นำข่อยบ่ม่วนๆ จังซี่มันก็สิได้ ถามจังซี่ก็ไห้แม่ ข้อยว่าลาวต้องมีเรื่องอีหยังในจิตในใจแท้เลย ข้อยสิไง ข้อยสิแง่หาเบิ่งก่อนนะ อีแม่นี่ ลาวบ่เคยเป็นจังซี่จักเทื่อ แม่ โอ้ กูมาขี้เดียดปากแม่เจ้าของเด้ ไห้สิเพิ่นเข้าหา เข้าหา แต่เบิ่งโลดแม่ใหญ่ขายลอตเตอรี่เจ้านอนไหลแท้หมดแล้ว แต่ใครหมู่บ้านกูมาอัดมื้อนี้ซะคือสิม่วนคักอยู่ อย่าเว้าไปอย่าเว้ามาอีแม่ เป็นหยัง ข้อยช้ำใจ ข้อยบ่ได้เครียดให้ผู้ใด แต่ข้อยชัง เครียดให้เจ้าของก็ตายโลด โอ้ย คือพนาบอกคนเลย ว่าผู้ตีของได้ของสิถือหัวแล้วบ่ที่เนี่ยบ่เนี่ย เครียดให้เจ้าของนี่แหละ เครียด บอกกล่าวทีมงานบ่ชัดเจน ความรับผิดชอบตกอยู่นำเจ้าของผู้เดียว ใช่แล้ว ผู้แต่งเรื่อง แต่งแม่มันจังไหน แต่งหลายหน้าหลายตา แต่บ่ แต่งคนพ่อคนแม่มันยังกูว่ากูจะมา กูเบิ่นจะมาดากสวด ผู้ละคนโศกจนว่าหน้าเหลืองเงยเลย มันยังบ่ได้จบอยู่ มันบอกว่าให้กูว่า กูบอกกูว่าจะมาเบียด จะมาเบียด ปานว่าแล้วอัดบ่ได้ปานนะ ผู้ละองค์ก็ว่ารัดเครื่องรัดกลางอีเนี่ย นำเนื้อหาก็บ่ได้ ตามตลาด ผู้รับผิดชอบก็เลยเป็นบักเพิ่งเสียผู้เดียว มันจะดังทำยังไงก็ดังเหมือนเดิม ดังแบบทันที เออ ดังแบบ ดังโม่ ดังโต ดังโต ดังตะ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 ละ บ่เป็นหยังดอกแม่ แม่นแล้ว ออกพรรษาปีหน้าข้อยสิมาแก้มือใหม่ แม่นแล้ว คนเฮามีลูก มีลูกพังพลาดล่ะ เอ้ย ใช่ บ่เป็นหรอก ธรรมดา โอ้ย มึงก็จะวางใส่หัวกูแล้ว กูสิหูหนวกกันนี่ก็เลย แม่นสิโศกกันนี่สิเทศน์เดี๋ยวนี้ แม่นบ่ล่ะ กูสร้างตลกมาแน่เรา ทั้งเทศน์ทั้งโศกกันนี่แหละเนาะแม่เนาะ เบะปากจังได๋ก็มันเป็นตาหัวหลอกกูหากว่ามึงนี่ก็เลย อ้าว บ่คิดว่ากูสิอยากอายที่ไหน คันบ่เบะปากเพิ่นบ่จ่ายได้ล่ะค่าเทศน์นะแม่ เป็นนำพญายอดทรายปลาหำล่ะ เพิ่นว่ามนต์มาแล้วต้องอ้าปากกว้างๆ คือในคลิปว่าซั่นตั๊ว นั่นเป็นนำพญาสมานล่ะพญา ใหญ่บ่หลายตัวลูกเอ้ย นี่ ตอนนี้ละนางพยอมลูกสาวหล่า หันมาเอ่ยแถลงจา เว้ามารดาผู้เชื่อพง ปลอบประโลมมารดาไต ว่าแม่เอ๋ย เป็นหยังเด้ คือมองไม่ละ เป็นศพเศร้า เว้าตรงต่าง แม่นมีเรื่องดอกอีหยัง เฮ็ดให้อุกอังเอา อดลองเว้าดอกเบิ่งดู แม่เอ๋ย คันบ่บอกก็บ่รู้ สิแก้ต่างสะสางใจ มีอันใดน้อพระพรหม ให้บอกมาละ เบิ่งดูหน้าแม่ละมารดา เป็นหยังดีละไผกิเลสลูกของแม่ละแม่นผู้ใดละ มันก็แค่เฮ็ดให้แม่ต้องซึมเศร้า อดลองเว้าดอกว่ามา สิว่าจังใดน้องแม่ยายน้องแม่ยายตวนแม่ยายบัวแม่ยายแก้ว แม่เอ๋ย ถึงสิเป็นลูกกำพร้า ยังมีแม่ละเป็นเสาหลัก แม่นไผขางข้อเศร้าให้เว้ามา เบิ่งดูนี่ ไผบ่ดี ไผขี้ร้าย ไผออกลาย เว้าบ่แม่น เว้าบ่แม่น บอกลูกมาอย่างแปนๆ อย่าเสียงอ่ำเอียงไว้ มารดาไทยจงกล่าวคำ แม่เอ๋ย ขอให้แม่จงเว้าละ แม่เอ๋ย ลูกสิบ่ดอกถามซ้ำละ ให้เป็นเทื่อดอกที่สอง มารดาต้องดูเอาเองละ ว่าสมควรละหรือไม่นาละ คันบ่จะหาสิบ่สอละ คันว่าพอลูกสิเงียบ เหยียบใส่ตูม ยำใส่น้ำ ตามใจเจ้าละ อีแม่เฮา แม่เอ๋ย หรือแม่นแม่ว่าลูกเต้าบ่เยี่ยมข่าวละ ดอกเท้าหา หรือมารดาว่าลูกสร้างจังบ่ไปดอกยามเยี่ยม เยี่ยมผู้จากับคำตานอภิบาล ผู้เป็นเอ้ยแม่ละคันแม่นลูกนั่นก็แค่เฮ็ดให้แม่ต้องเดือดร้อนละ อภัยเอ้ยขอละอย่าใส่เด้อ แม่บ่เคยใส่กรรมใส่เวรลูกดอกลูกเอ้ย แม่ แม่นเพิ่นสิมาแถมสมภารหรือเพิ่นสิมาโฮมบุญคือหีดกระเป๋าสิบจุจักจุจักอยู่แม่ จ้า สองคนนั่นแม่ คิดว่า โฮมแล้วสิมาทั้งพี่บ่น้อเนาะ คิดว่าสิมาอยู่ เออละแม่ละเอ้ยลูกสิรอเลือกเป็น หาเอาดอกพวงพระกา คันสมมาข้าเราว่า ให้แม่คิงเอาสีด้วย ลูกคนสวยขอกราบเท้า เอาฝาเกียงเหยียบกระหม่อมละขอ อ่อนยอมต่อแม่เจ้า เอาไปบาง อย่าใส่กำ แม่ เออ ขันสมมาคารวะอีแม่เอ้ย อย่าใส่เวรใส่กรรมหล่าเด้อแม่ แม่บ่เคยใส่เวรใส่กรรมเจ้าจักเทื่อดอกหล่าเอ้ย รับขันแล้วก็เปิดเบิ่งแหน่ดอกไม้นั่นมีหยังแม่ คือเฮ็ดตาเหลือกจังซั่นแม่ จักบาทล่ะ 20,000 ขายอ้อยได้ อีแม่ได้เงิน 85,000 ขายอ้อยนะแม่ ขออีกสัก 30,000 ปานนั้นว่าบ่ได้มาขอเงิน ให้ 20,000 นะ มาขออีก 3,000 อยู่เท่าห้า ตกลงมันมาขอเงินหรือมาหยังอีแม่ มาเยี่ยมหลาน มาเยี่ยมได้ 20,000 แม่น เฮ้ย เท่าห้าเอ้ยเนาะ ให้ส่ำนั้นยังบ่พอใจอยู่ ปานอาจารย์พิมพาน้อยหลาน แม่ละเอ้ย ขอให้แม่จงบอกย้ำ เว้านำนำ บ่ลูกผิดบ่ติดใจอีหยังเลย แห่งสิดีพอปานแก้ว เว้าสู่ฟังเบิ่งดูแล้ว โอ้มอนดงจงเอื้อนเอ้ย ละขอให้แม่จงเตลย บอกลูกมาเบิ่งแน่นามารดาเจ้า อย่าเสียงอำนั่นดอกเด้อ อีแม่เอ้ย โอ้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  โอ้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  ในตอนนี้ โอ้ ใจเย็น แม่ ถามดีๆ เบเฮ็ดหยังแม่ อย่าเบใส่ลาวหลาย อันพวกลาวนั่งใกล้เจ้า อันข้อยย้านลาวเหลือ ปฏินอนไหลซะหมดแล้ว โอ้ย บ่อยากปาก บ่อยากเว้า อ่างแมงเงา อัดมาแง่ บ่อยากปากแก่ แก่อ่างแก่พัดแย่มา บ่อยากเว้าดอกเปรียบเปรย แต่หากว่ามันจำ เอา อย่าไห้ติละแม่ ลูกถามซื่อๆ สิไห้เฮ็ดหยัง บ่อยากไป สะเลยคำ ย้านแต่จาบ่ถูกต้อง คันบ่จาปาดแนวน้อง ของข้าใจ เป็นบ่สวง ละโยมผู้ฟังดอกทั้งปวง เป็นคือฉันแน่หรือไม่ ให้ถามท่านผู้ฟัง ว่าแล้วจึงกล่าวตั้งยกเข้าเรื่อง มาการไขละนางสมใจเอื้อยของเธอ มันก็เลยดอกลงมา เลี้ยงมารดาเพื่อหวังได้เอาเงินทอง แม่ หันหน้าไปทางข้างกำแพงเนี่ย บ่ได้อยากเห็นอ้าปากบ่ได้ โอ้ย กูนายเอฟซี หันหน้ามาทางพี่แน่แม่ น้องเอ้ย จ้า ฟังประโยคนี้ ผู้ใดเป็นลูกเป็นเต้า เป็นผัวเป็นเมียกัน ฟังดีๆ เด้อล่ะเด้อ พยอมเอ้ย เว้าเรื่องเงินบ่เข้าพี่บ่เข้าน้อง รับรองว่าต้องผิดกัน ตัวสำคัญอันงอเงิน คันลงเพลินสิเสียท่า คันมีเงิน คนกะนับถือหน้า กายทางมากะถามข่าว คันบ่มี เจ้าสิหนาว แม้แต่พี่ แม้แต่น้อง ปองปองบ่นับถือในวันนั้น แม่นแล้ว จะบอกแต่ความมันแม่นเนาะอิม ทุกข์เพิ่นว่าบ่ดี มีเพิ่นจังว่าพี่น้อง พ่องพ่องจังว่าหลาน ทุกข์คือหัวเหี้ยนนี่ ไผสินับถือเป็นพี่น้องเนาะ แม่เจ้าก็เว้าแต่ความมันแม่นเนาะ พยอมเอ้ย จ้า ละนางสมใจมันอวดดื้อ เว้าลื่นเกินดอกคำสอน ละชินวรพระสัตถาศาสดาเพิ่นสอนซี้ หูมันมี แต่บ่เที่ยง เสียงพระธรรมบ่จำจื่อ โอ้ย ถืกใจพ่อใหญ่ยอดไส้หลาย ถ้ามันมองอยู่ซุมื้อ ทางในนั้นอาจแม่นเม่นเด้อละนาง แม่ หันหน้าไปทางพุ้นให้เพิ่นว่าสิถ่ายวิดีโอตอนอ้าปาก เพิ่นน่ะมันยังเสียเหลือๆ เด้อแม่ จะเสียกูไม่หันมาทางไหน ผมก็ปวดหัวตาย นี่แม่ ปีหน้าข้อยสิเฮ็ดธรรมาสน์ให้เจ้าแบบใหม่ แบบกองถ่ายเจ้าเห็นบ่ นั่งก็เดี๋ยวหมุนอ้อม 180 องศาเลยอีแม่ เหลือใจเด้ บ่อยากหมุนฟ้าดินเบิ่ง หรือดินแกน เหลือใจเด้ เด้ตายเด้นายเด้ แทนผู้เพิ่นปั่น คือยันยอให้ทุกคน เศร้าแม่อย่าไห้ ลูกถามดีๆ เด้แม่ ลูกบ่ได้ฮ้ายบ่ได้ด่าดี และในตอนนี้น้ำตาไหล ให้อยู่จนแล้วเพ้อบ่นลำพันจา นายบุตตาเด้ เศร้าแม่อย่าไห้ แม่อย่าไห้ เราทุกวัน อย่าไห้ต่อแม่ แม่ใหญ่ปุ๋ยไห้นำเจ้าเสียน้ำตาลอยลายลอยลายอยู่แม่ สร้างบ่คือลูกไทบ้าน สร้างบ่คือลูกบ้าน เศร้าอย่าไห้แม่ ถามเสน่ห์สิไห้เฮ็ดหยังแม่เศร้า หัวใจเหลือเกิน อยากได้เงิน จึงนับเหลี่ยม สองเขือเฒ่าจนกว่าตาย มันบ่มีผู้ใดดอกแม่ อย่าเว้าไปจังซั่นแม่เอ้ย นี่ล่ะเนาะ เพิ่นว่าโพให้ต้นใบดก นกกะแก่นกินแล้วแอ่แอ่นหลิว บินเจยเจิดหนี พยอมเอ้ย จ้า แม่ขอบอกแต่ส่ำนี้ บ่เว้าหลายละอายตา นางสมใจเอื้อยของเธอ โอ้ย โอ้ย อย่าไห้แม่ อย่าไห้แม่ ข้อยขี้เดียดปากมันคือกับแก้เบโพดแม่ มันเผลอดอกลงบ่าไหล่ มันด่าลงเงินเย้า มาเนาน้ำลูกหลาแม่ ลูกหลาแม่ ละนางสมใจนั้นเป็นคนบ่แก่เคียดให้แม่ จึงบวบบีฟังเอาตีลูกแม่ เจ้าบายเงินทอง จึงพยองเด้อว่าบ่าไหลมันดาลงเงินเจ้า มันเหมารวมว่าหาอิง นี่ล้วนแต่ความเป็นจริง อยากได้เงิน อีพ่อเจ้ากะโตเฒ่าอีพ่อ แม่ แม่ เจ้าเห็นบ่เจ้าภาพผู้ใดเห็นอย่างนั้นแม่ ผู้ใดนำเจ้า ผู้ใดนำผู้ตายแล้วนี่แม่ เหลือใจเด้ มีลูกสาวเพียง เออ แต่ว่าจังซั่นแม่ เจ้าอย่าเว้าจังซั่นนี่แม่ แม่ อย่าไห้เถาะแม่ แม่บ่เคยถามหาอันคุณเลี้ยงละ ถึงเพียงตา แม่อย่าไห้เลยแม่ แม่เอ้ย เศร้าเถาะแม่ แม่ เพียงผู้คนแม่บอกว่า มันมีแต่คำที่ด่าปล่อย อ่อนซ้อนเด้อพ่อแม่ ป๋าหำกับป๋าหำ แต่ว่าน้ำตาหุ่มหน่วยคือกันละ ป๋าหำก็ได้ อุกใจเด้ ให้นำกันมาสักชุดอะไร สิตายที่สุดอยู่ใต้ธรรมาสน์ก็ให้นำกันบัดนี้ อุกใจเด้ แม่เลี้ยงลูกเลี้ยงเต้า บ่เคยว่าสิถามหาค่า เรื่องเงินตาแม่บ่เคยใส่ เพื่อนผู้เพียน เจ้าอย่าว่าจังซั่นติละอีแม่ มันตำหัวใจผู้เป็นลูกนี่ล่ะแม่ ละถึงเพียงป่า ถึงเพียงเขา พื้นแพรว่าพวกพาหี โอ้ย แม่ก็เคยเอาใจสู้ แม่คอยเบิ่ง แม่คอยดู หวังแต่เพียงให้ลูกน้อย ได้โอยได้ว่าใหญ่มา แม่ยายปุ๋ย แม่ยายปุ๋ย เจ้าก็หยับทางในไปยังเพิ่นสิมาแถมสุพรรณ ตันทางอยู่หั่นล่ะ เขาเลยสิบ่ได้นำหมู่ บาดบ่ลูกนั่นแก่เกิด สิเลี้ยงแม่บ่ไหวหรือ สร้างสิคือลูกนกอีไก่กาเด้อมา เจ้าอย่าเว้าจังซั่นติเลยอีแม่ ลูกผู้ใดมันบ่ฮักพ่อบ่ฮักแม่เด้อแม่ บุญเหลือบุญของผมฟ้า สร้างสิมาเทียมพ่อกับแม่ ลูกทุกคนจงฟังแน่ เลี้ยงพ่อแม่บาดแก่เฒ่า แทนหนี้ค่าน้ำ โอ้ย เจ้าภาพลูบหลังเอาแม่ใหญ่นี่เด้อ ให้ตายงากๆ ลูบหลังเราเด้อ เหลือใจเด้ เป็นอีหยังนอโนฟ้า สิ้นสตา ให้เอานี้สิ้น แม่ใหญ่ป่วย เจ้าลูบหลังผู้อยู่กลางๆ เนี่ย เสียน้ำตาด้วยแหละ ด้วยแหละ ด้วยแหละ สิ้นบ่ดี สิ้นหู ว้าย สิ้นอับปี สิ้นเนาเนา เลี้ยงลูกมา 11 คน บ่เคย อย่าว่าจังซั่นแม่ อ่อนโซ มันมีอยู่ที่ลูกบ่เลี้ยงพ่อแม่แล้วนะแม่ บาดบ่ลูกนั่นแก่กล้า สิเลี้ยงแม่บ่ไหวหรือ ว้าย กูอยากตายไปเป็นแนวเหม็นๆ เด้อ สร้า แม่ใหญ่สู้สีแท้ มันมีอยู่ที่ลูกบ่อยากเลี้ยงพ่อเลี้ยงแม่นี่แหละแม่ เจ้าอย่าบอกจังซั่นนะ อยากตายเด้ เด้ เด้ล่ะ สิ้นอีหยังมาเป็น เขาห้าเสียเรื่องเลี้ยงกันนั่งข้างองค์ทั้งชายทั้งไห้บ่เนี่ย ไห้ความกันนะครับ โพดโพดดอก ใครวิดีโออยู่ก็ไห้ ขี้ทั้งขี้มูกทั้งขี้ตาทั้งน้ำลาย ว้าย สมาขี้เดียดแท้เนาะ ว่าแม่เป็นตาขี้เดียดแล้ว เอฟซีมันแฮงเป็นเสือขี้เดียดก็พูด เมื่อเหลือใจต่อพ่อแม่ ลูกเลี้ยงพ่อเลี้ยงแม่ ถามหาเงินบาทหมดเมียน แม่นมีบ่ทาน อย่ามาโทษอาจารย์พิมพาผู้เทศน์ โทษพ่อใหญ่สมานคุณผู้มนต์มาพาหมู่เจ้าไห้ เหลือใจเด้ เด้ เด้ล่ะ สิ้นสตาให้เอานี้ มีบ่เด้ บ้านน้อยคีรี แม่ลูกไผ เป็นคือลูกคอย โอ้ย โอ้ย พ่อใหญ่ยอดทรายเอ้ย โอ้ย เฒ่ายอดทราย เฒ่าคำหำ เอายาดมมาให้โยมแม่นี่ดมแน่ พยารับเป็นลมได้หลาย เหลือใจดอกเดโน มาเหลือใจเอากระดอยอยากบาฟ้า เมียเฒ่าสมานก็ให้ตายคือกันบัดนี้ หาบ่รู้ อยากกินตำบักหุ่งรอบสอง มาสั่งลงไปตัวที่เขาแดนแต่อันนี้ก็ได้ ใส่ปลาแดกเป็นตัวแล้วเด้อ หาได้สี มันจะตื้มปลาแดกอีกแล้วฮะ เอามันแซ่บเด้อละสิปลาแดกนี่เนี่ย ปลาแดกปลาขาวแห้งแซ่บตัว ปลาแดกไทยเลย บางจะพุ่งเข้มจังที่ใต้นี่ แม่ ข่อยจักสิออยเอาเจ้าภาพ จักสิออยเอาเอฟซี จักสิออยเอาเจ้าดอกนี่เนี่ย ไห้เบิด สุดนี่จะไม่โง่ครับซะ พาลอยไห้ก็ไห้นะ บ่ดีแม่ บ่เคยพ้อ บ่เคยเห็น แม่ใหญ่ปุ๋ยบ่แม่นเอาคุตรงเอาแล้วกินน้ำตา หลานเอ้ย ผู้อยู่ข้างๆจนได้เฟียอาจสงนี่แม่ งานรุ่นเฮาหลอกมาอัดหนีเด้อสิเด้อ กูเห็นบ้านนี่สิอัดแล้วมันสิบูมแล้วมันสิแตกแล้ว แตกย้อนไว้สมานนี่ล่ะ ปกติเราเฮ็ดผู้เด้ มื้อนี้เราบ่เฮ็ดเลย เราว่าเราเมีย เราไปใส่ทองสมาน เราเมียนำคนลักของอยู่ยามเราเฝ้ายามพุ่นน่ะ ใส่เป็นผู้จังไหนพ่อใหญ่สมานน่ะ เอาบ่เห็นเด้อ บ่ทันได้เห็น มารายงาน โต โอ้ย เรามารายงานดูแล้วเด้ ลูกแล้วก็มาบักหลายเป็น 10 รอบแล้ว เอามันไปตายทางใดล่ะ ไปแล้วล่ะ เฒ่าหมานบ่แม่นไปเข้ายามแล้ว เดี๋ยวเราก็มาบ่ 6 โมงแลง ผู้ใดจะไปนั่งเว้านำเจ้าเบิดมื้อเบิดเว็นอยู่เด้ นั่นล่ะพ่อใหญ่สมานน่ะ นั่นติ นั่นติ สมานดี สมานชั่ว สมานดี สมานให้ สมานร้าย สมานดี หน้าสมาแหลมคือกันกับพวนมาเทศน์ให้แท้ แน่ มันก็คือกันกับพ่อกับลูก พ่อใหญ่สมานกับอาจารย์พิมพาหน้าแหลมคือกันเอาโลดเว้ย แล้วมีลูกส่ำเฒ่าด้วย พี่ จักคนแม่ ผู้เดียว ผู้หญิงหรือผู้ชาย บ่เถิก เอาไปบวชหัด กับบักน้อยๆมันมาแถมชาวบ้านดูๆเนี่ย ลูกพ่อใหญ่สมาน เนี่ย เออ ข่อยว่าอยู่ แม่นบ่ เออ ลูกไผคือเป็นตาฮัก เป็นตาหยิก เป็นตาหยอกแท้สันดอก มึงไปเบิ่งมาเป็นตาสับประกอบ เป็นตาเตะการข้อเลย แน่ มันมีผู้เดียวนึง มันเป็นแพงจังหยังนี่ เอาคำของจังเลยสิดอกแม่ ล่ะเอ้ย อย่าให้แม่เว้าคำหลาย คันแม่เว้าคือจังขายลูก แม่ ขายตับ เออ มันพากันเบิ่งหยัง มันก็พากันเบิ่งคักเบิ่งแน่ ปานเบิ่งหนังเอาโลดเลยแม่ แต่ยังว่างานนี้เพิ่นมนต์พระมาฆ่ากันเฮา ข่อยก็ได้ยินว่าอันนี้มนต์พระมาแข่งกัน แข่งเฮ็ดหยังแม่ ผู้ใดเสียงดีเพิ่นสิมนต์มาอีกต่อๆ ดีว่านั่นล่ะ ว่าตำบักหุ่งให้กินนั่นน่ะ บ่รู้ล่ะ คันแม่นบักหุ่งบ่เข้ม มื้อเว้นนี่เสียงดีกว่านี้เด้ ดีแม่ ฝากบอกงานรุ่นเด้อ ใจไปเที่ยวไหน แม่ครัวแป้งนัวเบิดเท่าใด แม่ เว้าไปเว้ามานี่ เจ้าผิดกันกับเอื้อยใหญ่ติแม่ แม่บ่ได้ผิด เขาผิดกับแม่ เอ้า มาสร้างว่าจังซั่น เอ้า แม่บ่ได้ผิดกับเขาเนาะ ผิดกันเรื่องหยัง ปาดล่ะ ฮะ เป็นทำไมเอาไปไว้วัดไหนนิดหน่อยครับ จะขั้นเดินรถส่งเนี่ย ผิดกันย้อนเรื่องเงินฌาปนกิจพ่อของเจ้า เขา ฌาปนกิจพ่อ เขาเจียดว่าเขาบ่ได้เงินคำกำแก้ว ก็เลยเจียดให้แม่ เงินหยัง เงินฌาปนกิจของพ่อเจ้าเด้อล่ะ เอาอีพ่อตายไปได้ 3 ปีแล้วตั๊ว แจกข้าวหาแล้วล่ะตั๊ว สิมาผิดกันจังใด มื้อนี้มันกายมาหลายปีแล้ว อีอันนี้มันเครียดฝังใจ คือจังซื่อมันนั่นล่ะ โอ้ย ให้แม่เว้าคักหลาย ผิดกันเรื่องเงินฌาปนกิจ เว้าก็คือเขานึ่งข้าวให้กินคือเขา ผิดกันเฮ็ดหยัง มันว่ามันบ่ได้ ฮะ มันว่ามันบ่ได้ ไผบ่ได้เงิน พี่สมใจ พี่อะ แม่น พี่สมใจบ่ได้จักบาท เขาบ่ได้เข้า เอามาบอกคือหมาใส่แม่ แน่ ถามเนี่ยก็เว้าให้ฟัง คือไปว่าใหญ่คือจังหมา บ่เข้าว่าอยากเอาพะนะ เขาบอกว่าน้องได้แล้วก็ได้คือเก่าล่ะ พะนะว่าคนไทเฮือนเดียวกัน อย่างน้อยๆ ก็จักสี่ซ่าห้าหมื่นนี่ก็ไค อันนี้หยัง แต่งตัวดีๆ แล้วก็มารับเอาเงิน เอาเงินแล้วก็ไป ผู้เมี้ยนข่อย ผู้ยากก็แม่นข่อยเก็บฮั้วเก็บสวน เก็บไฮ่เก็บนา เก็บนั่นถ้วยเก็บชาม ก็ผู้ก็เก็บโต๊ะเก็บเต็นท์เก็บสารพัดอย่าง แม่ ข่อยถามแน่ ว่า เจ้าบ่ฮู้ติ แม่น ฮู้หยัง เงินจัดงานน่ะ เจ้าว่าเงินไผ เอาก็เงินเอื้อยเจ้าเด้ เอาแม่นเจ้าเอาปากคือเอาดากเว้านั่นแม่ เอา เขาก็ว่าเงินที่จัดงานทั้งหมดเนี่ย ของข่อยหมดเนี่ย ข่อยเป็นผู้เลี้ยงอีพ่ออีเนี่ย เป็นหยัง ตายก็อยู่กับข่อย ยังก็อยู่กับข่อย เป็นหยังเขาแต่งตัวสวยๆ มาเอา เป็นหยังคือให้แต่อีแหล่ หุบปากเดี๋ยวนี้เลย หุบปากไปเดี๋ยวนี้ กูจะฆ่าพี่ อุ๊ย อันนี้แม่ตัวนี้ อันนี้แม่ล่ะ อันนี้แม่ อันนี้แม่ ปาดโธ่ แม่สอนความซื่อๆ มันว่าจังซี่ แต่เขาก็ขึ้นเนาะ เขาว่ามันพี่ข่อยเว้ย เออ มันว่านี่ล่ะ ภาษาอีพยอมนี่น่ะ มื้อหนึ่ง มื้อหนึ่ง แต่ละมื้อ แต่ละเว็นเจ้าฮู้บ่ โซ่ก็สิหาแนวมาให้ข่อยหมู่เจ้ากินน่ะ บ่เจ้าว่าอยากตรงนี้เนี่ย ไผบ่ได้ก็แล่นขึ้นไปพุ้นน่ะ ปาดโธ่ ว่าอยากกินอันปลาคอใหญ่ว่าซั่น ผัวก็หอบแหแล่นลงท่งพุ้นน่ะ ภาษาน้องอ้ายผู้นั้นมันได้เฮ็ดหยังนำข่อยแน่ แต่งตัวสวยๆ แล้วก็มาเอาเงิน 2 ล้าน 3 ล้าน 50,000 เนี่ย ข่อยก็บ่ว่าดอก อีแม่มันว่า ข่อยถามแน่แม่ เจ้าอยู่นำลาวนั่น เจ้าเห็นลาวใส่อันเสื้อผ้าชุดทำงานบ่ ลูกเจ้านั่นแม่ ข่อยคือเห็นตั้งแต่ทาเล็บแต่งตัวโก้อยู่แท้ หน้าบ่ไข่ก็ไปฉีดโบท็อกซ์ให้มันไข่ให้มันตึงตั๊ว นมบ่มีก็ไปเสริมให้มันใหญ่ เคยตากแดดจักเทื่ออยู่ติ ลูกสาวใหญ่เจ้าน่ะอีแม่ แล้วมันสิไปแหย่ไข่มดแดงให้เจ้าสแต็กได้จังได๋ จะมาบอกบ่คิดแต่แม่นี่ก็ได้ เอามันว่า ฮะ มันว่าให้แม่ฟัง บ่มันเว้า เบิ่งเขาแต่งทรงได้แม่เนาะ เอา ทาปากทาเล็บแดงแจ๋ปานนั้น มันสิไปแหย่ไข่มดแดงแม่มันหยังอยู่หั่น ลา ลูกพ่อใหญ่สมานมาเป็นตาฮู้ไปหน้าแท้ มันก็คือพ่อใหญ่หมานนั่นล่ะ ลูกสอดตัวนั้น มันเบิ่งแล้วก็เบิ่งแล้วมันเบิ่ง เบิ่งหลวงพ่อ มันว่าองค์นี้คือดำกว่าหมู่แท้ มันว่า เออ เป็นหยังล่ะ คือพ่ออีแม่ ฮะ ผู้ใดบ่อยากเกิดมาดำคือข่อย บุญพระเวทอย่าเอาบักหวดฆ่าไปนานเด้อ มันสิแหล่คือข่อย มันแหล่ว่าจังซั่นเด้อล่ะ แม่น ไปแห่ดอกไม้ ข่อยบ่มีดอกไม้นำเพิ่น ข่อยก็เอาบักหวดฆ่าแล้วล่ะบูชามา เกิดมาชาตินี้แหล่การตัดอยู่หามานี่ ล่ะเอ้ย เป็นหยังแม่ คันบ่เชื่อแม่ก็ถามแม่ คันบ่ซั่นไปถามน้องกับแม่ใส่ซ้ำกันกันเบิ่ง ข่อยถามก่อน ว่า เจ้าก็บ่ได้เข้าติฌาปนกิจอีพ่อ บ่ เอา เจ้าเป็นเมียลาวบ่แม่นติแม่ เอา เมียก็อาศัยลูกก็อาศัยเต้า แม่ก็นึกว่าเขาสิเข้า บัดตายแล้วจั่งฮู้จัก อ้าว ค่าไฟก็อยู่นี่ ค่าน้ำก็อยู่นี่ เงินผู้สูงอายุก็บ่ยังเด้อล่ะ AIA บ่ได้เฮ็ดบ่ AIA ก็บ่ได้เฮ็ด เอ้า ไทยประกันชีวิตนี่อาวุโสโอเคเด้ อีพ่อลาวเป็น อสม. เขาบังคับให้เฮ็ดตั๊ว บ่ได้เฮ็ดติ บ่ เอา ส่งศพละ 500 หมู่เจ้าก็บ่เอา เอาอีแม่ แม่นึกว่าเขาเฮ็ด ตายได้ 500,000 พุ้นตั๊ว เป็นล้านหนึ่งก็บ่ได้นำเพิ่นดอก บ่ได้เฮ็ดเอาเลย เราคือจังลูกแม่ยายซูซี่ดอก ธ.ก.ส. ได้เฮ็ดบ่แม่ มันหลงไปเครื่องหนึ่งแล้ว ห่วย ทางว่าปี้ แสดงว่ามีแต่อันหมู่น้องหมู่นุ่งตัวกันเฮ็ดเอาอยู่เนี่ย แม่น เอ้า มาสมาสัวทั้งแม่ทั้งลูก แต่บ่ซุ่มอยู่นำกันนี่ก็ แน่ คันฮู้ว่าจังซี่ ตายมาเกิดเป็นลูกข่อยก็ไคเนาะ เอ้ย คือว่า ข่อยสิเฮ็ดเอาแม่งมันเบิดเนาะ คือว่าไปจังซี่แสดง เอา เจ้าก็บ่บอกลูกเจ้าติแม่ บอกอยู่ บอกว่าจังได๋ หล่าเอ้ย สูคือบ่เฮ็ดแน่ บัดยามใดสิมาเฮ็ดหน้าเศร้าบ่ได้เด้อ โอ้ย น้องกับเอื้อย ผู้น้องเฮ็ดแล้ว เอื้อยก็ได้คือเก่าล่ะ ในฐานะข้อยเลี้ยงอีพ่อจนว่าตาย มันว่าจังซี่ โอ้ย นั่นมันบ่แม่นมรดก บ่แม่นมูลมังสังขยาเด้แม่ เงินประกันชีวิต แม่ก็บอก เงินฌาปนกิจนี่มันเงินส่วนต่าง ผู้ใดเฮ็ดผู้นั้นส่ง ผู้นั้นเข้า ผู้นั้นจั่งเอา บ่แม่นว่าเฮ็ดคนเดียวแบ่งกันเบิดพี่เบิดน้อง อีแม่มันบ่แม่นกฎหมาย มันว่าจังซี่ มันว่ากะซ่าง เขาห่านี่ เป็นหยัง ตกอกตกใจเบิดว่าแม่นเป็นวอที่สำหรับ แต่กาดนำเนี่ย ว่าจังซั่นติแม่ แม่น มาสั่งเว้าเป็นตะเหลือหมกตกใจแท้ คันบ่เชื่อก็ฝากถามพ่อใหญ่แม่ใหญ่นั่งอยู่นี่ ล้วนแต่เป็นสักขีพยานหมดเลย ถามแม่ใหญ่นี่ลาวชื่อหยังนี่แม่ ใส่ นี่แม่ อันนี้แม่ใหญ่ดำ อันนี้แม่ใหญ่เต็ม ติแม่ใหญ่ดำ เต็ม ดำเต็มๆ ตัวซั่นน่ะ แม่ดำเต็มๆ นี่ล่ะ โอ้ย เต็มหยัง เต็มดวงติ เต็มร้อย นึกว่ามันเต็มดวงซั่นเนาะ โอ้ย แม่ เออ มา บ่ได้ดอกแม่ เป็นหยัง คันสิมาฟังแต่เจ้าเว้าผู้เดียวอยู่นี่ มันสิเสียผู้ข่อยผู้ซื่อสัตย์อีแม่เอ้ย ฟังคำส้มมันเสียเกลือหมู่ร้อยห่อ ฟังความสับซอเว้าเสียเจ้าผู้ซื่อตรง ฟังความต้องฟังสองข้างอีแม่ เออ คันฟังข้างเดียวตัดสินเลยนี่มันบ่ถูกบ่ต้อง มันย่อมมีผิดพลาดอีแม่เอ้ย เออ เอาจั่งซี้แม่ เอาจั่งใด ข้อยสิพาเจ้าไปถามใส่หน้าเอื้อยคักๆ เบิ่งดู ได้เลย เนาะ เออ เอา ถามใส่กันเบิ่งคักๆ เอาเลย เป็นไหนเป็นกันเลย สิว่าแม่เว้าปากเกี้ยง เว้าเป็นปากเหม็น เว้าคอคือจั่งแม่ใหญ่ปุ๋ย เอาเลย แม่ใหญ่ปุ๋ยก็บ่สู้แม่ใหญ่แปะดอก แต่สิว่าแม่ใหญ่แปะมีแต่ก็สิมากอกขวดเด้อล่ะ ไป ไป ขึ้นรถซาเล้งนี่แม่ ฮะ ขี่รถซาเล้ง ละ ฮะ สุดเปลี่ยนรถใหม่บ่ได้ แต่คือจะกูขี่ซาเล้งแต่บ่ได้ก็เลย ขี่หยังซั่นแม่ กูก็เมื่อย เอา มันมีแต่ซาเล้งเนาะ เอาเล้งก็เล้งละ เอา เจ้าสิขี่หยังซั่น บ่เอาเล้งนี่ละ เอา คือสิขี่ปิกอัพ ไว้ บ่ เอาเล้งดีกว่าล่ะ เล้งดีกว่าแม่ เอาซาเล้งบ่ เออ น่ะ นั่งให้แม่นั่งใส่ละ เอาก็ขึ้นพ่วงมันนี่เด้ หันหน้าไปทางหลัง ไปทางหน้า ก็หันหน้ามาทางหน้าพี่ จับนี่ จับหม่องมันเหล็กมันโค้งๆ นี่เห็นบ่ มันคือบ่ล่ะแม่เอ็น เออ อย่ามาแนมเบิ่งข่อยพุ้น แนมเบิ่งทางหน้าพุ้นอีแม่ มันก็แนมเบิ่งข่อย มันสิเห็นนั่นรถไฟกับต้นไม้แล่น ตาขึ้นหลาย เบิ่งเด้อแม่ยายจีเอ้ย แม่ยายเกียนเอ้ย หันหน้าไปพุ้นแม่ แม่ยาย อย่าแลบลิ้นออกมาเด้อ เขาสิว่าหมาขี่รถได้แม่เอ้ย ไปแม่จับดีๆ แม่นั่น แม่นั่น จับดีๆ เด้อแม่เด้อ โค้งแม่โค้ง หลุมแม่หลุมข่อยเป็น โค้งแม่ไป ไป ไป ฮอดเฮือนแล้วแม่ นี่ มึงเบิ่งไว้บักน้อยๆ นี่ มึงพาแม่มึงไปนาเด้อ กับพ่อใหญ่สมาน มึงซิ่งแบบหลวงพ่อนี่แหละ มึงจับได้ซาเล้ง มึงซิ่งเลย คือหลวงพ่อพาขี่นี่เนาะ กูรับรองได้แม่กับพ่อมึงได้ฝังใส่กันแท้ มึงเบิ่งไว้ท่าพิฆาตหลวงพ่อ ซิ่งแม่งอย่างเดียวเลยเฮา แม่ มาเอา เฮ้ย เท่านี้คือเป็นจังซั่น แม่ แม่ โอ้ย ตายแล้ว เป็นหยังตัวเดี๋ยวนี้แม่ เออ ละ พ่อเราดีนั่ง ก็ฮอดแล้วต้องเบรกแบบยกล้อหลังอยู่ตรงกี้นี่อีแม่ โอ้ย ข้อยลืมคือพ่อเนาะ มันเขาแปลงทางใหม่ ข้อยก็จำเฮือนพี่สาวบ่ได้เนาะ โอ้ย ข้อยเกือบแม่นไกล ข้อยก็เบรกปัดท้ายไงง่องเลย เบรกก็เบรกครับ เบรกโพด เบรกโพด โอ้ย อีแม่ เออ เบิ่งดูน่ะ สิ้นเจ้าคือเปียกอะน่ะ นะ เยี่ยวแตกเลยเฒ่าห่าเนี่ย สิ้นแม่อยู่แต่ว่ามันเป็นเยี่ยวไผ ฮะ สิ้นเจ้าของก็ สิ้นแม่อยู่แต่ว่ามันเยี่ยวไผ ฮะ บ่แม่นเยี่ยวเจ้าติแม่ บ่แม่น บ่แม่นก็สิเยี่ยวแม่เสียเหลืองๆ นั่งอยู่ข้างโอ่งนั่นล่ะ เรามาลอยเยี่ยวใส่สิ้นเจ้าน่ะ คันสิ้นแม่ใหญ่ คันแม่เยี่ยวแม่ใหญ่อันเสียสีเหลืองๆ บ่ สิบ่ซ้ำแม่ใหญ่เสียสีชมพูดอก นั่งใกล้ๆ อยู่ โอ้ย มียาดมบ่เอาไว้แม่ข่อยแน่นั่น แล้วสิเป็นลมก่อนนะ แม่ เออ นั่งเอ็ดเอ็ดอยู่หน้าเฮือนพุ้นน่ะ ก้าวไปนางสมใจ ไปก่อนเด้อแม่เด้อเจ้าเด้อ ไปที่หน้าบ้านแล้วแล ทัศนาการไปเห็นบุคคลใดยืนอยู่ จึงได้ออกเอ่ยเผยวาจาร้องเรียกขานออกไปว่า ป๊าด เวลานี้เดี๋ยวเบิ่งนาฬิกาก็สิเข้า 3 ทุ่มกว่าแล้วตั๊ว แม่นเสียงรถมอเตอร์ไซค์มาจอดอยู่หน้าเฮือนหน้าซานหน้าบ้านหน้าซอง ซ่างบ่เบิ่งบ้านเบิ่งเมืองเพิ่นแท้ เวลานี้มันเป็นเวลาหลับเวลานอนของไทบ้านไทเมืองเพิ่นตั๊ว แม่ แม่นผู้ใด เจ้าได้ยินบ่เขาเอิ้นใส่เจ้า ให้เจ้าขึ้นไปก่อน คันจั่งใดจั่งหนึ่งนั่น คันส่งสีบ่คือ เอิ้นแฮงๆ เด้ออีแม่เด้อ ข้อยสิฟ้าวแล่นขึ้นไปเด้อแม่เด้อ เออ ไป ลาวดีทราบผู้ว่าหลวงพี่เป็นเบาหวาน จะหันพัดลมมาหาข่อยไปไงฮะ ข่อยสิเทศน์บ่ได้ โอ้ย แม่ใหญ่ พ่อใหญ่สมานได้มาเอาเมียเจ้าไปฆ่าถิ่มเด้อมื้อนี้ ข่อยกำลังเทศน์ดีๆ จั่งใด๋จะหันพัดลมมาใส่ข่อย เออ ลาวดีเลยบ่จบเลย เห็นบ่ ไปแม่ เจ้าอยากหันมาหาใส่ข่อย ข่อยก็ว่าบ่จบเจ้า แม่นผู้ใดเป็นเบาหวานอยู่ไสเดี๋ยวนี้ แม่ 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 ตี้ว่าแม่นข่อยสะดอกไปวัดมื้อเช้าก็เป็นความดันซื่อๆ ซะเด้ มา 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 พ้องมาใส่ ลูกอีหล่า โอ้ แม่อีหล่านี่ล่ะ โอ้ ลูกข่อยบ่มีดอก เขาบ่ทันได้ผัว ทันได้ผัวสามคนหนึ่ง แม่ง ผัวสามลูกสี่ เออ บ้านน้อยคีรีนี่ก็สอง แม่ บ้านโคกขมิ้นนี่ก็หนึ่ง โอ้ คันอยากได้ลูกยากไปหาพ่อใหญ่สมานเด้อ คันอยากได้ลูกง่ายไปหาพ่อใหญ่ยอดไส้ สันติ คันอยากได้ลูกหลายไปหาป๋าหำ บ่ โอ้ เป็นจั่งซั่นก็สิอัน แม่นผู้ใดบอกแม่อีแต่ตารางเฮียนน่ะ แม่ แม่ใส่อีก โอ้ย แม่อีหล่านี่ล่ะ ปิดพัดลมให้แน่ล่ะ แสบตา นั่นเห็นบ่ ผู้ใดก็บ่อยากมักพัดลม นี่นาตั้งมือขึ้นพุ้น ยันไม่ออกบ่เย็นซื่อๆ เดี๋ยวนี้ แม่นผู้ใดก่อน อยากกินไอศกรีม บ่ได้กินดอก อันพ่อตักมาจักสวยเนี่ย เนี่ย สิจ่ายเองติ บ่ เจ้านั่นล่ะจ้ะ ปาฏิโท อันตักมาเลี้ยงไม่ออกบ่ได้เด้อ อาจารย์พิธาเพิ่นสิเลี้ยงดอก ติโต ตักมาโลด จ่ายไผจ่ายมัน แม่นผู้ใดนั่นน่ะ พ้องมาสวยแต่ใสอีก โอ้ย ก็แม่นี่ล่ะ แม่ใส แม่อีหล่านี่ล่ะ นี่มาลาลาเลยเด้อ ปะกะว่าบ่มีต้นเด้อ โอ้ แม่อีกกนี่ล่ะ แม่มาตายยังเขาเหมือนเดือนตายแล้ว โอ้ คิดฮอดเนาะ คิดฮอดผู้ใดดู คิดฮอดอีหล่าคนสวยนี่ ล่ะ แล้วบอกอยู่นี่ เม้นขี้ปลาสองกอง เอาละ อีหล่า อิหยัง กินข้าวไป กินแล้ว กินกับอ่อมอึ่ง เป็นบอกว่าเป็นแต่ว่าอยากแต่เอายกอ่อมอึ่ง อึ่งเผา อึ่งย่างล่ะ อึ่งบักแอะ โอ้ย ตัวน้อยโพด แม่ เออ จะเรียนไหมเนี่ย มาอยู่นำเนาะ ฮะ น้องเขาให้มาหา ผู้ใดก่อน ป้ายอม ป้ายอม แม่ ฟังนี่เด้อแม่เด้อ เออ มามา มานี่ บัตรใด โอ้ย เอาบัตรไหม ขวดซีดนะเธอ เอาบัตรไหมดิ บัตรใดเดี๋ยวนี้ เอาบัตรใดก็ได้ ก็บัตรนี่จ้ะตัว เอ้ย เอิ้นตาหนีไรมันบ่มัก ฮะ เอิ้นตาหนีไรมันบ่มักนะ ขึ้นไม่บอก โอ้ยน้อ กล้วย ฮะ อิหยังเกาะ เอิ้นหากล้วย ใส่กล้วย มันบ่มีจังว่าเอิ้นหานี่ล่ะ โอ้ย หากล้วย คนนี้คือเพิ่นได้หาไอศกรีมพุ่นน่ะ เพราะมันสิได้กิน ขึ้นอีหยังซะน่ะ โอ้ย ขึ้นหัวมันแก้วใหญ่ก็ได้ เฮ้ย หัวมันแก้วหวานก็ได้ มาไปโลด หัวมันแก้ว หัวมันแก้วว่ะ โอ้ มันบ่ได้ดอกแม่ ขึ้นยังก็ขึ้นไปโลดละ บัดนี้ เนี่ย นี่ล่ะเนาะ เพิ่นบอกว่า โลกความโกมเนี่ย ได้ก่อคมความก่อ พ่อแม่เอ้ย อวิชชาได้ห่อโหมมาคุมไว้ดอกโซอันเนี่ย หลายเหลือเกินแต่นอ นั่นมันกรรมก่อกุมขวม รวมแต่พรหมลงมาสู่ โลกากว้างขวางวินัยสัตว์เสียนี้ กิเลสาได้หุ้มห่อ เวียนเกิดตายอยู่ล้อมล้อ บ่ได้เว้นดอกบางเลย เนี่ย โอ้ย เอาละเนาะ ในโอกาสต่อจากนี้ ฉันสิเอ่ยคำแถลงบอกคำแข็งใส่มันดอละ บ่สะอ่อนดอกพอดี ไผสิสั่งกะสั่งเตีย ไผสิตีแล้วกะยา ไผสิปล่อยไผสิด่า เชิญว่าเลยคันเจ้า เนี่ยกะเชิญแม่ กันว่าใจเนี่ย โอ้ย ไผอยากให้เชิญมาสินะให้ ถ้าไม่เอาใส่ปานาฉันละ บ่ต้องเกรงใจกันละ ว่าให้มันนะเต็มที่ ครูบาแก้วเจริญธรรมมุนี ผู้เขียนสิแปลงวิธีให้ฉันว่า คันอยากปล่อย คันอยากด่า ให้มาองค์แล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  ผู้เขียนเรื่องว่าแต่งก่อนนี่ นี่ นี่ มื้อนี้รับบทโกงเด้ออีแม่เด้อ นี่ผู้แต่งเรื่องเพิ่น อาจารย์ครูบาแก้วเจริญธรรมมุนี แล้วหัวตะลอยน้ำข้ามก้านกล้วยมาวังเสาร์นี่แหละอีแม่ อาจารย์พิมพาไปลัดเอาอยู่หนองคายหั่นน่ะ แต่งเรื่องยามใดก็บ่ได้เป็นนางเอกนำเขาจักเทื่อดอกข่อยหั่นน่ะแม่ ย้อนว่าข่อยน่ะผู้งามกว่าเขาเจ้า เออ ก็ข่อยผู้ฮ้ายกว่านี่ ข่อยสิได้เป็นมัดซี่อยู่ ไปเล่นงานใดก็ได้เป็นแต่สู้โศก เออ ไปขอบ้านนั่นก็บ่ได้ ขอบ้านนี่ก็บ่ได้ แต่ว่ามาขอบ้านน้อยคีรีมื้อนี้สิหมานดีเด้ เขาเจ้าว่า คนลือคนซามันจะภาพใจดีดีว่าซั่น เออ เอิ้นเรียกหลายแล้วบ่ เบิดความเคิดแล้วละบ่ จังสะลอหาเว้าแปร คือบ่อยู่ซื่อๆ แน่ สอดพอว่าแผ่แว่ เว้าสะลอแสแล นี่เรือแม่ที่เรียกกันแน่ ว่าจังสี่ดอกจังสั่นละ ผูกปลาเลอให้บ้านเขาเว้าบ่มี ดอกยามเช้าล้วนแต่คำที่เปิดเปื้อน ไทเฮือนไกล ไทเฮือนไกล เจ้าก็ไปหาเขานี้ เฒ่าบ่อยู่ดีๆ เฒ่าบ่อยู่แต่ส่วนเขา ไปหาเว้าให้แต่คนนี้เนี่ย แล้วไปทางใดเขาก็ซาอยู่จน จน จน ได้ยินบ่ ไผซา ห่วย บ่ฮู้สมองผู้ใดซาเจ้าหั่นน่ะ ไผซา แม่ใหญ่จ้อย แม่ใหญ่เอียน แม่ใหญ่เลื่อน แม่ใหญ่พวง แม่ใหญ่ลุน แม่ใหญ่ดาว แม่ใหญ่จิต แม่ใหญ่จี กะซ่าง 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 แม่เอ๋ย ละไปทางใด เขากะซาอยู่เลย เบิ่นนั้นต้นแม่ปากบ่อนละ เท่าลืน เอิ้นดอกคำสอนแม่นไผเดสิย่อยองเด้อ เฒ่าจังหอนเฒ่าว่าดี เฒ่าบ่คือไทบ้านเอ้ยละ บ่เพิ่นลูกอยู่ เพิ่นผู้ใดเด้ ผู้ใดเด้สิฮักหอมนี่ เออ หลังก็เริ่มสิก้อมนะ คงก็มาบางวังไว้เฒ่าบ่ สวยเฒ่านั่งยาน เฒ่าสันดานเนาะผีบ้า เฒ่าหน้าเหมือนเฒ่าหน้าแหล่ เฒ่าปากแปะ เฒ่าปากปี และยามซ้ำอ้อยให้คือกับแก้บี เอาคือว่าจังซั่น เอามันก็เรื่องจริงเนาะแม่ โอ้ย เจ้าก็เห็นกับแก้บีอยู่ติ เห็นแล้วเนาะ มันว่าจังซี่ล่ะ ว่าจังได๋ อับเอ อับมามามาเอ ออกแท้ มามามาเอ ออกแท้ 85 แม่ 85 ออกแท้ 85 มันว่าจังซี่ สำบักน็อต อาจารย์น็อตเนี่ย 8 มี 100 เปอร์เซ็นต์ ล้านเปอร์เซ็นต์ ออกมาหกตัว 8 แต่ว่าไปอยู่ในหูปูใส่บ่ แม่เอ๋ย เฮ็ดให้คนเขาได้ใหญ่ทราบแสงหา ดอกสิงสัง มีอีหยังบ่อำเอียง เสียงในหัวใจไว้ เจ้ายันตายสันติบ่ คันบ่จะสิเหม็นเนา ข้อยบอกแล้ว คันลุงไปฮอดงานเขาอย่าเสนอนังหน้า เพิ่นมาบ้านให้มนต์มองเนี่ย ว่าเขาดี ให้เจ้านี้ไปนำน้องผู้นำทองละ ดอกพระยอมหอมแต่เพียงชายา แต่ตนจริงเป็นคือผี โอ้ย อย่าว่าคักเด้อล่ะ มันสิเป็นบาปเป็นกรรม ให้เจ้านี้ไปถอนละ บ่อาบ่หนูดอกอ้อน้อย ถ้าอีหยังกะบ่มีแม่แต่น้อยนี่ นี่ อย่าก่อยเว้าให้หนวกหูแล้วล่ะนะเนี่ย เฒ่าหาลูก ายดอกนี่ซะแม่ อย่ามาเบะใส่ข่อยเด้อ สิลงเฮียนนี้ก็ลงเด้อ ไปเด้อ อย่ามาเบะ อย่าเบะ บ่ยากบ่ซ่า สิไปไสก็ฟ้าวไป พอเสื้อผ้าเสื้อแพรจะลงหนี อย่ามาอยู่นำข่อย ไปไสก็ไปโลด อยู่นำอีเหลียตาตาดพุ้น ลูกสาวหลาเจ้าพุ้น ไปโลด เฮ้ เฮ้ เอ้า บ่ทันนอนติ โอ้ย บ่ทันได้นอนดอก กำลังว่าสิฆ่างัวน้ำมื้ออื่นเช้า เอ้า งัวกับงัวแม่ไข่พร้อม มาเว้าเป็นตาอยู่กินข้าวนำแท้ อย่ามากินเด้อ งัวตัวนี้ขี้เพี้ยหลายโพด ฆ่างัวแม่ไข่ปฏิพี แม่น กำลังสิฆ่างัวอยู่เดี๋ยวนี้นะ แม่นผู้ใดล่ะ ฆ่าเฮ็ดหยัง คันแข้วมันยังมา มันเลี้ยงบ่เชื่อง พวกงัวตัวนี้นั่นน่ะ ฮะ มันเลี้ยงบ่เชื่อง มันกินแต่หญ้าอ่อน มันบ่กินหญ้าแก่ ติ เออ โอ้ย มาสร้างบาปแท้ติ เอ้า แม่นผู้ใดบ่แม่อยู่นี่ พยอมตินี่ กะหล่านี่ตัว จำหล่าบ่ได้ติพี่ ป้า เอาใส่ยางไปแม่ เอาใส่ยางไปแม่ ดนๆ ละเห็นกันเทื่อหนึ่ง ตกตะลึงมาสวยแท้งามแท้ แต่ก่อนละเทิงดำเทิงแหล่ เดี๋ยวนี้นั่นแหมนี่แต่แม่นแหล่กว่าเก่า ได้ยินหลวงพ่อบอกว่า ห่วย ห่าคนเอ้ยเนาะ ก็คนมันดำเนาะ เอ๊ะ เห็นยามใดมันก็สิดำคือเก่านั่นตั๊ว เอ้า แม่แล่นมาหยังล่ะนี่มื้อนี้ เอาก็มาหาพี่นี่ล่ะ มาหาเอื้อย จ้า เห็นเขาบอกจังซั่นซั่นน่ะ ฮะ มาหาเอื้อยจังได๋ แต่ก่อนแต่กี้คือบ่เห็นว่าสิมายามมาเยี่ยมจักเทื่อ อ้าว มาดูอยู่ เจ้าบ่อยู่เฮือนเองเนาะพี่ โอ้ มาอยู่ มาแต่ยังไปเกี่ยวข้าวกับปู่อ้อยติ จ้า มามื้อนี้แม่นมาหยัง เดี๋ยว แม่นหยัง มาเอาอีแม่ผมอยู่นำแม่นบ่ เอ้า คือสิว่าจังซั่นพี่ เอ้า จังได๋เห็นเจ้ามากับอีแม่ อีแม่ก็มาก่อน เจ้าก็มาตามหลังเนาะ อ้าว ก็มาหาเอื้อยนี่ล่ะ ก็มีแนวอยากเว้าอยากว่านี่ล่ะพี่เอ้ย คือได้ยินพ่อลุงแม่ป้าไปสับซอเว้าหลายผู้หลายคน เอ้ ย นะ ข้อยว่าเด้อ ข้อยว่าแล้ว แม่ใหญ่หนูสิแม่นว่าเพื่อนข้อย ข้อยว่าแล้วตั๊ว เอาล่ะ แม่นหยัง แม่งอดตอดมึงติ ข้อยคันแข้ว แม่ มึงขี้เขียดตอด เจ้าไปเว้าเพื่อนข้อยให้น้องสาวหล่าฟังติแม่ น้อยๆ หลายปานใด น้อยๆ มันบ่แม่นดอก ไม่ ต้องว่าน้อย ๆ ข้อยบ่เชื่อเจ้าพ่อเม็ดเดี๋ยวนี้ เจ้าต้องไปเว้าเพื่อนข้อยให้น้องสาวหล่าฟัง บ่เชื่อก็ถามแม่ดำกับแม่เต็มเบิ่งโลด ถามแม่เต็มน่ะ ตัวเว้าเพื่อนเก่ง จ้างเด้อ พี่ เออ อย่าไปเว้าหาผู้นั้นผู้นี้ถอ ก็เป็นเรื่องธรรมดา คันเฮ็ดบ่สมมาพาควร เพิ่นก็ย่อมเว้าย่อมว่า สิว่าหยังตั้งแต่เจ้านั่นพี่เอ้ย ขนาดพระสงฆ์องค์เจ้าอยู่ในวัดเฒ่าหมานก็ยังไปเว้าพื้นอยู่ จะว่าสวยผู้ตัวผู้เศร้านี่ก็ได้ เว้าพื้นหลวงพ่อแดงบ่ แม่น ว่าคือสร้างบอกจังว่า ล่ะ อย่าเอาความจริงมาเว้าเล่น อันแม่นมามื้อนี้นี่ตั้งใจสิมาถามเอื้อยแม่นบ่ มีเรื่องสิถามสิสอบว่ามีเรื่องคับคาใจแม่นบ่ มื้อนี้จังมานี่ แม่ นนะ อ่ะ ลองเว้ามาให้เอื้อยฟังเบิ่งกัน มีเรื่องอันใดแน่มื้อนี้ จ้า เอาเว้ามาเบิ่ง บัดนี้ ลังอาละสัจจะเนกันใจโอละ โอละน้องเป็นลายตาละ บ่อยากย่างพันใดย่าง บ่อยากฟ้อนพันใดฟ้อนละ สวรรค์องค์อุยนาย บ่ได้หัวมันนี่ สารแม่บ่ดีบ่ดี พี่เอ๋ย อย่างว่าน้องนี่แกล้งแป้งแปะคาละ เผยว่าที่เอ๋ยว่าจีบ่เหมาะสมให้คมใจดอกเอาไว้ มื้อวันนี้ มื้อวันนี้ ไทเฮือนไก่ ไทเฮือนไก่ เข้ามาไข่ดอกแจ้งว่าลำพีนั้นป้อย ารดาละ สีหน้าดาศักดิ์ศรี ถึงขับไล่ละให้ห่างเหิน พี่เอ๋ย เจ้าสั่งทำให้เปื้อเปื้อนละ เหมือนเอาข้าละมาสิงใจ คิดจังใดละคุณคือมาสร้าง เพื่อทำไปได้ละ ย่างไปใส่คนก็เว้าว่าคุณคือใจบ่ทูลเลี้ยงมารดาละ บ่แม่นตอบแทนคุณตามโบราณที่เพิ่นเว้า คือคนเฒ่าละเพิ่นกล่าวสอน สั่งว่าเมียบ่ดีบ่ดี เป็นหาใส่กระเดะถ้วยแล้วไปใส่แล้วก็ไปลูก ฟังก่อนดื้อ อย่าสุฟ้าวดอกใจหอละ อดฟังก่อนละ ใจเย็นเย็น เป็นคือจะละพันละทางเอ่ยจากหรือไม่ มามา ย่างไปใส่คนก็เว้าว่าคนเธอนั้นใจตา เลี้ยงมารดาก็สำบาง หวังเอาเงินบาทหมดมวย แม่นจริงบ่ละ หรือว่าฟัง สร้างเว้าสร้างว่า หาเว้าหาว่าไปทั่ว แต่บ่ได้ไปเว้าเพื่อนข่อยอ้อมบ้าน พี่เอ๋ย คันแม่นเป็นแบบนี้นะ ตามเขาซาละ เคยว่าที่ใจบ่ดี สะเลยน้องย้อนจิตนำมารดาแก้ว คิดนำเขาเราไปเลี้ยง หัวใจแล้วปันเตื อน บักแตงไปแม่ครัว บอกให้แม่ออกกินเด้อ หัวใจว่าเอ้ยลืมบ้านลุ่มทอง อุ้ยหมากลูนละหัวใจหมุนอยู่กว้างกว้าง เพราะปานบ่วงคือนกแซว นี่บ่สนคำบอกคนว่า คนซ่าคนละนี่บ่สนใจ ไปสาแม่ผู้เดียวซื้อเอาอยู่เซเว่นก็ได้ เมื่อละวันนี้ เมื่อวันนี้ละ แม่ใหญ่เต๋อ แม่ใหญ่ฝ่ายละ แม่ใหญ่เลย แม่ใหญ่ใหม่ แม่ใหญ่จอย เว้าสู่ฟังดอกคอยคอย ซึมใส่หูเบาหน่อยหน่อยละ ว่าคนเธอนั้นบวบเบละ ฉันนี้เจ้าอีแม่คิง นี่สร้างเล่าเต็มประดาแล้วล่ะตอนนี้ ถามจริงๆ เถอะคุณพี่นะ ที่เขาว่าละเมาจริงไหม ไปทางใดเข้ากันจาละ ว่าละถึงจนเบิดบานละ พ่อใหญ่ขานแม่ใหญ่แลนะ ผู้ใดอีกว่าไม่ พอละตาดำเลยละไข้กว่าหมู่ ยกถุงให้เพิ่นเลย เออ แม่ใหญ่เต็มดวงละ แฮงเว้าดู แม่ใหญ่เต็มบ้านละที่ แม่ใหญ่สู้แฮงเป็นไข้ไปไกลไกลละ ว่าสู่ฟัง ถ้าแม่สู้ก็ว่าพูดว่าเพื่อนพูดเป็นอยุติเนาะ พูดกับสู้สี ฮะ แม่ใหญ่สู้แล้วเว้าดีกว่าหมู่ แม่ใหญ่สู้เว้าดีกว่าหมู่ เอามันแม่นบ่เนาะบัด นี้ นายวีระเซียนนี่เว้าดีครับ แน่ ปีนี้ได้ตังค์ วีระเอ้ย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 แม่บัวขาวนั่นแฮงไห้ไปไกลไกลละเล่าสู่ฟัง แม่ใหญ่บัวขาว เขาปาหำเว้าอ้อมบ้านละ ว่าคุณพี่นั่นปากหมา ผู้มารดาถามหาเงินเบี้ยพ่อตายทุกวันเมื่อละ อย่าได้เวิ้งบอกเพื่อขาย อย่าออกไล่อายบ้านปืนละเดียวไทบ้าน เขาสิเตือน เตือนหยังล่ะ เตือนคุณมาอยู่หน้าบ้าน อยากอายหน้าละหมู่ประชา พ่อไอ้หัวขวานมันผู้ใดนี่เด้อ บ่ได้สนใจ พี่เอ้ย ให้บอกน้องแน่ต่อหน้า ที่เขาซาละมันจริงไหม บอกมาเบิ่ง ใส่ใจให้ผิดกันละ พูดบอกฉันให้ขายคุ้ม แม่ละใหญ่ตัวเพิ่นยังเว้า แม่ใหญ่ปุ๋ย แม่ใหญ่เสา เพิ่นก็เว้าเพิ่น พิ่นก็ว่า ว่า แม่ใหญ่ใหม่ แม่ใหญ่มา นี่ พากันเว้าอยู่เบิ่นเบิ่น นินทาเพื่อนอยู่คู่แก่ แม่ใหญ่ใหม่ แม่ใหญ่มาก็เป็นไปนำเขาเสียติบัดนี้ เออ แม่ใหญ่เต็มดวง ลูกเจ้าภาพ นั่นแฮงคักแท้แท้ เว้าพื้นหมู่นั่นเบิดเมือง นั่น ข้อยละแฮงเคืองหัวใจขาดแท้แล้วเด้นี่ สร้างเว้าสร้างว่าเทียบัด เว้าพื้นคนเกิดอยู่นี่ละ เฒ่าสมานให้กว่าหมู่ เออ ผมก็พยายามอีกแล้ว เล่านั่นแฮงเว้าดู นี่ ขายเลขไข่หมูเว้าอ้อมบ้าน คุณหน้าทา มาละแม่นไหมดอกเด้อ พี่นางเอ้ย มาเนี่ย นี่ละเนาะ โยมเนาะ เพิ่นบอกว่า ข้าสิได้กะบินมาคือนกเจ้าคนโบราณ เพิ่นว่า บ่ละคือให้ดอกเถิกหลายเนี่ย เพิ่นบอกว่า หากบ่ได้สิไกลจากแม่นจำจรละ แม่นสินอนเฟื่อแฝงกะแบ่งใจในโลกนี้ถือว่าดีดีแล้ว ที่มีแนวมาเปิดปองนะ ดีแล้วล่ะพี่น้องสิไข่มองดอกปองแปวเนี่ยนะ เอาละเว้ย เอาละว่า เอาละว่า เอาละเมีย เอาจริงๆ เอาแน่ๆ เอาอีหลี เอาแท้แท้ เอาแน่ละเมียเอ้ย เนี่ย สิเฉลยให้มันแจ้งละ สิแถลงให้มันสว่าง สิเว้าแบบบ่ต้องห่วง แล้วแต่ให้สิว่า มาสั้นสินะคันไหนสั่งเอ็มเนี่ย พี่สิเว้าเพียงหนึ่งครั้ง ฟังให้ท่าเตรียมใจ บ่เว้าหลายสิเจ็บคอสิบ่ รอให้ถามย้ำ สิเป็นกรรมก็ตามแล้ว สิเป็นเวรก็ตามสร้างละ ย่านยังน้อกำบ่ได้ดอกขี้สร้างเลยแล้วสิว่ากว่านี้ นี่ สิเว้าแบบชั่วชั่ว เว้าซั่วซั่ว บ่เกรงไผ บ่สนใจดอกตีคนโพสินินดอกหาบ่ กินแล้วเมาจังเอิ้นเหล้า ผักกระเดาต้มขมเฟียนละ ภาษาคนสิตีเตือน บ่ย่านเลย ขอบอกไว้ ผู้ใดกล้าเชิญด่าเลย เนี่ย อย่างดีๆ เด้อแม่เอ้ย มันสิล่มได้นั่งโดนๆ นะ ยายหยัง ยายมะลิ โอ้ย อายุมันขวัญยืนเด้อแม่เอ้ย มันได้ฮอด 100 ปีเด้อ ให้ข้อยอายุส่ำเจ้าเด้อแม่ เออ บ่เอาเด้อ โอ้ย ที่คนเขาทำท่าเย้ย เว้ากาเลยเป็นความจริงเนี่ย บ่มีหยังดอกมา สิ่งสู้ใจให้ชวนเว้าเรื่องบิดามารดาเจ้า ให้ฟังเขานั่นล่ะแม่ละ พี่ขอบอกอย่างแปนๆ บ่แม่ละ เพียงแต่ดาปล่อยสิบโอ้ยเสมอฮอดไรนี้ นี่ละ ดีแล้วที่เธอถามในเทื่อนี่ พี่สิว่าให้มันหมด อดมาโดนเฮิงนั้นสิว่า มันให้เบิดเกลี้ยง บ่แม่นเพียงแต่หวังได้ เอาเงินคำตอนเล่านั้นไว้ละแม่ง เลี้ยงมารดาเพื่อหวังแบ่งบ้านเล่า นั่นบ่อยู่ยังเอ็มเนี่ย ละเงินนี่ละสิใส่ตั้งกองบุญใหญ่มหาศาลเด้อ ละง มารทางบนอุทิศ ถ้าแม่นเงินดอกตัวนี้ พี่เว้าผิดบ่ละนี่ เพียงมาที่ว่าบ่แม่นละ พี่ขอบอกยังแปลนๆ บ่แม่นละ เพียงแต่ดาไปสิไปซ้ำหัวไหล่นี้ เนียมดา สัตว์ว่าแม่บ่ดีบ่ดีจังสิ แม่นผู้ใดสิเลี้ยงสิเกียก็บ่สนใจนำ เอาไปเลี้ยงเอาไปเกียทางใดก็ไปโลด หายอมเอ้ยอย่ามาหาดอกไก่ เกี่ยวก็เกี่ยวทำทรงธรรมเนี่ย ตามมาถึงดอกเงินสั้นเพื่อ อีหยังละน้อยหรือสิมาเอาส้วมเขีย เอาไปตี้เอาไปเนี่ย และเชิญเจ้าต้นเมีย ไปอยู่นำโลดทอว่า เอาไปว่าคันว่าใจนะ เลี้ยงพ่อแม่ผลยาก ให้หน้าสิคิด เห็นฟูนบ่มาแล้วค่อยโดยศูนย์ข้าบ่มีพ่อหน่อย เป็นเลือดตายอยู่หน้ามือ ค่อยเลี้ยงดูดอกเพียนพำ ถึงยามเช้าหอดค่ำ หาข้าวแลงนอกแกงหม้อ ย่อให้เจ้าบอนเฮงนี่ พายอมเอ้ย เหลือสิมาเอาส้วมขี้ เอาชนนี้คือต้นเมีย อย่ามาทำทรงกะแดะ เว้าเสียสีนั่นเถาะเว้ย อย่ามาเย้ยให้นายสังนี่ พี่ขอบอกเพียงหนึ่งครั้ง ฟังให้ทีตองให้ดี ต้นชนนี้คือแม่เฮาเจ้าสิเอาไปตี้ เชิญเอาเลยเอาส้วมขี้ เอาไปตี้เอาไปเน่ และเชิญจะเอาต้นเมีย ไปอยู่นำโลดทอว่า ไปอยู่นำโลดทอว่านี่นะ เอาไปว่าเนี่ย กันว่าใจแล้วละนานเดีย พ่อแม่โยมนะพี่น้องน้อง นี่ละแล้ว หัวใจปานเป็นไข้ละ พอละพังเมง เป็นตาหน่ายแต่ละเฮอ สร้างบ่คือแต่ละว่าละ อยากอายหน้ากะหมู่โค สิอายหัวปอดมันหยังภาษาแม่ซื่อๆ นี่บ่ได้ละแม่คน คนที่เลือนเกินคำสอน ชินวรพระสัทธาละ ศาสดาพระองค์ลาม ลูกลื่นคำพ่อแม่เว้าบาละของเฮานั้นเอง บ่ลูกบ่เลี้ยงเอาแม่พ่อละ มีบ่น้องอยู่บ้านนี่ละ มีอยู่ที่ลูกตำตัว บ่มี จังใดก็บ่มีคือเอื้อยจักคนอยู่นี่ เอาไปเลี้ยงเอาโลดแม่ผู้ใดก็ได้ แทบเป็นลมกะเต้าลมเมื่อละได้เจอกับตนเองบ่เก่งละบ่เวรกรรมละมาสร้างคำลงไปเลย ย่านหัวปอดไม่ใช่ภาษาเวรกรรมซื่อๆนะแม่เนาะ ปิ้งไว้คือปลาทูตัวนี้ ผิดตนใดมาสิงสู่ละผิดทั้งปวงหวยความผิดผู้ตาเหลือข้าก่อมาสิงเขาดอกแก้ใจ สาวแม่ก็เลี้ยงลูกว่าเป็นธรรม ฮักตายกับลูกเจ้าหลาย อีใหญ่สุดห้างหัวปอดมัน แม่คนเดียวเลี้ยงบ่ได้ เป็นตาหน่าย เอาผ้าลูก ลูกเกือบลูก เพิ่นเลี้ยงมา บ่บุญจะให้มองต่ำ สั่งมาทำลงไปได้ใจจังเลย มาเลิกบอกคุณเขา ข้านำนมนั่นดอกเด้อ พี่นางเอ้ย โอ้ย โอ้ย ยามเอ้ย เอี้ยเลี้ยงแม่มา พาแม่เฒ่ากะหลายป้าลากว่าปีแล้ว มันกะแม่นอยู่ดอก เฮือนซานบ้านซองไฮ่นาสาทาง อีแม่กะโอนกรรมสิทธิ์ให้เอี้ยเบิดแล้ว ครองไว้เบิดแล้ว มูลมังสังขยาตกะได้ ในมรดกตกทอดมันกะว่าผู้ใดเลี้ยงพ่อเลี้ยงแม่นั่นน่ะ ต้องได้มูลได้มัง กะแม่นความจริงอยู่ แต่ว่าตอนนี้เอื้อยเกิดกินแหนงแข้งใจกับอีแม่ บ่มักแม่เลย ซังแม่ บอกง่ายซะ ซัง ปากไปแปลว่าพื้นตะลูกตะเต้า ซัง ตื่นเช้ากะเว้า ตกแลงกะเว้า จักแม่นว่าหัวปอดแหบ มันยังว่าโพดว่าโพดว่าพื้นลูกพื้นเต้า ค่ำกะเว้า แลงกะเว้า ตักน้ำซ่ากะเว้า ป่นปลาให้มันสแตกเข้มๆ มันกะเว้า ห้าขวบมัน ลูกเอ้ย ไม่หยัง อ้าว มันก็เป็นเรื่องปกติตัว เจ้าได้ฟังแล้วเป็นจั่งใด พะยอม คือจั่งแม่ว่าบ่ ก็เป็นคือคำเจ้าเว้านั่นล่ะแม่เอ้ย ข้อยก็บ่คิดว่าเขาสิเป็นฮ้ายปานนี้ เดี๋ยวนี้มันบ่แม่นใจดีใจงามแล้วล่ะ ก็เดี๋ยวว่าเจ้าตัวเป็นผู้เลี้ยงมาพาใหญ่อีแม่ เจ้าก็จะแม่นโพดจะแม่นโพ แม่เบิ่งคนผิดแล้วล่ะเอ้ย โอ้ย ตั้งแต่นอนยังบ่แลงว่าซั่น เนี่ยเพื่อนละเมิดกัน ไอ้หำ ไอ้หำอยู่หั่น จะไปหำใดบุญ เจ้าบ่เกรงเวรกรรมต้องสนองไล่ตามหลัง หือแม่นซังโตมารดาจึงได้จาบ่ตองบาง พยากรรมสินำหมาง เจ้าสิพังเจ้าสิมุน หาลุยบุญลุยคุณ ผู้เลี้ยงมาดอกจั่งซี้ บ่กลัวตี้บาปไล่ทันพี่เอ้ย ยอมเอ้ย ซ่านว่าบาปว่ากรรมบ่ได้ขี่ช้างสูบยา บ่ได้บินมาคือจรวด เอี้ยก็บ่ย้านดอก เพราะว่าเอี้ยก็เฮ็ดบุญเฮ็ดคุณกับอีแม่ก็มาหลายเติบแล้ว แล้วมันสิเป็นหยังก็ปล่อยมันเป็นไปโลด ยอมเอ้ย เฮาก็มาแล้วก็ซังอีแม่ คันบ่ย้านบาปกรรมอีหลีก็ย้านคนเว้าคนว่าแหน่ เป็นหยัง พี่น้องร่วมบ้านร่วมเมืองก็ได้ ย้านคนเว้าเพิ่นใหญ่ แม่น ปล่อยมันเว้าโลด บ่ได้นึ่งข้าวนำมันดอก อ้าว มันจะเว้าให้เฮามันก็เว้าซะ พี่เอ้ย กรรมเวรก็บ่ย้าน คนเว้าพื้นก็บ่ย้านดอกว่าติ เขาว่าจั่งซี้ตัวยอม กัมมุนา วัตติ โลโก ใครปลูกบักโมคนนั้นได้กิน เอาห่ามึงเอ้ย ก็เว้าไปทั่วทีปทั่วแดนเนาะ ผู้ใดปลูกก็ได้กินนั่นตัวเนาะ แม่นหยัง ไฮ่นาฝาทางเจ้าเป็นคนเอาเบิดบ่แม่นติ หน้ามุ่นพ่อหน้ามุ่นแม่ก็ได้ ยอมเอ้ย ไฮ่นาสาทาง เฮือนซานบ้านซอง ที่ไฮ่ที่นาที่ดินเฮือนก็แม่นเอี้ยนี่ละเอานำลาวมานั่น มันสมควรอยู่บ่ เจ้าเฮ็ดจั่งซี้ มันสมควรสิเป็นผู้สืบทอดมรดกพ่อแม่อยู่ติ โอ้ย ยอมเอ้ย เว้านี่ถิ่มนี่ซะเนาะ เอี้ยเลี้ยงลาวมานี่ก็เกิดกินแหนงแข้งใจทุกเทื่อ สุเทื่อ สิพาผัวเข้าเฮือนเข้าซานแต่ละเทื่อก็เกรงแต่ตั้งแต่แม่ เอี้ยก็เลยว่ามันพ่อมาพาคนแล้ว คันแม่นว่าอีแม่อยู่เฮือนต่อไปนี่ เอี้ยบ่ได้ผัวนำหมู่แน่นอน บ่ได้ผัวจั่งใด เจ้าคือได้ลูกสามสี่คน คือนอนกกผัวอยู่ โอ้ย มันได้น้อยโพดก็หั่น อย่าได้จักโลน เอ้ย เจ้าคือบ่ฮ้ายเป็นแม่ฮ้ายน้องแน่ติ ก็ฮ้ายอยู่นี่ ฮ้องว่าจั่งใด ฮ้ายจั่งใดนั่น มันบ่ได้ฮ้าย มันเว้าม่วนโพดตัวนั้นติ ก็ว่าจั่งซี้แน่เนาะ ห่าคน มันก็ ไปซะไหน เว้าจั่งซี้แน่แม่เนาะ กูก็ตื่นหมด ห่ามึงเอ้ย กูเลยสิได้เป็นตัวโกงอีก เฮ้ย เฮ็ดนี่ ก็ว่าจั่งซี้แน่แม่เนาะ บ่แล้วเจ้าคือเก่าละล่ะเอ้ย พี่อย่าฮ้ายแม่จั่งซั่นเถาะ เจ้าบ่ย้านบาปย้านเวรติพี่ สร้างบ่บาปบ่กรรม บ่ขี้สร้างทุกอย่าง เป็นมากคือจรวด โอ้ย ก็ฮ้ายจั่งซี้ละ ห่าหัวมึง เห็นบ่ เด็กน้อยแฝดนี่มัน แม่ ไปทะเล เขาไล่ ตัวไปโดนแทง แม่ เกลียดกันมากเธอแม่ทั้งลูก แม่ 7 ปีแล้ว เทศน์เรื่องนี้แม่ หวานมันขึ้นแล้วล่ะบัดนี้ มื้อนี้สงสัยเขาฉีดยาให้มันแม่ มันพ่อยา เทศน์จั่งซี้ ไปลูกไป เทศน์จั่งซี้สู่งานเนี่ย ห่าคนด้วย อย่าให้บอกดูหลาย โอ้ย ก็ยังว่าผีเข้ากับผีออกเนาะ น้องเว้าดีๆ เลยก็ไห้เซ็งๆๆๆๆ คือหมาแม่ลูกอ่อน ไว้ เห็นบ่หมาตัวดำๆ มันฟัง ไปขนาดนี้ก็เขาไห้แล้วก็ได้ เห็นแม่หมอไม่ออกว่าน่ะ พระคณะนี้มาเทศน์โดนตายแม่มันแท้พะนะ บักคณะอื่นเขาเทศน์ชั่วโมง ชั่วโมงในเขาลงแล้วพะนะ คณะนี้เทศน์ 3 ชั่วโมงแล้วยังบ่ลงอยู่ กูหนีแม่มันดอก คณะไม่ออกว่าน่ะ ไปเด้อ สิไปไสก็ไปเด้อ บ่คือแล้วเด้อ ว่าที่นี่แม่ยัง ฟ้าโรงเรียนนี้เด้อ ไปแม่เขาไล่แล้วแม่ นี่ล่ะแค่ตลกบ่ นายตอนนี้ ลาผู้ฟังเอ้ย พุทธองค์ทรงบอกไว้ ให้ฮู้เฮียนฟังกบไป อธิบายแก่ความฝัน แก่พญาพระเสนเจ้า อย่ามาโจมคือถ้ำอยู่นี่เด้อ ลูกของเฮาดอกไปนา คู่มาลาพวกน้อยนุ่ง คู่มาลีผู้อ่อนแต้มสิตีข้าพ่อแม่ตูน สิไปก็ไป อย่ามาบ่มเบิ่มเบิ่ม เขาสิหายหยุดจนเจอ โอ้ บ่ให้จังได๋ ถ้าตายแล้วลูกสาวหลานั่น บ่มีวันสิกว่ากัน บักข่อยผู้เรียกพ่อที่สิเบิ่งมัน ละคำทำนายพุทธองค์สั่งมาเลย ใส่ฉันใด ละมีแต่ฟูมดอกไฟให้น้ำตาไหล ให้กระชัก มาแม่ อย่าไปฮ้องไปไห้อยู่หั่นแม่ มา ว่าสิเปลี่ยนเพลงเปลี่ยนที่แรกก่อนนี่ มา มา ผ่านเช็ดฉากถู ลูกเลี้ยงแม่พอสำพัง หวังได้เงินบาทมอดเพียงได้ฟังแล้วแห่งความเหงา ผู้ฟังเอ้ย ละในตอนนี้เศร้ามาคือบ่ดันเบาเป็นสัน อย่ามาให้อีอ้อยว่าได้ยินอยู่นี่เด้อ ฟ้าวลงเฮียนหนีกลับไปเด้อ ไปเด้อ ญาติพี่น้องจะมีใส่ฟ้าวลงเฮียนหนีเด้อ กำอย่างเดียวสาตอนจีจังได้ถูกพอรับกำนะทำอีหยังเด่นโอจังสิหนีลงไปพูน หยิบมาแม่ เขาบ่เลี้ยงกะซ่างเขา ตัวแม่ก็สิ ไปเด้อ ไปเด้อ บ่ให้คนพ่ออย่าของละ ขึ้นบทเองให้มันสวงนะ คันบ่ห่วงลูกเต้า สิตายทิ่มใส่ใบสามแม่ใหญ่ ตายโลด ตายโลดหั่น ตายแล้วก็จบดอก บ้านเมืองลูกนั้นเด้อ ให้คักๆ มันเป็นฝาแฝดกันพ่อบอกกันนะ เหงาหัวใจเด้ตัวคอย เป็นกำพร้อยลูกบ่ลาม พญาเอ้ย พญากำเป้ามาดึงหัวข่อยแน่นะ เอาตุนข้าไปแน่ที และถือลูกสาวมันบวบเบี้ย แม่ เฮ้ย ข่อยบอกว่าเปล่ามา เจ้าสิไปหาหมอนนำเขาเฮ็ดหยังได้ไหม แล้วถือลูกสาวมันบวบเบี้ย ให้ทนทุกข์ทรมาน ให้คักๆ อย่าสูได้หนี แม่นลูกไผเป็นคือลูกข้อย อดพ่อตอย บอกข้อยแหน่ บอกข้อยแหน่ มันบ่มีดอกลูกซั่วๆ แบบลูกเจ้านี่ นั่งแม่ผู้มือผู้มือสักทีสักทีอยู่ บอกแหน่เด้อ วิธีแก้ความกลั้นกลุ้มออกจากใจ แม่นผู้ใดบอกได้ ให้ลองว่าดอกมาดู ข้อยอดสูจนพอแฮง แฮงอยู่ไป เป็นตาย โอ้โหเว้ย ทุกข์ย้อนเป็นแม่หม้ายผัวตาย ยังบ่ส่วง ทุกข์ย้อนลูกบ่เป็นห่วง ดวงฤทัยมันปวดเอา จึงเหงาเศร้าดอกจอยผอม กำเวรเอ้ย ไปใส่เด้ คือจั่งบ่อ้อมป้อมเขา ป้อมใส่ให้มวยมอน มอดมาเลย คือตัวฉันจั่งได้จากดอก ให้คักๆ ให้เลย พอใจน่ะ ให้ละเฝ้าหนี มาแม่มา อย่าสิไปไห้อยู่หั่นแม่ คันแม่นเป็นไปได้ อยากตายซะให้มันจบ สร้างหยังเด้ จั่งพานพบลูกบ่ดี เอาเหลืออาย เลี้ยงดีปานใดก็ว่าบ่ดี มาแม่มา บาปข้อยหลายหรือบุญน้อย จึงต้องพลอยให้ลูกยาม พญาเอ้ย พญากรรม สร้างหยังน้อชาติก่อน กี่ให้แทนที่ผู้แต่งตื่น แม่ ก็เบิ่งแม่ใหญ่นั่นไห้คักไห้แน่ เพิ่งตั้งแต่น้องแรกเริ่ม จนกระทั่ง เบอีกแล้ว เบอีกแล้ว แม่เอ้ย อย่าหลอดแต่แม่ออกไห้ไหลแม่ จนกระทั่งถึงตอนปลาย จนจะว่า ลูบเอาหลังลาวแน่ แม่ใหญ่น่ะ ลาวไห้สะอึกสะอึกเลย บ่สร้างสาดอกเอ้ยได้ โอ้โห เกิดมาลงมาหน้าแล้วเจ้า เป็นลูกผู้ใด แฮงอยู่ไปแฮงเอามา ก็บ่ต้องอยู่ ไป เลิกเรียนหนีไป อย่ามาอยู่ แฮงอยู่ไปแฮงเอาใหม่ ในหัวใจอ่อน บ่เอาก็ได้ จบเรื่องแล้วล่ะ ไป ไปห้องนี้ เปลี่ยนให้เฒ่ายอดชาย เฒ่าหุกขี้เอ้ย เฮ็ดจั่งใดแล้วล่ะหือ จั่งสิปลดปล่อยได้ ให้บอกบ้างแน่ผู้ฟัง เดี๋ยวนี้จุกดอกจังเบิ่ง ได้แน่นทาง ใส่คักๆ เบะใส่คักๆ เจ้าเนี่ย เบะคักๆ เบะอีก อย่าให้แม่ โอ้ ชั่วก็สร้างหัวปอดบ่ดอกแม่ สร้างหยังเด้ จั่งพันพบ จั่งได้เป็นดอกเอ้ย แม่ใหญ่นั่นเป็นหยังลาวคือไห้ครับ อีแม่ลูกลาวเป็นนี่คือลูกเจ้าจริง มามามา รถมาแล้ว โอ้ย แม่กูไห้กับรถมารับเอา รถมารับเลย พ่อไปทำไมล่ะ รถมารับแล้วแม่ รถมารับ มันคือแล่นไก่ มันเนี่ยบ่เห็นเจ้าเนาะ เจ้าอยู่ในผงพอดีแม่ มันเล่นไก่ แม่ลูกไผเป็นคือลูกคอย อดบ่ตอย บอกข่อยแน่ บอกข่อยแน่ ขอถามแน่โยม พ่อแม่บ้าน อีหลีข่อยนี่แม่นมีบ่พ่อแม่ แม่ เจ้าถามโยมแม่ นั่น เบิ่งลาวไห้คักๆ นั่น แม่ลูกลาวเป็นคือลูกเจ้า ที่แม่ลาวคือไห้อยู่ซื่อๆ ไปทางใดล่ะพี่น้อง พวกฉันเที่ยวเดินเอาขอบ่สงสารเด้เนาะ ยังได้ออกปากขอบ่อายสา แม่ใหญ่ไหม แม่ใหญ่ดำ เบิดละติเจ้าคือนั่งไห้อยู่หั่น มาทำไม ละเมอทำทานสตินา เฮาโอชาวดอกล้อมนามาพากันทานและเป็นอย่างผู้ละบาทละเบีย โอ้ ได้ซื้อยาพารา มา ซื้อยาพารา กาบ่ทน มาแม่ใหญ่ดำ แม่ใหญ่เต็มดวงบ่มาอีก เบิดแล้วติ เพื่อข้าจังนั้นมันนั่นบ่ฮู้ ได้ลบหลู่คนอันใด บ่ได้ลบหลู่ดอกข้อย เจ้าว่าสร้างแม่ สร้างหยังเบิ่ง จังพันพบแทบสลบคนเด้ ลูกบ่ดี ลูกงูขี้ ลูกงูดำ ลูกขี้กาเกิดทุกคน อย่าว่าจังซั่นเด้อ เว้าดีๆ เด้อ เฮ้ย แม่ ปากเพิ่นน่ะ เจ้าเฮ็ดปากคือจังอันหูดากไก่งวงยามขี้บ่สุดแท้อีแม่ เป็นตาขี้เดียดให้ โพดโพแล้ว บัดนั้นแม่ใหญ่ดำมึงก็แม่ใหญ่เต็มดวง แม่ใหญ่ ไปละนะ แม่ใหญ่ไปยังไงน้ำจอย ไปละนางไป ได้เงินคนแล้วก็ไปซะปะ โอ้ย เฒ่าห่านี่ก็ให้มันจบเลี้ยงจักอีกจักสองวักแน่เนาะ มันเย่แล้วล่ะ บ่ไหวแล้ว มือไม่ได้เฮ็ดบ่ได้สองงาน แม่ นี่แม่ นั่น แม่ใหญ่ดำกำอยู่นะ บ่ทันได้มาอยู่ ให้ลาวมาซะแม่ จำปอดแม่มันจำปอด เจ้าอยากได้เงินคนละเมีย พอละจิแม่ พอแล้ว เพิ่นจ้างเจ้ามาให้เด้อล่ะแม่ มันให้สมพรแล้วล่ะ 24,000 เนี่ย ไป ให้แล้วก็หนี อย่ามาอยู่ ไปแม่ เขาบ่เลี้ยง อย่ามาฮ้องมาให้ข้อยเห็นอย่างนี้เด้อ ต้องให้จนตด ข้อยบอกแล้วอย่าให้หลาย กันหลายมันก็ลมออกดากซั่นตั๊ว โพดโพดเว้ย เขาเรียกว่าผายปอด มาปอดผายอย่างนั้นก้นกันนี่ โอ้ ไป พากันหอบกันหนีไปทั้งแม่ทั้งลูกนั่น พี่น้องเอ้ย แจ้งพระเขา เป็นจังใดผู้ฟังเจ้า หนักหรือเบาหมู่เจ้าว่า เคยเห็นบ่พวกแม่ป้าบุตรตาหล่าได้เปเพ แม่ใหญ่ทองมา เลี้ยงลูกมา 11 คน ผู้หวังฝากผีฝากไข่แม่นนางสมใจผู้อยู่นำ โอนไฮ่นาฝาถาง โอนเฮือนซานบ้านซ่องให้เบิด บัดเขาได้แล้วเขาฮอดบ่สนใจสิเลี้ยงเกียเผียมาม คำกะว่าซังแม่ สองคำกะว่าซังแม่ เฮ็ดหน่อยๆ กะว่าแม่ผี ผีคิงซื่อๆ กะผิดเด้อนี่แม่ใหญ่